އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ދެން އަޅުގަނޑު އަނެއް މި ސެޝަންގަ ކުރިއަށް ގެންދާނީ އިއްޔެ އަޅުގަނޑުމެން ސެޝަންގަ ކުރިއަށް ގެންގޮއްސަ ހުރި ހިސާބުން ފެށިގެން. ދެން ކުޑަކޮށް ފެއްޓުމަށް ކުރިން ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ހީވަނީ މުހިއްމު ކަމެއް ކަންނޭނގެ މި ސަމަރީއެއް ތިބޭފުޅުންނަށް މި ހަނދާން އާކޮށްލަ ދެން އަރުވާލުން. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑު އަނެއް ކުރިއަށް ގެންދާނެ ޕްރެޒެންޓޭޝަން. އިއްޔެގެ އަޅުގަނޑުމެން މި މަސައްކަތް ގޮއްސެން ހިސާބު ކުޑަކޮށް ރިވިޝަންއަކާ އެކީގަ. އިނގޭތަ؟ އިއްޔެ އަޅުގަނޑުމެން އަނެއް މި ޑިސްކަސް ކުރީ ރައްޔިތުންނާ އެކީގަ ބައްދަލުވުމެއް ބާއްވައިގެން މި ޕްލޭންގަ މި ބޭނުންވާ ކަންތައްތައް އަޅުގަނޑުމެން ހާސިލް ކުރުމަށް އެ މައުލޫމާތު ހޯދާނީ ކިހިނެއްތޯ. ދެން ހަމަ އެއާ އެކީގަ ސޯޝަލް މީޑިއާގެ ބައެއް ވަސީލަތްތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ކިހިނެއްތޯ ހަމަ މި މައުލޫމާތު ނަގާނީ. ދެން އަޅުގަނޑުމެން ޑިސްކަސް ކުރިން ރައްޔިތުންނާއެކު ބައްދަލުވުމެއް ބާއްވާއިރުގަ ދެން މުހިއްމު ކަންތައްތައް އަޅުގަނޑު ހައިލައިޓް ކޮށްލަން ހަމަ މިއަދު ބޭނުންވަނީ އިއްޔެގެ ބައްދަލުވުމެއް ބާއްވާއިރުގަ މުހިއްމު ކަންތައްތަކެއް އެބަހުއްޓޭ ވިސްނަންވީ ބައެއް ކަންތައްތައް. އެގޮތުން ރައްޔިތުންނަށް ބައިވެރިވެވޭނެ ގަޑިއަކަށް މި ދައުވަތު ދިނުން މުހިއްމޭ. އަދި އެ ދައުވަތު ތަންކޮޅެއް ކުރީބައިގަ ރައްޔިތުންނަށް އިނގޭނެ ގޮތަށް މި އިޝްތިހާރުކޮށް، މި ރައްޔިތުންނަށް އިންވައިޓް ކޮށްގެން އެކަން ކުރުން މުހިއްމު ވާހަކަ އަޅުގަނޑުމެން އަނެއް ދެންނެވި. ދެން ގުރޫޕްތަކުގަ މަސައްކަތް ކުރެވޭ ގޮތަށް އަނެއް ރޭވުންތައް ބެހެއްޓުން، ހޯލު އަތުރާއިރުގަ، ގޮނޑި އަތުރާއިރުގަ އެގޮތަށް އަނެއް މުހިއްމޭ އަސްލު ގުރޫޕްތަކަށް މި މަސައްކަތް ކުރެވޭ ގޮތަށް. ދެން ފޯކަސް ކުރަންވީ ކަންތައްތަކެއް ކަނޑައަޅާފަ ރައްޔިތުންނަށް އިންވައިޓް ކުރުން އެއީ މުހިއްމު ކަމެކޭ. ދެން އެގޮތުން އަޅުގަނޑުމެން ޑިސްކަސް ކުރިން މި ރަށު ކައުންސިލްތަކުގެ މި 10 ދާއިރާއެއް ކަނޑައެޅިފަ، އެ 10 ދާއިރާއެއްގެ ދަށުން ރަށު ކައުންސިލްތަކަށް ޕްލޭން ހެދުމުގެ ފޯކަސް ކުރެވިދާނެ 56 ދާއިރާއެއް އަނެއް އަޅުގަނޑުމެން ޑިސްކަސް ކުރިން. ދެން އަތޮޅު ކައުންސިލްގެ ނުވަ ދާއިރާއެއް އަޅުގަނޑުމެން ޑިސްކަސް ކުރިން. ދެން ރައްޔިތުން ވާހަކަ ދައްކާ މަޝްވަރާ ކުރުމަށް ފުރުސަތު ދިނުމަކީ އެއީ އެންމެ މުހިއްމު ކަންތައް ކަމަށް. ވީހާވެސް މަދުން ކައުންސިލުން ބޭނުންވާ މައުލޫމާތު މި އެ މަޝްވަރާ ބައްދަލު ތެރޭގަ ހިމެނުން، ޕްރެޒެންޓޭޝަންތައް ގިނަ ނުކުރުން، ވީހާވެސް ވަރަކަށް ރައްޔިތުންގެ މަޝްވަރާގެ މަތިން އެކަން ކުރުމަށް ފުރުސަތު ދިނުން. ދެން ފެސިލިޓޭޓް ކުރާނެ ފަރާތެއް ކަނޑައެޅުން. އެއީ ފަހަރެއްގަ ކައުންސިލް މެމްބަރުން ވެސް ބޭނުން ވެދާނެ ފެސިލިޓޭޓަރެއް ގޮތުގަ މި ތިއްބަވަން. ފަހަރެއްގަ ބޭފުޅުން ބޭނުން ވެދާނެ ގުރޫޕްތަކުގެ ތެރޭގަ އާންމު ބައިވެރިން ގޮތުގަ ބައިވެރިވާން. ފެސިލިޓޭޓް ކުރާ ފަރާތްތައް ފެސިލިޓޭޓް ކުރައްވާނެ ވަކި ގޮތަކަށް ކަންތައްތައް ޑިކްޓޭޓެއް ނުކުރައްވާނެ އެބޭފުޅުން. ޚިޔާލު ދީ އެކަހަލަ ކަންތައްތަކެއް ނުކުރައްވާނެ. ދެން ލިޔާނެ ހާއްސަ ފަރާތެއް ކޮންމެ ގުރޫޕަކުން ވެސް ހަމަޖައްސާ މުހިއްމު ވާހަކަ އަޅުގަނޑުމެން އަނެއް ޑިސްކަސް ކުރިން. ދެން އެއްތަނެއްގަ ތިބެން ނުޖެހޭ ގޮތަށް މި މުޅި ދުވަހުގަ މަސައްކަތް، އަޅުގަނޑުމެން މި ވިޝަނިން ވޯކްޝޮޕް ކުރިއަށް ގެންދާތީ އެއްތަނެއްގަ ތިބެން ނުޖެހޭ ގޮތަށް މަސައްކަތް އަތުރާލުން ވެސް މުހިއްމު ވާހަކަ އަޅުގަނޑުމެން ދެންނެވި. ދެން ދާއިރާތައް ކަނޑައެޅުމުގަ ރަށާ ސިޓީ ކައުންސިލްގަ ބެލިދާނެ ދާއިރާތައް އަޅުގަނޑުމެން މި 10 ދާއިރާއެއް ފާހަގަކޮށްލިން. އެއީ އެސްޑީޖީސްގެ ގޯލްސްތަކަށާ މިހާރު ސަރުކާރުގެ ޕްލޭންގަ، ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނަށް ބަލާ އަޅުގަނޑުމެން އަނެއް އެކުލަވާލާފަ ހުރި ދާއިރާތައް. މީގެ ކޮންމެ ދާއިރާއަކުން ކައުންސިލަށް މެންޑޭޓް ކުރާ ކައުންސިލުން ކުރެވިދާނެ ކަންތައްތައް ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަންތައްތަކާ ގާނޫނުގަ ސީދާ ކަނޑައެޅިގެން ކައުންސިލުން ކުރަންޖެހޭ އަނެއް ކަންތައްތައް އަޅުގަނޑުމެން ހިމަނާފަ އެ ދާއިރާތަކަށް، އެ ސަބް ކެޓަގަރީސްތަކަށް ޕްލޭން އެކުލަވާލުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވިދާނެ ވާހަކަ އަޅުގަނޑުމެން އިއްޔެ ދަންނަވާލި. އެގޮތުން ފުރަތަމަ ދާއިރާ ގޮތުގަ ކަނޑައަޅާ މިއޮތީ އަސާސީ ހިދުމަތްތަކާ ރަށްވެހި ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ ދާއިރާގަ 10 ކަމެއް ވާނެ ކަމަށް، އިޖުތިމާއީ ގޮތުން ދުޅަހެޔޮ މުޖުތަމައެއް ބިނާކުރުމަށް އަށް ކަމެއް، ދެން މިހެން ގޮސް މި ދާއިރާތަކުގެ އަނެއް އެކި ކަންތައްތައް ހިމެނިފަ، އެ ކަންތައްތައް އަޅުގަނޑުމެން ޑިސްކަސް ކުރި. ދެން އަތޮޅު ކައުންސިލްގެ ދާއިރާތައް އަޅުގަނޑުމެން ކަނޑައެޅުމުގަ ބޮޑަށް ބަލާފަ ހުންނާނީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން ވެސް ގެންގުޅޭ ސްޓްރެޓެޖިކް އެއިމްތަކަށް ކަމަށް އަޅުގަނޑުމެން ދެންނެވި. އެއީ އަނެއް މި ހަމަ އަތޮޅު ކައުންސިލަކީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ ގޮތަށް އަތޮޅުތަކުގަ މަސައްކަތް ކުރާ ފަރާތްކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭތީ އެގޮތަށް ބޮޑަށް ވިސްނުން ބަހައްޓައިގެން ހުންނާނީ އަތޮޅު ކައުންސިލްގެ ދާއިރާތައް ކަނޑައެޅިފަ. ދެން އަތޮޅު ކައުންސިލްގެ ސަބް ދާއިރާތަކެއް ނުހުންނާނެ. މީގެ ކޮންމެ ދާއިރާއަކަށް އެބޭފުޅުންގެ އަނެއް މެންޑޭޓްގަ ހުރި ކަންތައްތައް ފޯލް ކުރެވި، އަނެއް މި ގެނެވި އެބޭފުޅުންނަށް މި ޕްލޭން އެކުލަވާލެވިދާނެ. ދެން މި ރައްޔިތުން ގްރޫޕްތަކަށް ބަހާލުމުގަ ވިސްނަންވީ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ޑިސްކަސް ކުރިން. އެގޮތުން އަނެއް މި މާ ގިނަ ފަރާތްތައް އެއް ގްރޫޕަކަށް ނުލުން އެއީ އަޅުގަނޑުމެންގެ ސަޖެޝަނެއް. އެއީ މާ ގިނަ މީހުން ވެއްޖިއްޔާމު ތަންކޮޅެއް ގިނަ ޑިސްޓްރެކްޓްވެ، ޕްރޮޑަކްޓިވިޓީ ދަށްވެދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ފެންނާތީ. ދެން މިންތީގެ ހަމަހަމަކަން ގްރޫޕްތަކުގަ ގެނައުން މުހިއްމު. ހަމައެކަނި ފިރިހެން ބޭފުޅުން ހަމައެކަނި އަންހެން ބޭފުޅުންގެ ގްރޫޕްތައް އެކުލަވާލުމުގެ ބަދަލުގަ ދެ މިންތީގެ މީހުން ވެސް އޭގެ ހިމެނޭ ގޮތަށް މި އެކުލަވާލީމަ މި ޚިޔާލުތަކާ، މި އެ ކުރަން އުޅޭ އަޅުގަނޑުމެން އެކަލަ މި ގެންނަން އުޅޭ މި މުހިއްމު މައްސަލަތައް ދެނެގަތުމުގަ ދެ ޖިންސުގެ މި ބައިވެރިން ވެސް ހިމެނިގެން ދާނެ ކޮންމެ ގްރޫޕެއްގެ ވެސް. ދެން ލިޔާނެ މީހަކު އައްޔަން ކުރުމުގެ މުހިއްމުކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ދެންނެވި. ކޮންމެ ގްރޫޕަކަށް ވެސް އެ ގްރޫޕްގެ ފަހަރެއްގަ ރައްޔިތުންގެ ފަރާތުން ބައިވެރިވާ ބޭފުޅުންގެ ތެރޭގަ ފަހަރެއްގަ ނުހުރިދާނެ މި ލިޔާނެ އެހާ ވިލިންލީ އެކަން ކުރައްވާނެ ބޭފުޅެއް. އެހެންވީމަ ހަމަ ކައުންސިލްގެ މެމްބަރެއް، އެހެންނޫނީ ކައުންސިލަރެއް، އެހެންނޫނީ ކައުންސިލްގެ އިދާރާގެ މުވައްޒަފެއް، އެހެންނޫނީ އެހެން އިދާރާއެއްގެ ވެސް މި މުވައްޒަފެއް ދެން ހަމަ ކައުންސިލުން ކަނޑައެޅިދާނެ. ދެން ދާއިރާތައް ގްރޫޕްތަކަށް އަނެއް މި އަނެއް ބަހާލާ އިރުގަ ޝައުގުވެރިކަން ހުރި ދާއިރާގެ، އެމީހަކު ޝައުގުވެރިކަން ހުރި ދާއިރާގަ އަނެއް މި އެ ގްރޫޕެއްގެ މަސައްކަތް ކުރުމުގެ އެ ފުރުސަތު ދިނުން ވެސް މުހިއްމު ވާހަކަ އަޅުގަނޑުމެން ޑިސްކަސް ކޮށްލީ. ދެން ދާއިރާގަ ހުރި މައްސަލަތައް ދެނެގަންނަން ވިޝަނިން ވޯކްޝޮޕެއްގަ އަޅުގަނޑުމެން މި ވަރަށް ބައިވަރު ޓޫލްސްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން މި އިއްޔެ ޑިސްކަސް ކުރީ ޕްރޮބްލަމް ޓްރީ ގޮތުގަ ގެންދިއުން، އެންމެ މީހުން ބައިވެރިވުމާ އެކީގަ ކުރިއަށް ގެންދިއުމަށް މި ޓޫލްއެއްގެ ގޮތުގަ ގިނަ މި ލޯކަލް ގަވަރމަންޓްސްތަކުގަ ބޭނުންކުރަނީ އަދި އެހެން ޑޮނާ އެޖެންސީތަކުގަ ވެސް. އެހެންވެގެން އަޅުގަނޑުމެން މި ޓޫލްސް ބޭނުންކުރީ. ދެން މި ޕްރޮބްލަމް ޓްރީއޭ މި ކިޔަނީ ގަހެއްގެ ސިފައިގަ މި މައްސަލަ މި އެނަލައިޒް ކުރެވިގެން ދާތީ. އެއީ ގަހެއްގެ މި އޮންނަނީ ފުރަތަމަ ބުޑެއް މި އޮންނަނީ. އެއީ މައިގަނޑު މައްސަލަކަމަށް ބަލާފަ ދެން އަނެއް ކޯ ޕްރޮބްލަމްއެއް މި ކިޔަނީ. ދެން އެ މައްސަލަ މެދުވެރިވާން ދިމާވާ ބައިވަރު މި ސަބަބުތަކެއް ހުރޭ. އެ ސަބަބުތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ ދެނެގަންނަ މައްސަލަ ހައްލު ކުރަންޏާ. ދެން އެ މައްސަލާގެ ސަބަބުން ދިމާވާ ކަންތައްތައް ވެސް އެބަހުރި އެ ގަހުގެ މަތިކަމަށް އަޅުގަނޑުމެން ބަލަމާ، އެ މައްސަލާގެ ސަބަބުން ކުރާ އަސަރު ވެސް އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ. ދެން އެގޮތަށް މި ކޮމިއުނިޓީގެ ހުންނަ މައްސަލައެއް، މައިގަނޑު މައްސަލަ އައިޑެންޓިފައި ކޮށްފަ އޭގެ ސަބަބުތަކާ ކުރާ އަސަރުތައް ދެނެގަންނަން ވެގެން އަޅުގަނޑުމެން އެނަލައިޒް ކުރަން ބޭނުންކުރާ ޓޫލްއެއް އެއީ ޕްރޮބްލަމް ޓްރީއަކީ. ޕްރޮބްލަމް ޓްރީއޭ މި ކިޔަނީ އެ މައްސަލަ، އެ މަސައްކަތް މި ކުރެވެނީ ގަހެއްގެ މި ހުންނަ އެ ޝޭޕާ އެއްގޮތަށް އަޅުގަނޑުމެން އެކަން ކުރާތީ، ސިފަޔާ އެއްގޮތަށް އެކަން ކުރާތީ. ދެން މި ޕްރޮބްލަމް ޓްރީ އެނާލިސިސް ހަދާއިރުގަ މި އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި މައިގަނޑު މައްސަލަ އަޅުގަނޑުމެން މި ލިޔެލަނީ ގަނޑުކޮޅެއްގަ. ލިޔެފަ ދެން އަޅުގަނޑުމެން މި އަހަނީ އެ މައިގަނޑު މައްސަލަ ކުރިމަތިވަނީ ކިހިނެއް ވެގެންތޯ؟ ދެން އޭގަ ދިމާވާ އެކި ސަބަބުތައް އަޅުގަނޑުމެން މައްސަލަ ދިމާވާ މެދުވެރިވާ ސަބަބުތައް އަޅުގަނޑުމެން މި ލިޔަނީ މާނެ ގަނޑުކޮޅުތަކެއްގެ. ދެން އޭގެ ތިރިން އަޅުގަނޑުމެން މި ތައްކޮށްލަނީ. ގަހަކަށް ބަލަންޏާ ގަހުގެ މޫ އިނގޭތޯ؟ ދެން މި އަޅުގަނޑުމެން އަނެއް އެގްޒާމްޕަލްތަކަކަށް މަސައްކަތް ކުރިން. އެގޮތުން އަނެއް ފުރަތަމަ އަޅުގަނޑުމެން މި ނެގީ އެންމެ ފުރަތަމަ އަސާސީ ހިދުމަތް، ރަށްވެހި ހިދުމަތް ފޯރުކޮށްދިނުމުގެ މި ދަށުން ހުރި ކަންތައް އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ނެގީ. ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭނެ އިންތިޒާމް ގާއިމްކުރުން. ދެން ރައްޔިތުންނަށް ސާފު ބޯފެން ގާއިމްކޮށްދިން އިންތިޒާމް މިސާލަކަށް މި ގްރޫޕެއްގެ މަސައްކަތް ކުރާއިރުގަ އަޅުގަނޑުމެން ބްރައުން ޕޭޕާ ބޭނުން ކޮށްގެން، މި ފާރުގަ އެ އެއްޗިހިތައް ތައްކޮށްގެން މަސައްކަތް ކުރެވިދާނެ ގޮތް އަޅުގަނޑުމެން އިއްޔެ ޑިސްކަސް ކުރި. އެގޮތުން މައިގަނޑު މައްސަލަ ފުރަތަމަ ގަނޑުކޮޅެއްގަ ލިޔެފަ، އެ މައިގަނޑު މައްސަލަ ދިމާވަނީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން ސުވާލުކޮށްގެން، މައިގަނޑު މައްސަލަ ކުރިމަތިވާން ދިމާވާ ސަބަބުތައް ދެނެގަނެ، އެ ސަބަބުތައް ގަނޑުކޮޅުތަކެއްގެ ލިޔެ އޭގެ ތިރީގަ ތައްކުރެވިދާނެ. ތައްކޮށްގެން ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެން އަނެއް އިއްޔެ މަޝްވަރާ ކުރީ. ދެން މިގޮތަށް އަނެއް މި އެއީ އެއް ދާއިރާ އެއް ގްރޫޕެއްގެ މިސާލަކަށް އަޅުގަނޑުމެން ދާއިރާތަކަށް ގްރޫޕް ބަހަންޏާމު އެއް ގްރޫޕަށް ފަހަރެއްގަ ލިބިދާނެ މި ހުރިހާ ދާއިރާއެއް. އެހެންވީމަ އެ ގްރޫޕް މަސައްކަތް ކުރާނީ ފަހަރަކު މީގެ ސަބް ކެޓަގަރީއަކަށް އަނެއް މި މަސައްކަތް ކުރަން އަނެއް ކުރާނީ. ދެން ހުރި ގްރޫޕުން އެހެން ދާއިރާއެއްގަ މަސައްކަތް ކުރާނީ. މިސާލަކަށް ފުރަތަމަ ގްރޫޕުން އެންމެ ފުރަތަމަ ރަށުން ސާފު ބޯފެން ފޯރުކޮށްދޭން އިންތިޒާމް ގާއިމް ކުރުން، މި މަސައްކަތްކޮށްފަ ދެން ނަރުދަމާގެ ކަން އަނެއް ކޮށްފަ ދެން ހަމަ ފަހަރަކު ކަމެއް މީގެ ޕްރޮބްލަމް ޓްރީ މި ހެދުމުގެ މަސައްކަތް އަނެއް ކުރިޔަށް ގެންދެވޭ. އެގޮތަށް މި ހުރިހާ ދާއިރާއެއްގަ އަނެއް މަސައްކަތް ހުރިހާ ގްރޫޕްތަކުން އެކުލަވާލުން، އެއީ އަނެއް ފުރަތަމަ މަރުހަލާ އެ ނިމިގެން ދިޔައީ. ދެން ހަމަ އެ ފުރަތަމަ މަރުހަލާ ނިމިގެން ދިޔައިމަ އެ ކުރި މަސައްކަތް އަޅުގަނޑުމެންނަށް މުޅި ހުރިހާ ރައްޔިތުންގެ އަނެއް ގްރޫޕްތަކަށް، ދެން ބާކީ ހުރި ގްރޫޕްތަކަށް ޕްރެޒެންޓްކޮށް އޭގެ ފީޑްބެކް އަޅުގަނޑުމެންނަށް މި ހޯދިދާނެ. ދެން ދެވަނައިން އަޅުގަނޑުމެން ޑިސްކަސް ކުރީ ނީޑް އެސެސްމެންޓެއް، ރައްޔިތުންގެ ބޭނުންތައް ދެނެގަންނާނީ ކިހިނެއްތޯ. އެ ރައްޔިތުން ނީޑްސް އެސެސްމެންޓް ހަދަން އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެ އަޅުގަނޑުމެން ކުރީގަ އެކުލަވާލި އަނެއް ޕްރޮބްލަމް ޓްރީސްތައް. މިހާރު 10 ދާއިރާއަކަށް 58 ޕްރޮބްލަމް އެނާލިސިސް ހެދިފަ ވާނެ އެގޮތަށް މަސައްކަތް ކުރީމަ. ދެން ހަމަ މި އަޅުގަނޑުމެން މި ދައްކާލި ފޯމެޓެއް ވެސް އެގޮތަށް ނީޑް އެސެސްމެންޓް ހަދަން ތިބޭފުޅުންނަށް ބޭނުން ކުރެވިދާނެ ފޯމެޓެއް. އެ ފޯމެޓްގަ އަޅުގަނޑުމެން މި ހައިލައިޓް ކޮށްފަ މުހިއްމު ކަންތައްތަކެއް ގޮތުގަ މި ދާއިރާގެ ތަފްސީލާ މައްސަލަތަކާ މިހާރުގެ ހާލަތާ ރައްޔިތުން ބޭނުންވާ ގޮތްތައް އައިޑެންޓިފައި ކުރަން ފޯމެޓެއް އެކުލަވާލި. ދެން އެވެސް ކުރިޔަށް ގެންދެވިދާނެ ހަމަ ބްރައުން ޕޭޕާގަ ފާރުގަ ތަތްކޮށްގެން އަޅުގަނޑުމެން އެކަލަ ގްރޫޕްތަކުގަ މަސައްކަތްކުރި ޕްރޮބްލަމް ޓްރީސް ބޭނުންކޮށްގެން. އެ ޕްރޮބްލަމް ޓްރީގެ އެންމެ ފުރަތަމަ މިއޮންނަނީ މި އެ މައްސަލާގެ ތަފްސީލް، އެހެންނޫނީ ދާއިރާގެ އެ ސަބް ކެޓަގަރީގެ އެ ތަފްސީލް މިއޮންނަނީ. ދެން މިއިންނަނީ އެ ކުރިމަތިވާން ދިމާވާ އަނެއް އެ މައްސަލަތައް، ސަބަބުތައް. އެހެންވެ ސަބަބުތައް އަޅުގަނޑުމެން ދެން ހުރި އަނެއް ކޮލަމްގަ އަޅުގަނޑުމެންނަށް ތަތްކޮށްލެވިދާނެ. ދެން އަޅުގަނޑުމެން މި ބަލަނީ މި މައްސަލާގެ މިހާރުގެ ހާލަތަކީ ކޮބާކަން އަނެއް މި ސްޓެޓިސްޓިކްސް ބޭނުންކޮށްގެން. ދެން އަޅުގަނޑުމެން އަނެއް އިއްޔެ ހަމަ ކުރިޔަށް ގެންދެވުނު ސްޓެޓިސްޓިކްސް ބޭނުން ކުރާނެ ގޮތުގެ މި އޭގެ މުހިއްމުކަމާ އެ ޕްލޭނަށް ބޭނުން ކުރެވިދާނެ މި ގޮތްތައް. ދެން ހަމަ ރަށުގެ މިސާލަކަށް އަޅުގަނޑުމެން މިސާލެއް ގޮތުގަ ވާހަކަ ދެއްކި ރަށުގެ ވާރޭފެން ރައްކާ ކުރާން ރައްޔިތުންގެ ތާނގީތައް ނެތުމޭ. އެހެން އެ މައްސަލަ މިހާރުގެ އޮތް ހާލަތަކީ ކޮބާތޯ އަޅުގަނޑުމެން މި ބަލާލެވިދާނެ އަނެއް ތަފާސް ހިސާބުތަކުގެ އަލީގަ. މިސާލަކަށް އަޅުގަނޑު ބަލަންޏާ އަޅުގަނޑުމެން ބޭނުންވާނެ މިހާރު ހުރި ތާނގީތަކުގެ އަދަދު، އެ އެޅެނީ ކިހާ ވަރަކަށް އަނެއް ފެންކަން، މިހާރުގެ ހާލަތަކީ ކޮބާކަން، ރަށުގެ އާބާދީއަކީ ކޮބާކަން، ރަށުގެ އާބާދީ ކުރިޔަށް އޮތް 5 އަހަރު ތެރޭގަ މި އިތުރުވާނީ ކިހާ ވަރަކަށްކަން، އެހެންނޫނީ 10 އަހަރު ތެރޭގަ އިތުރުވާނީ ކިހާ ވަރަކަށްކަން، މީހަކު އާންމުގޮތެއްގަ ދުވާލަކަށް ބޭނުންކުރަނީ ކިހާ ފެނެއްކަން، މި ހުރިހާ މައުލޫމާތެއް އެނގިގެން އަޅުގަނޑުމެންނަށް އެނގޭނީ، އަނެއް ރައްޔިތުންނަށް އެނގޭނީ ދެން ކުރަންވީ ކަންތައްތައް ބޭނުންވާ ވަރު. އެހެންވީމަ މިގޮތަށް އަޅުގަނޑުމެންނަށް ސްޓެޓިސްޓިކްސް އަނެއް ކަލްކުލޭޓް އަނެއް މި ބަލާލެވިދާނެ، ސްޓެޓިސްޓިކްސް ހޯދާލެވިދާނެ. ދެން ނެތް ކަންތައްތައް އަޅުގަނޑުމެންނަށް ސަރވޭ ކޮށްގެން ވެސް ހޯދިދާނެ. މިހާރުގެ ހާލަތު ދެނެގަންނަން ބޭނުންވަނީ ކޮންކަހަލަ ކަންތައްތަކެއް. ދެން ދެވަނަ އެގްޒާމްޕަލްއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ޑިސްކަސް ކުރީ ވާރޭ މޫސުމުގެ އަމިއްލަ ގޭގޭ ފެން ރައްކާ ކުރުން މަދުވުން. މިކަމުގެ މި މައްސަލާގަ އަޅުގަނޑުމެން މިހާރުގެ ހާލަތު ދެނެގަންނާނީ ކިހިނެއްތޯ ބައެއް މައުލޫމާތުތައް އަޅުގަނޑުމެން ހައިލައިޓް ކުރީ. އެ ގޭބިސީތަކުގެ އަދަދު ބޭނުންވާނެ. މިސާލަކަށް ފެން ނަގާ ރައްކާކުރާ ގޭބިސީތަކުގެ އަދަދު ބޭނުންވާނެ، ރައްކާކުރެވޭ ފެނުގެ މިންވަރު ބޭނުންވާނެ، މީހަކަށް ބޮލަކަށް ޖެހެނީ ކިހާ ވަރެއްކަން، ބޭނުންވަނީ ކިހާ ވަރެއްކަން. މި މައުލޫމާތަކީ އެއީ މުހިއްމު މައުލޫމާތަކެއް މުސްތަގުބަލަށް ކަންތައްތަކެއް ކުރަން. ދެން އަޅުގަނޑުމެން ޑިސްކަސް ކުރީ އަނެއް ތަންކޮޅެއް އަނެއް ސަރުކާރުން ސީދާ ކުރާ މި ކަންތައްތައް، އެ ކަންތައްތައް ޕްލޭނުގަ އަޅުގަނޑުމެން ހިމަނާނީ އެހެން ގޮތަކަށޭ. ސަރުކާރާ ލޮބީކޮށްގެން އެ ކަންތައްތައް ކުރާ ގޮތަށް ސީދާ ކައުންސިލުން އެކަން ކުރާ ގޮތަށް ހިމެނީ ވާގޮތަކީ، ކައުންސިލުގެ މެންޑޭޓްގަ ކައުންސިލުގެ ބަޖެޓު ނެތް، ކައުންސިލުން ކުރަން ލާޒިމް ނުކުރާ ކަމެއް، އަނެއް ޕްލޭން ކޮށްގެން މަސައްކަތް ކޮށްގެން އެކަން ނުވެ، ރައްޔިތުންނަށް އެކަން ހާސިލް ނުވެދާނެ. އެހެންވީމަ އެންމެ ކުރީއްސުރެ ފަށައިގެން ވެސް ސަރުކާރުން ކުރަން ޖެހޭ ކަމެއް ވެއްޖެއްޔާ، ސަރުކާރުން ކުރަން ޖެހޭ ކަމެއްކަން އައިޑެންޓިފައި ކޮށްފަ، އެ ލޮބީ އަނެއް ކުރިޔަށް ގެންދިއުން އަޅުގަނޑުމެން އަނެއް މި ރެކޮމެންޑް ކުރާ ގޮތަކީ. ދެން ބައެއް ކައުންސިލްތައް ހުރެދާނެ ހަމަ މި ތަންކޮޅެއް ރިސޯސް ގޮތުން ތަނަވަސް އަނެއް ކައުންސިލްތައް ސަރުކާރުގެ ބައެއް މި ހިންގާ ޕްރޮޖެކްޓް އަނެއް އަމިއްލައަށްވެސް ހަމަ ރައްޔިތުންނަށް ހިންގިދާނެ ކަހަލަ ކައުންސިލްތައް. އެހެންވީމަ އެކަހަލަ ކައުންސިލްތަކުން ހަމަ އެ ބޭފުޅުންގެ ވަސީލަތްތައް ހުރިވަރަކުން މި ހަމަ ކޮންމެ ޕްރޮޖެކްޓް ވެސް ހިންގިދާނެ. ދެން މީގަ ބަލަންވީ ކައުންސިލުން ހިންގިދާނެ ކަމެއްތޯ ނޫންތޯ. ނޫން ވެއްޖިއްޔާމު މަރުކަޒީ ސަރުކާރު އައިޑެންޓިފައި ކޮށްލާ ގޮތަށް އަޅުގަނޑުމެން އިއްޔެ ވާހަކަ. ދެން މިހާރުގެ ހާލަތަށް ބަލާފަ ރައްޔިތުން ބޭނުންވާ ގޮތް އަޅުގަނޑުމެން އިއްޔެ އަނެއް ވާހަކަ ދެއްކި. މިސާލަކަށް މި އަޅުގަނޑުމެން ފެނުގެ މި އެގްޒާމްޕަލްއަށް ބަލަންޏާމު، މިހާރު އަޅުގަނޑުމެން ޑިސްކަސް ކުރީ މިހާރު މިހާވަރަށް ލީޓަރެއް ބޭނުންވަނީ، މިހާރު ރަށުގަ ހުރި އަޅުގަނޑުމެން އާބާދީއަށް ބަލާފަ މިހާވަރެއް އެބަ ބޭނުންވޭ. އެހެންވީމަ މިވަރު އެއީ އަޅުގަނޑުމެން މިހާރަށް ބޭނުންވާ ވަރެއް. އާބާދީ މިހާވަރަށް އިތުރުވެއްޖިއްޔާ އަޅުގަނޑުމެން މިވަރު އަޅުގަނޑުމެން ބޭނުންވާނެ. އަޅުގަނޑުމެން މިސާލަކަށް 5 އަހަރަށް އެހެން ނޫނީ 10 އަހަރަށް އަޅުގަނޑުމެން ކަމެއް ކުރާއިރު. އެހެން އެގޮތަށް ސްޓެޓިސްޓިކްސް ބޭނުންކޮށްގެން ތިބޭފުޅުންނަށް އަނެއް މި ކުރަންވީ ކަންތައްތައް އަނެއް އެ ޓާގެޓްސްތައް ވެސް ކަނޑައެޅިދާނެ. މިގޮތަށް ކޮންމެ އަނެއް މައްސަލަޔަކަށް މިހާރުގެ ހާލަތު ބަލާ ދެން ރައްޔިތުން ބޭނުންވާ ގޮތް ދެނެގަންނަން ޑިސްކަސް ކުރުމުގެ ކަންތައްތައް ދެވަނަ ސްޓެޕެއް ގޮތުގަ އަޅުގަނޑުމެން ކުރިޔަށް ގެންދިޔަ. މިގޮތަށް ހަމަ ހުރިހާ ދާއިރާޔަކަށް ވެސް ނީޑް އެސެސްމަންޓް އަޅުގަނޑުމެން ހަދާ 58 ސަބް ކެޓަގަރީއަކަށް އަޅުގަނޑުމެން ނީޑް އެސެސްމަންޓް ހަދާ ދެން ހަމަ ރައްޔިތުންނާ ބައްދަލުކޮށް އޭގެ ފީޑްބެކް ހޯދާ ވާހަކަ އަޅުގަނޑުމެން ދެއްކި. ދެން މިހާރު ކޮވިޑް ހާލަތު ވެސް އޮތުމާ އެކީގަ އަދި ހަމައެކަނި ވިޝަނިން ވޯކްޝޮޕަކީ އެއީއެއް ނޫން ޕްލޭނިންގ ބޭނުންކުރާ މި ގޮތްތަކަކީ. އަނެއް ވިޝަނިން ވޯކްޝޮޕަށް ނާދެވޭ ފަރާތްތައް ވެސް ރަށުގަ ތިއްބަވާނެކަން އަޅުގަނޑުމެން އިއްޔެ އަނެއް ޑިސްކަސްކޮށް އަނެއް އަޅުގަނޑުމެން ވާހަކަ ދެއްކި. އެހެންވީމަ އެކަހަލަ ގުރޫޕްތަކާ އެކީގަ ކުރެވިދާނެ ގޮތްތަކެއްގެ ވާހަކަ ދެން އަޅުގަނޑުމެން ވާހަކަ ދެއްކި. އެގޮތުން އަނެއް މި އާރްއާރްއޭ ބޭނުން ކުރެވިދާނެ ކަމާ، ޕީއާރްއޭ ކަހަލަ ޓޫލްސްތައް ތިބޭފުޅުންނަށް ބޭނުން ކުރެވިދާނެ. ދެން އެ ޓޫލްސްއަކީ ހަމަ މި އެންމެންނަށް ފެންނަ އެހެން އޮންނަ ޕޭޕަރެއްގަ ތިބޭފުޅުން ބޭނުންވާ ގޮތް އަނެއް މި މައުލޫމާތުތަކެއް ކަލެކްޓް ކުރުން އެއީ. ދެން އެގޮތުން އަޅުގަނޑުމެން ހަމަ ބްރައުން ޕޭޕާ ބޭނުންކޮށްގެން މިސާލަކަށް މަސްވެރިންނާ ބައްދަލުކޮށް މައުލޫމާތު ނެގިދާނެ މި ކަހަލަ މިސާލެއް އަޅުގަނޑުމެން އިއްޔެ ވާހަކަ ދެއްކުނީ. މިސާލަކަށް 34 ވަނަ މި ސަބް ކެޓަގަރީއަކީ އެއީ މަސްވެރިކަމުގެ ދާއިރާ ކުރިއެރުން. އެހެން މަސްވެރިން ދޯންޏަކަށް ގޮއްސަ މިސާލަކަށް ތިބޭފުޅުންނަށް އެންމެންގެ އަނެއް މި އެންމެންނާ ޑިސްކަސް ކޮށްގެން އަނެއް މި ހަމަ މިތާގަ ފިލް ކޮށްލެވިދާނެ އެ މައްސަލަތަކަކީ ކޮބާކަން، މިހާރުގެ ހާލަތަކީ ކޮބާކަން ނެގެން ހުރި މައުލޫމާތު. ދެން އިތުރަށް ސްޓެޓިސްޓިކްސް ބޭނުންވާނީ ކޮން ދާއިރާތަކެއްތޯ ވެސް އައިޑެންޓިފައި ކޮށްލެވިދާނެ. ދެން ރައްޔިތުން ބޭނުންވާ، މަސްވެރިން ބޭނުންވާ ގޮތްވެސް ތިބޭފުޅުންނަށް މައުލޫމާތު ނެގިދާނެ. ދެން އަޅުގަނޑުމެން ހަމަ ވާހަކަ ދައްކާލި މީސް މީޑިއާ ބޭނުންކޮށްގެން ހަމަ މި މައުލޫމާތު އަނެއް ފުރިހަމަ ކުރާނެ ގޮތްވެސް. މިސާލަކަށް އަޅުގަނޑުމެން ނެގި ދާއިރާއިން އިޖްތިމާޢީ ގޮތުން ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރަން މި ދާއިރާ. މިސާލަކަށް މި ދާއިރާ ބޭނުންކޮށްގެން މީސް މީޑިއާގަ މި އަނެއް މި ވާހަކަ ދެކެވޭ ކަހަލަ ފޯރަމް، މިސާލަކަށް ޒޫމް، އަނެއް ޓީމްސް، ދެން މި ކްލަބް ހައުސް ކަހަލަ މި ކަހަލަ ރައްޔިތުންނަށް ވާހަކަ ދެކެވޭ ފޯރަމްތަކުގަ މި ޑިސްކަޝަން ގެންދެވިދާނެ ގޮތް އަޅުގަނޑުމެން ފުރަތަމަ މި މައުލޫމާތު އެރުވި. އެގޮތުން މި ފުރަތަމަ މި މިސާލަކަށް މީޓިންއެއް ބާއްވަންޏާމު، އެ މީޓިން ބާއްވާނެ ކަން ރައްޔިތުންނަށް މި އިނގޭނެ ގޮތަށް އެ މި އެކަން ކުރުމުގެ މުހިއްމު ކަން އެ އަދި އެ ދާއިރާޔާ ވާހަކަ ދައްކަން އުޅޭ ކަންތައްތަކާ މި ހުރިހާ ކަންތައްތަކެއް ރައްޔިތުންނަށް އެންގުން، އިޝްތިހާރު ކުރުން، ރައްޔިތުންނަށް އެ ހަބަރު ފޯރުކޮށްދިނުން. އެއީ އަޅުގަނޑުމެން މި ޑިސްކަސް ކުރި ފުރަތަމަ ކަމަކީ. ދެން ބައްދަލުވުން ކުރިޔަށް ގެންދާއިރުގަ އަނެއް ތައާރަފެއް ދީފަ، ތަޖުރިބާކާރެއްގެ މައުލޫމާތުކޮޅެއް ވެސް އަނެއް ދެވިދާނެ. އަދި ވަކިން އެހެން ދުވަހެއްގަ، މި އޭގެ ކުރީ ދުވަހެއްގަ ސީދާ މައުލޫމާތަށް ފޯކަސް ކޮށްފަ ފަހު ދުވަހެއްގަ އަނެއް މި ޑިސްކަޝަން ވެސް ގެންދެވިދާނެ. އެކީ ވެސް ގެންދެވިދާނެ. އެހެންވީމަ ތިބޭފުޅުން ދެން ޑިސައިޑް އަނެއް ކުރައްވާނީ ކިހިނެއްތޯ ގެންދާނީ. ދެން ފެސިލިޓޭޓަރެއް ކަނޑައަޅާ ހިޔާލުތައް، ހުށަހަޅުއްވާ ހިޔާލުތައް ތިބޭފުޅުން ނޯޓްކޮށް، އަނެއް ފަހަރަކު އަނެއް ކަމަކަށް މަޝްވަރާކޮށް، އެ ކަމުގެ ހުރި އަނެއް މައްސަލަތައް އެބޭފުޅުން ދެކޭ ގޮތުގަ ހުރި މައްސަލަތައް ނޯޓްކޮށްފަ، މި ހަމަ މި ފޯމުގަ އަނެއް އެ މައްސަލަތަކާ މިހާރުގެ ހުރި ހާލަތާ އެ ރައްޔިތުން ބޭނުންވާ ގޮތް އަޅުގަނޑުމެންނަށް ނޯޓް ކުރެވިދާނެ. އެއީ އަޅުގަނޑުމެންނަށް ސޯޝަލް މީޑިއާ ބޭނުންކޮށްގެން މި މައުލޫމާތު ނެގިދާނެ ގޮތެއް. ދެން އަޅުގަނޑުމެން ހަމަ ދެއްކިން އަނެއް މެސެޖް ކޮށްގެން މި މައުލޫމާތު ހޯދިދާނެ އަނެއް ގޮތްތައް ވެސް، މިސާލަކަށް ވައިބާ، ވަޓްސްއެޕް، ޓެލެގްރާމް ކަހަލަ މި މީސް މީޑިއާގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ވެސް އަޅުގަނޑުމެންނަށް މި ހިޔާލު ހުށަހެޅިދާނެ. އެގޮތުން އަޅުގަނޑުމެން ޑިސްކަސް ކުރިން ގުރޫޕްތައް އަނެއް އެކުލަވާލާ، އެ ގުރޫޕްތަކަށް މީހުން އަނެއް މި އިންވައިޓް ކުރާނެ މި އަނެއް ގޮތްތަކާ. މިސާލަކަށް މި ދަންނަ ތިބޭ ކައުންސިލަށް ވެސް ހުރިހާ ފަރާތްތަކުގެ ނަންބަރު ފަހަރެއްގަ ނޭގިދާނެ. އެހެން އެ ފަރާތްތަކަށް ގުރޫޕަށް އެޑްކޮށްފަ، އޭގެ ކޮންމެ ފަރާތެއް ދަންނަ ސާކަށް ފަސް ފަރާތް އެޑްކޮށްފަ، އެ ފަރާތްތައް ވެސް ހަމަ ދަންނަ ފަސް ފަރާތް އެޑް ކުރާ ގޮތަށް ދިޔާމަ ގުރޫޕް ވަރަށް އަވަހަށް އަނެއް މި މީހުން ލިބޭނެ. އެހެން އެކަހަލަ ގޮތްގޮތަށް ވެސް އަނެއް މި ތިބޭފުޅުންނަށް މަސައްކަތް ކުރެވިދާނެ. ދެން ގުރޫޕް އެކުލަވާލާފަ ގުރޫޕްގެ އަނެއް ތައާރަފާ ބޭނުމެއް ކިޔާދީފަ، ދެން ހަމަ ބޭނުންވާ ދާއިރާ ހިޔާލަށް ހުށަހަޅާލެވިދާނެ. ދެން ނޯޓް ނެގުމުގެ ކަންތައްތައް ކައުންސިލުން ކުރިއަށް ގެންދެވިދާނެ. އެގޮތަށް އަޅުގަނޑު އެގްޒާމްޕަލްއަކަށް ނެގީ އަނެއް މި ހަތްވަނަ މި ދާއިރާ އޭގެ އަނެއް ފުރަތަމަ ބައި ސަގާފީ ކަންތައްތައް ދިރުވާ ދެމެހެއްޓުން. މިސާލަކަށް އެހިދާނެ ހަމަ ސުވާލެއް. މި ކަންތައްތަކުގަ ހުރި ގޮންޖެހުންތަކަކީ ކޮބާތޯ، މިކަން ރަނގަޅަށް ނުގެންދެވެނީ ކީއްވެގެންތޯ އެކަހަލަ ސުވާލެއް އަނެއް ކުރީމަ ރައްޔިތުން ދެން އެ ޖަވާބަކަށް ބަލައިގެން ތިބޭފުޅުން އޭގެ މައްސަލަތައް އަނެއް ނޯޓް ކޮށްލެވިދާނެ. ދެން ހަމަ އަހާލެވިދާނެ، ސަގާފީ ކަންތައް، މިސާލަކަށް ސަގާފީ ކަންތައްތައް ދިރުވާ ދެމެހެއްޓުމަށް ކުރެވިދާނެ ކޮންކަހަލަ ކަންތައްތަކެއް. އެ ހިޔާލުތަކުގެ މައްޗަށް ބިނާކޮށްވެސް ތިބޭފުޅުންނަށް އަނެއް އެ ރައްޔިތުން ބޭނުންވާ ގޮތް އަނެއް ހޯދިދާނެ. ހަމަ އެގޮތަށް މިހާރުގެ ހާލެއްވެސް. އެހެންވެ މި ފޯމު ފިލް ކޮށްލެވިދާނެ އެގޮތަށް ވެސް. ދެން އެއީ އަޅުގަނޑުމެން އިއްޔެ ކުރިއަށް ގެންދިޔަ ހިސާބަކީ. ދެން މި އަނެއް ޕްލޭނަކީ ހަމައެކަނި އެއްގޮތަކަށް މައުލޫމާތު ހޯދައިގެން ކުރިއަށް ގެންދާ މި ކަމެއް ނޫން. އެހެންވެ ވީހާވެސް ގިނަ ޓޫލްސްތަކެއް ބޭނުންކޮށްގެން ވީހާވެސް ގިނަ ރައްޔިތުންނަށް އެބޭފުޅުންނަށްވެސް ތިބޭފުޅުން ކޮންޓެކްޓް ކުރެއްވި ކަމުގެ އިހްސާސް އެބޭފުޅުންނަށް ވާންޖެހޭނެ ޕްލޭނިން އެކުލެވިގެން ދާއިރުގަ. ދެން އެޑަމް އިއްޔެ ފާހަގަކުރެއްވި އަނެއް އަޅުގަނޑުމެން އަނެއް ވޯޓު ހޯދަން، މި ކައުންސިލަށް ވޯޓު ހޯދަން އުޅޭ އިރުގަ އަޅުގަނޑުމެން އަނެއް ރީޗް ނުވާ ރައްޔިތަކު ވަރަށް މަދޭ. އެހެންވީމަ ހަމަ އެ ޕްރޮސެސް ގެންގުޅުއްވަން ޖެހޭނެ. އެކަހަލަ މުހިއްމު ކަމެއް މިސާލަކަށް ޕްލޭނެއް ކަހަލަ އެއްޗެއް ހަދާ އިރުގަ އެއީ ކައުންސިލަރުންގެ ހަމަ ޒިންމާއެކޭ، ރައްޔިތުންގެ މަންދޫބުން ގޮތުގަ ތިއްބަވައިގެން އެކަން އެގޮތަށް ކުރެއްވުން. ދެން މިއަދު އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކުރިއަށް ގެންދާނީ ޕޮލިސީތަކާ ސްޓްރެޓެޖީތައް ކަނޑައެޅުން. އިނގޭތޯ؟ އެހެންވެ މި ޕްލޭނެއްގެ އެންމެ އަނެއް ފެންނާނެ. ދެން ޕްލޭންގަ ހުންނާނެ މިހާރުގެ ހާލެއްވެސް. އެކަމަކު ޕްލޭނެއްގެ ގޮތުގަ މި ފެންނަނީ ފުރަތަމަ ޕޮލިސީތަކާ ސްޓްރެޓެޖީތަކާ، ދެން އެ ސްޓްރެޓެޖީތައް އަނެއް މި ކުރާ ކަންތައްތައް މި ކަނޑައެޅިގެން، އެއަށް ބަޖެޓް ކުރެވިގެން ހިނގާނެ މި އަހަރަކާ މި ކަންތައްތައް ކަނޑައެޅިގެން، މި ލިޔެވިގެން ދިޔާމަ މި ޕްލޭނެކޭ މި ކިޔަނީ. އެހެން އެންމެ ފުރަތަމަ ކަނޑައެޅެނީ ޕޮލިސީ، ދެން ސްޓްރެޓެޖީ، ދެން އެ ހަރަކާތްތައް ކަނޑައެޅިގެން މިދަނީ. އެހެން ފުރަތަމަ އަޅުގަނޑުމެން މި ބަލާލަނީ ޕޮލިސީތަކާ ސްޓްރެޓެޖީތައް ކަނޑައަޅާނެ ގޮތް. ދެން އަޅުގަނޑު ވަރަށް ބޮޑު އެދުމެއް އަސްލު މި ސެޝަންތަކުގަ އަނެއް މި ތިބޭފުޅުން ހަމަ މި ދެން މުހިއްމު، ވަރަށް މުހިއްމު ކަމެއްގަ ނޫނީ ހަމަ މީގެ ސެޝަންއެއް ހަމަ މިސް ނުކުރުން އިނގޭތޯ. އެއީ ތިބޭފުޅުން އަމަލީ މަސައްކަތް ކުރެއްވުމުގަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެން ދާނެ ކަންނޭގެ ތިބޭފުޅުން މި ސެޝަންތަކަށް އަހައްމިޔަތުކަމެއް ދެއްވައިފިއްޔާ އިނގޭތޯ. އެ ފުރަތަމަ ޕޮލިސީތައް އަނެއް މި ޕޮލިސީތަކާ ސްޓްރެޓެޖީތަކާ އެކްޓިވިޓީތައް މި ކަނޑައެޅުމުގަ މި ނޫނީ ޕްލޭނެއް ކަނޑައެޅުމުގަ، ޕްލޭން އެކުލަވާލާއިރުގަ އަޅުގަނޑުމެން މި ބަލަނީ މަތިން ތިރިއަށް ޕްލޭން އެކުލަވާލަނީ. އެ ޕޮލިސީ ކަނޑައަޅާފަ، ސްޓްރެޓެޖީ ކަނޑައަޅާފަ، އެކްޓިވިޓީ ކަނޑައަޅާފަ، ދެން އެއަށް ބޭނުންވާ ވަސީލަތްތައް ކަނޑައަޅަނީ. އެއީ ޕްލޭނެއް އެކުލަވާލާ. ޕްލޭނެއް ތަންފީޒު ކުރާއިރު މި ދަނީ ތިރި މައްޗަށް. އެ ފުރަތަމަ ވަސީލަތް ހޯދަނީ، ބަޖެޓެއް ހޯދަނީ، ފައިސާ ހޯދަނީ، ދެން އެކްޓިވިޓީސްތަކެއް ހިންގަނީ. ހިންގާފަ އެ އެކްޓިވިޓީސްތަކުގެ ސަބަބުން ސްޓްރެޓެޖީސްތައް އެޗީވް ވަނީ. އޭގެ ސަބަބުން ތިބޭފުޅުންގެ ޕޮލިސީތައް އެޗީވް ވެގެން މިދަނީ. އެހެންވީމަ ޕްލޭނެއް ހިންގާނީ ތިރިން މައްޗަށް، ޕްލޭނެއް އެކުލަވާލުމަށްފަހު. ޕްލޭނެއް އެކުލަވާލާނީ މަތިން ތިރިއަށް. އެ ޕޮލިސީ އެކުލަވާލާފަ، ސްޓްރެޓެޖީ އެކުލަވާލާ، އެކްޓިވިޓީ، ދެން އެ އެކްޓިވިޓީގެ މައްޗަށް ވަސީލަތް މި ބަލާ ކަލްކުލޭޓްކޮށް ހަދާނެ. ދެން މީ ދެން ވަރަށް ތިބޭފުޅުންނަށް ވަރަށް ސިމްޕަލް ޓާމިނޮލޮޖީއަކަށް ވެސް ވެދާނެ. އެކަމަކު އަޅުގަނޑު ހިތަށް އެރީ މިކަހަލަ ވޯކްޝޮޕެއްގަ ހަމަ ރަނގަޅޭ އަޅުގަނޑުމެން ބަލާލަން ކޮބާތޯ ޕޮލިސީއަކީ، ކޮބާތޯ ސްޓްރެޓެޖީއަކީ. ދެން އަޅުގަނޑު ވެސް އަހާލީ ގޫގުލް ކައިރިން ކޮބާތޯ ޕޮލިސީއަކީ، ކޮބާތޯ ސްޓްރެޓެޖީއަކީ. އެހެންވީމަ ގޫގުލް މި ބުނަނީ ޕޮލިސީއަކީ އެއީ ޖެނެރަލް ސްޓޭޓްމަންޓެކޭ، އޯގަނައިޒޭޝަނަކުން ވަކި ކަމެއް ކުރާ، ވަކި ކަމެއް ކުރަން ޖެހޭ، އެހެންނޫނީ ވަކި ކަމެއް ކުރަން ނުޖެހޭ ގޮތަށް އޮންނަ ސްޓޭޓްމަންޓެކޭ. Policy is what is to be done and what is not to be done. އެހެންވީމަ އެ ޖެނެރަލް ސްޓޭޓްމަންޓެއް އަނެއް މި އެ އޯގަނައިޒޭޝަނަކުން އެކަން ކުރާ. ސްޓްރެޓެޖީއަކީ، ދެން މި ހުރިހާ ވާހަކައެއްގެ މި ބުނަނީ މި ސްޓްރެޓެޖީއަކީ، that is what we want to do and how we intend to do it. އެހެންވެ މި ޕޮލިސީގަ މި އޮންނަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރަން ބޭނުންވާ ގޮތާ އަޅުގަނޑުމެން ކުރާނެ ގޮތް އެއީ ސްޓްރެޓެޖީއަކީ. އިނގޭތޯ؟ އެހެންވެ ޕޮލިސީއަކީ އެއީ ތިބޭފުޅުން ކުރާ ކަންތައްތައް. މެންޑޭޓުގަ ހުންނަ ގާނޫނުން ދީފަ ހުންނަ ކަންތައްތައް އެއީ. މިސާލަކަށް ބަލަމާ ހިނގާ، މި ކުށް މަދުކުރުން. މި ރަށަކީ ހަމަ ކުށް މަދު ރަށަކަށް ހެދުން އެއީ ތިބޭފުޅުންގެ ޕޮލިސީއެއް. އެކަން ކުރާނެ ގޮތްތައް އެއީ ސްޓްރެޓެޖީ. ހުރެދާނެ ވަރަށް ތަފާތު ސްޓްރެޓެޖީތައް ބޭނުންކޮށްގެން އެ ޕޮލިސީ އެ ކަންތައްތައް ކުރެވިދާނެ. އެހެން އެއީ ސްޓްރެޓެޖީއާ ޕޮލިސީ ހުރި ތަފާތެއް. އެހެން ޕޮލިސީ އެންމެ ފުރަތަމަ މި އަންނަނީ. ދެން މި އަންނަނީ ސްޓްރެޓެޖީ. އިނގޭތަ؟ އެހެންވެ މިގޮތަށް ބަލާ އިރުގަ މީތި އަޅުގަނޑު ދެން ދަންނަވާލި އަސްލު ތިބޭފުންނަށް މި ފަސޭހަވެސް ވާނެ ކަންނޭނގެ މި، އަނެއް، މި ދެނެގަންނަ. އެހެން ޕޮލިސީ އަޅުގަނޑުމެން ކަނޑައަޅާފަ ހުންނާނީ ދާއިރާތަކެއް އަޅުގަނޑުމެން ކަނޑައެޅިންތާ އަޅުގަނޑުމެން ވާހަކަ ދައްކާ އިނދިތޯ. ދާއިރާތަކެއް ކަނޑައަޅާފަ، ދާއިރާތަކަކީ ދެން އެއީ ހަމަ މި ތިބޭފުޅުންގެ ޕޮލިސީތައް ބެހިފަ ހުންނަ މައިގަނޑު ބައިތައް. ދާއިރާތައް އެހާ މުހިންމެއް ނޫން. އޭގެ ތިރީގަ މިހިރަ ބައިތައް މުހިންމީ. އިނގޭތަ؟ މި ޕޮލިސީއެއް އާންމު ގޮތެއްގަ ޕޮލިސީތައް މި ކައުންސިލްތަކަށް ދީފަ މި ހުންނަނީ ގާނޫނު. ގާނޫނު މި ހުންނަނީ މިވެނި ކަންތައްތަކެއް ކުރާށޭ ބުނެފަ. އެއީ ތިބޭފުޅުންގެ ޕޮލިސީތަކަކީ. ދެން އޭގެ އިތުރުން ހުރެދާނެ ހަމަ ކަންތައްތައް ތިބޭފުޅުން ކުރަންޖެހޭ. އެ ތިބޭފުޅުންނަށް ޕޮލިސީ ހެދިވެސް ދާނެ. މިސާލަކަށް، ފުރަތަމަ ޕޮލިސީއެއް ގޮތުގަ މިއޮތީ ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭނެ އިންތިޒާމް ގާއިމްކުރުން. އެއީ ތިބޭފުޅުންގެ ޕޮލިސީއެއް. ދެން މި ޕޮލިސީ ވަރަށް ރީތިކޮށް ތިބޭފުޅުން ބޭނުންވާ ގޮތަށް މި ބައްޓަންކޮށްގެން މި ކަން ކުރާނެ ގޮތަށް މި ސްޓޭޓްމަންޓް ބަދަލު ކުރެވިދާނެ. މިސާލަކަށް ފުރިހަމަ ނިޒާމެއް، އަނެއް މި ސާފު ބޯފެން. ދެން އޭގެ މި ތިބޭފުޅުންގެ ބޭނުންވާ ވިޝަންއަކަށް އެ ޕޮލިސީ ސްޓޭޓްމަންޓް ބަދަލު ކުރެވިދާނެ. މިސާލަކަށް ގަބުރުސްތާނު ބެލެހެއްޓުން، އަނެއް މި ތިބޭފުޅުންގެ ޕޮލިސީއެއް ގޮތުގަ ހެދިދާނެ ގަބުރުސްތާނު ފެހި ތަނަކަށް މިސާލަކަށް ބަދަލުކޮށްގެން އެއީ ބަލާލަން ހިތްފަސޭހަ، މިސާލަކަށް މީހުން އަނެއް މަގުމަތިން ވެސް ދާއިރު ހިތްފަސޭހަ ތަނަކަށް ފެހި ތަނަކަށް ހެދުން. އެހެން ވެއްޖިއްޔާ އެ ޕޮލިސީގެ ދަށުން ތިބޭފުޅުން ސްޓްރެޓެޖީތައް އެކުލަވާލާއިރު ވަރަށް ތަފާތުވާނެ. އެތާގެ ގަސް ވެސް ހުންނަން ޖެހޭނެ މިސާލަކަށް އެގޮތަށް އެކަން މި ބަދަލު ކޮށްފިއްޔާ. ހަމަ މިސްކިތްތައް ބެލެހެއްޓުން ވެސް ހަމަ މި ތިބޭފުޅުންނަށް އެ ތިބޭފުޅުންގެ އެކަން ކުރާނީ ކިހިނެއްތޯ އެ ޕޮލިސީ ސްޓޭޓްމަންޓް ބަދަލުކޮށްލެވިދާނެ. ދެން މިހާރު އަޅުގަނޑުމެން ލާފަ މިހިރީ ތިބޭފުޅުން ގާނޫނު ތިބޭފުޅުންނަށް ޒިންމާކޮށްފަ ހުރި މިންވަރަށް ދެން އޭގެ އިތުރުން މި ޕްލޭންތަކާ އެސްޑީޖީސްއާ މި ރާއްޖޭގެ އަނެއް މި ޕްލޭނަށް ބަލާއިރުގަ ތިބޭފުޅުން ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަންތައްތައް އަނެއް މި ހިމަނާފަ ހުންނާނެ. ދެން ވަރަށް ގިނަ ފަރާތްތަކާ ޑިސްކަސް ކޮށްފަ ހުންނާނެ. ދެން މީގެ އިތުރުން ވެސް ތިބޭފުޅުންނަށް ކަނޑައެޅިދާނެ. އެހެން ޕޮލިސީތައް މިހިރީ ވަރަށް ފަސޭހައިން ތިބޭފުޅުންނަށް ހަމަ ނަގާގަނެވޭނެ. މީގެ ދާއިރާގެ މިހިރަ ކޮންމެ ކަމަކީ ޕޮލިސީއެއް. އެހެންވީމަ ޕޮލިސީތައް މިގޮތަށް ބަލާލާފިއްޔާ ހުންނާނެ ލޯކަލް ކައުންސިލްތަކުގަ މި ހުރި ވަރަށް ހަމަ އެގްޒެކްޓްލީ ތިބޭފުޅުން އަނެއް މި ޕްލޭންގަ ހިމަނާފިއްޔާ ކޮންމެ ރަށެއްގަ ހުންނާނެ 58 ޕޮލިސީ ތިބޭފުޅުން ކުރިއަށް ގެންދާ. އިނގޭތޯ؟ އެހެން އެއީ ޕޮލިސީތަކަކީ. ކުރީގަ އަޅުގަނޑު ދެންނެވިހެން އެއީ ހަމަ general statement to guide what needs to be done. ކޮންކަމެއްތޯ ކައުންސިލުން ކުރާނީ. އެހެން އޭގެ ސްޓޭޓްމަންޓެއް އެއީ ޕޮލިސީއަކީ. ސިމްޕަލްކޮށް ބުނަންޏާ. އިނގޭތޯ؟ މި ޕްލޭނިން ޕަރޕަސް. ދެން މިއޮތީ ސްޓްރެޓެޖީސްތައް. ސްޓްރެޓެޖީއަކީ މި ޕޮލިސީ ތިބޭފުޅުން އިމްޕްލިމެންޓް ކުރަން ވެގެން އެކި ކަހަލަ އަނެއް މި ގޮތްތަކަށް މި ކަންތައްތައް ކުރެވިދާނެ. އެ ކައުންސިލްގެ އިނޮވޭޓިވް އަނެއް ކަންތައްތައް ހުރި ގޮތުން އަދި އެކަމާ ގުޅިގެން މި އެރަށުގެ މައްސަލަ އުފެދިފައި ގޮތުން އެކަން ހާސިލް ކުރަން ތަފާތު ގޮތްތަކެއް ބޭނުން ކުރަން ޖެހިދާނެ. އެކަންތައްތައް އަޅުގަނޑުމެންނަށް މި އިނގެނީ އޭގެ މައްސަލަތައް އަނެއް ބެލީމަ. އެއްގޮތަކީ ހަމަ ސްޓްރެޓެޖީ އެކުލަވާލެވިދާނެ. އަޅުގަނޑު ކުރީގަސް ދެންނެވިހެން އެކްޓިވިޓީ ޑްރިވަން ގޮތަށް ވެސް ޕްލޭން އެކުލަވާލެވޭ. އެއީ މި ޕޮލިސީ މިސާލަކަށް ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭނެ އިންތިޒާމް ގާއިމްކުރަން ކޮންކަމެއް ހެއްޔޭ ކުރާނީ؟ އެހެން ބުނެފިއްޔާމުން އަންނާނީ އެއްކަލަ އެކްޓިވިޓީ ޑްރިވަންކޮށް. އެވެސް ހަމަ ސްޓްރެޓެޖީތަކަކަށް ވެދާނެ. އެކަމަކު އެއީ އެހާ ކޮމިއުނިޓީއަށް ފައިދާ ހުރި ކަންތައްތަކެއް ނޫން. ގޮތެއް ނޫން އެއީ ޕްލޭން ކުރާކަށް. އެހެން ވެގެން މި ބަލަނީ އަސްލު ޕްރޮބްލަމް އަނެއް ސޯލްވް ކުރާ މައްސަލަތައް، ކޮމިއުނިޓީގެ ހުންނަ މައްސަލަތައް ދެނެގަނެ އެ މައްސަލަތައް ހައްލު ކުރާނެ ގޮތުގެ ސްޓްރެޓެޖީސްތަކެއް މި ހެދެނީ. އެހެން ފުރަތަމަ އަޅުގަނޑުމެން އަނެއް މި ޕޮލިސީ މި އައިޑެންޓިފައި ކޮށްފަ ދެން މި ބެލީ މި ކަންތައްތައް ކުރަން ކޮންކަމެއް ހެއްޔޭ އަޅުގަނޑުމެން ކުރާނީ؟ ގޫގުލް އެއްކަލަ ސްޓޭޓްމަންޓުގެ އޮތް ޑިފިނިޝަން އަޅުގަނޑު މިތާގަ ލިޔެފަ މިއޮތީ. This is, strategy ކަނޑައެޅުމުގަ މި ބަލަނީ، this is what we want to do and this is how we intend to do it. އެހެން އެކަންތައްތައް އަޅުގަނޑުމެން މި ކުރާނެ ކަންތައްތައް މި ދެނެގަންނަނީ މައްސަލަތައް ހައްލު ކުރަން ވެގެން. އެހެންވެ އޭގެ މައްސަލަތައް އަޅުގަނޑުމެން މި އިއްޔެ މި ބެލީ. އެ ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭން އިންތިޒާމް ގާއިމް ކުރުމުގަ އަޅުގަނޑުމެން އައިޑެންޓިފައި ކުރީ ތިން މައްސަލައެއް. އެކައްޗަކީ އެއީ ރަށުގެ ވާރޭ ފެން ރައްކާ ކުރާނެ ރައްޔިތުންގެ ތާނގީތަކެއް ނެތޭ. ދެވަނަ އަނެކައްޗަކީ ވާރޭ މޫސުމުގަ އަމިއްލަ ގޭގެ ފެން ރައްކާ ކުރުން އަނެއް މަދުވީމަވެސް އަނެއް ފެން ނުލިބެޔޭ. ދެން ލޮނު ފެނަށް ހަދާ ނިޒާމެއް ނެތީމަވެސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖީއަކަށް ވާނީ މި ޕްރޮބްލަމްތައް ސޮލްވް ކުރުން. މި ޕްރޮބްލަމްތައް ސޮލްވް ވެފަ އޮންނަ އިރުގަ އޮންނަ ގޮތް އެއީ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖީ ކަމަށް އަޅުގަނޑުމެން ބަލަނީ. އެހެންވީމަ ޕޮލިސީތަކަކީ އެއީ އަޅުގަނޑުމެން ދީފަ ހުރި މި ކެޓަގަރީސްތައް. އަނެއް ތިބޭފުޅުންގެ ސްޓްރެޓެޖީތަކަކީ މި ކެޓަގަރީތަކުގަ ހުރި މައްސަލަތައް ދެނެގަނެ އޭތި ހައްލު ކުރީމަ އޮންނަ ގޮތް އެއީ ތިބޭފުޅުންގެ ސްޓްރެޓެޖީސްތައް. އެ ފުރަތަމަ ޕޮލިސީ، ދެން ސްޓްރެޓެޖީތައް. އޯކޭ. އެހެން އެއީ ބޭސިކް އަނެއް މި ޕޮލިސީއާ ސްޓްރެޓެޖީގެ އަނެއް މި ތަފާތަކީ. ދެން ވިޝަނިން ވޯކްޝޮޕްގަ އަޅުގަނޑުމެން ސްޓްރެޓެޖީ ކަނޑައަޅާނީ ކިހިނެއްތޯ؟ އިނގޭތޯ؟ ވިޝަނިން ވޯކްޝޮޕްގަ އަނެއް ފުރަތަމަ ބައިގަ އަޅުގަނޑުމެން މި ރައްޔިތުންނާ އެކީގަ މަސައްކަތްކޮށްގެން މިހާރު އޮންނާނީ މި ގުރޫޕްތަކުގަ މަސައްކަތްކޮށްގެން 58 ޕްރޮބްލަމް އެނާލިސިސް ހަދާފަ. 10 ދާއިރާއެއް. މިސާލަކަށް އަޅުގަނޑުމެން މި ބަލަނީ، އަނެއް އަޅުގަނޑުމެން އަނެއް އެގްޒާމްޕަލްއަކަށް މި ނެގި ހަމަ ފުރަތަމަ ދާއިރާގެ ޕްރޮބްލަމް އެނާލިސިސް. އެ ޕްރޮބްލަމް އެނާލިސިސްގަ މި ރައްޔިތުންނަށް އަޅުގަނޑުމެން މި ބަލަނީ ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭން ރަނގަޅު އިންތިޒާމެއް ގާއިމްވެފައި ނެތުމޭ މައިގަނޑު މައްސަލައަކީ. އެހެން އެ މައްސަލަ މި ދިމާވަނީ މިހެން މިހެން ވެގެންނޭ. އެ ތިން ކަމެއް. އެ ރަށުގެ ވާރޭ ފެން ރައްކާ ކުރާނެ ރައްޔިތުންގެ ތާނގީތައް ނެތީމޭ، ވާރޭ މޫސުމުގެ އަމިއްލަ ގެތައް ފެން ރައްކާ ކުރުން މަދުވުމޭ، ލޮނު ފެނަށް ހަދާނެ ނިޒާމެއް ނެތުމޭ. އެހެން ފުރަތަމަ މި އަޅުގަނޑުމެން އައިޑެންޓިފައި ކުރަނީ މައްސަލަ ދެއްތޯ؟ ދެން އަޅުގަނޑުމެން މައްސަލަ މެދުވެރިވާ ސަބަބުތައް އަޅުގަނޑުމެން ދެނެގަންނަނީ. ދެން އަޅުގަނޑުމެން މި ހަދަނީ އޮބްޖެކްޓިވް އެނާލިސިސް. އެ އޮބްޖެކްޓިވް މި ކިޔަނީ އަޅުގަނޑުމެންގެ އޮބްޖެކްޓިވްއަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންގެ އޮބްޖެކްޓިވްއަކީ މި މައްސަލަތައް ހައްލު ކުރުން ދެއްތޯ؟ އެހެންވީމަ މިއަށް މި ކިޔަނީ އޮބްޖެކްޓިވް އެނާލިސިސް. އެއީ މައްސަލަ ހައްލު ކުރީމަ އޮންނަ ގޮތް އެއީ އޮބްޖެކްޓިވް އެނާލިސިސް. އެހެން މި އެނާލިސިސްއަކީ ވަރަށް ފަސޭހަ އެނާލިސިސްއެއް. އެއީ މައްސަލަ ހައްލުވީމަ އޮންނަ ގޮތް އެއީ އަޅުގަނޑުމެންގެ އޮބްޖެކްޓިވްއަކީ، އަޅުގަނޑުމެން ބޭނުންވާ ކަމަކީ. އެހެންވެ މައްސަލަ އަނެއް މިހާރު އޮތް މައްސަލަ ހައްލުވީމަ އޮންނަ ގޮތް ލިޔެލީމަ އޮންނާނީ އޮބްޖެކްޓިވް އެނާލިސިސްއެއް ހެދިފަ. އަޅުގަނޑުމެން ހިނގާ މިސާލަކަށް ދާން. އަޅުގަނޑުމެންގެ ހަމަ ކުރީގެ މިސާލު. ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭން ރަނގަޅު އިންތިޒާމެއް ގާއިމްވެފަ ނެތުން އެއީ އަޅުގަނޑުމެންގެ މައިގަނޑު މައްސަލަ. އެ މައްސަލަ އަޅުގަނޑުމެން މި ނެގީ ހަމަ މި ޕޮލިސީ ސްޓޭޓްމަންޓުން. އިނގޭތަ؟ އެހެން ތިބޭފުޅުން ހަމަ ޕޮލިސީއަކަށް ވާނީ މީތި ޕޮޒިޓިވް ވެފަ އޮންނައިރު އޮންނަ ގޮތް. އެއީ ހަމަ މީތި. ބަލަމާ ހިނގާ ގަނޑުކޮޅު، ދެން އަޅުގަނޑުމެން ގަނޑުކޮޅުތަކެއްގަ ލިޔެވިދާނެ. މީ އަނެއް ގެންދެވިދާނެ އަސްލު ކައުންސިލުން ވެސް. އިނގޭތަ؟ ކައުންސިލްގެ ސްޓާފުން ވެސް ކޮންމެހެން ރައްޔިތުންނާ އެކީގަ އަނެއް ގެންދާކަށް ވެސް މި ނުޖެހޭ. ހަމަ މި ޕޮޒިޓިވް ކޮށްލުންތައް އޮންނާނެ. އެހެން ފުރަތަމަ މި އަޅުގަނޑުމެން މި ޕޮޒިޓިވް ކޮށްލީ އަނެއް އަޅުގަނޑުމެންގެ މައްސަލައަކީ ރައްޔިތުން ސާފު ބޯފެން ފޯރުކޮށްދޭން ރަނގަޅު ނިޒާމެއް ނެތުން. މިހާރު އެ ހައްލުވެފަ އޮންނައިރުގަ އޮންނާނީ ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭން ރަނގަޅު އިންތިޒާމެއް ގާއިމް ކުރުން. އެއީ ގާނޫނުގައި ވެސް ތިބޭފުޅުންނަށް ބުނާ އޮބްޖެކްޓިވްއަކީ ކުރަން. ދެން އެހެން ކުލައިގެ ގަނޑުކޮޅުތަކެއްގަ އަޅުގަނޑުމެން ހަމަ ދެން ތިބި މި ޕްރޮބްލަމްތައް ހައްލުކުރީމަ އޮންނަ ގޮތް އަޅުގަނޑުމެން ލިޔެދެނީ. މިސާލަކަށް ފުރަތަމަ ރަށުގެ ވާރޭފެން ރައްކާކުރާނެ ރައްޔިތުންގެ ތާނގީތައް ނެތުން އެއީ މައްސަލައެއް. އެހެންވީމަ އެ މައްސަލަ ހައްލު ކުރަން ކުރާނެ ކަމަކީ ރަށުގެ ވާރޭފެން ރައްކާކުރާނެ ރައްޔިތުންގެ ތާނގީތައް ބެހެއްޓުން. އޭރުން އަނެއް މި މައްސަލަ ސޮލްވް ވާނެ. ދެން ދެވަނަ ކަމަކަށް މިއޮތީ ވާރޭ މޫސުމުގެ އަމިއްލައަށް ގޭގޭގެ ފެން ރައްކާކުރުން މަދުވުން. އެހެންވީމަ ޖެހޭނީ އަނެއް ފެން ވާރޭ މޫސުމުގެ އަމިއްލަ ގޭގެ ފެން ރައްކާ ކުރާނެ ކުރުން އިތުރު ކުރުން ދެއްތޯ؟ އެއީ ތިބޭފުޅުންނަށް އަނެއް ކުރަންޖެހޭ ކަމަކީ. އެހެންވެ މައްސަލަ ހައްލު ކުރުމަށް. ދެން ތިންވަނަ ކަމަކީ ލޮނު ފެނަށް ހަދާނެ ނިޒާމެއް ރަށުގަ ގާއިމްވެފައި ނެތުން. އެހެންވެ އެކަންތައްތައް އަނެއް މި އޭގެ ސޮލިއުޝަނެއް ގޮތަށް މި ކުރަންޖެހޭ ކަމަކީ އޭގެ ނިޒާމެއް ގާއިމް ކުރުން. އެހެން ލޮނު ފެނަށް ހަދާ ނިޒާމެއް ރަށުގަ ގާއިމް ކުރެވި ގެތަކަށް ބޯފެން ފޯރުކޮށްދިނުން. އެއީ ތިބޭފުޅުންގެ އެ ޕްރޮބްލަމް ސޮލްވް ކުރީމަ އޮންނާނެ ގޮތަކީ. އެހެން ކުރީގަސް އަޅުގަނޑު ދެންނެވިހެން މިގޮތަށް މަސައްކަތް ކުރަންޏާ އެކަ އެންމެ މަތީގަ މިއޮތީ އަޅުގަނޑުމެންގެ ޕޮލިސީ. ދެން މި ތިރީގަ މިހިރަ މައްސަލަތަކަކީ އަޅުގަނޑުމެންގެ މައްސަލަތައް ހައްލު ކުރީމަ، އެ ހައްލު ކުރާ ގޮތް އެއީ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖީ. އެހެން އެއީ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖީ. މިގޮތަށް ޕޮލިސީއާ ސްޓްރެޓެޖީ މި އެކުލަވާލާނެ ހުރިހާ ދާއިރާއެއް. އެހެންވީމަ އަސްލު ހަގީގަތުގަ ތިބޭފުޅުން ވިސްނާވަޑައިގެންނެވީސް މިހާރު ސާފުވާނެ ކަންނޭނގެ މީގެ އެންމެ މުހިންމީ މައްސަލަ ދެނެގަތުން. މައްސަލަ ދެނެގަތުމަށްފަހު ތިބޭފުޅުންގެ ސްޓްރެޓެޖީތައް، މައްސަލަ ސްޓްރެޓެޖީއެއް ބަދަލުކޮށްލުމަކީ އެއީ މާ އުނދަގޫ ކަމެއް ނޫން. އެ މައްސަލަ، އޭގެ މައިގަނޑު މައްސަލަތައް ދެނެގަތުން އެއީ މުހިންމު ކަމަކީ. އެ ދެނެގަނެވުނީމަ ދެން ތިބޭފުޅުންގެ ސްޓްރެޓެޖީ އެއޮތީ އެކަން ހައްލު ކުރުން އެއީ ތިބޭފުޅުންގެ ސްޓްރެޓެޖީއަކަށް ވާނެ. އެހެން މިގޮތަށް ހުރިހާ ދާއިރާއަކަށް މި ގްރޫޕްތަކުގަ މަސައްކަތް އަނެއް ކޮށް، އަނެއް މި ހުރިހާ ދާއިރާއަކަށް މި ދެން ހުރި ގްރޫޕްތަކުން މަސައްކަތް ކޮށް، 10 ދާއިރާގެ މި 58 ސަބް ކެޓަގަރީއެއް ޕޮލިސީއަށް މަސައްކަތް ކުރީމަ އަޅުގަނޑުމެން މި އޮބްޖެކްޓިވް އެނާލިސިސް އަޅުގަނޑުމެންނަށް ފުރިހަމަވި. އޮބްޖެކްޓިވް އެނާލިސިސް ފުރިހަމަވީމަ އަޅުގަނޑުމެންނަށް ޕޮލިސީތަކާ ސްޓްރެޓެޖީތައް ހުންނާނެ ލިބިފަ. ދެން މި ވިޝަނިން ވޯކްޝޮޕްގެ މަސައްކަތް ކުރިއަށް ގެންދަންޏާ ގްރޫޕްތަކަށް ޕްރެޒެންޓްކޮށް މަޝްވަރާ ހޯދިދާނެ. ދެން ހިނގާ ބަލަމާ އަޅުގަނޑުމެން މީސް މީޑިއާ ބޭނުންކޮށްގެން މިހާރު މައުލޫމާތު ހޯދިފަ ހުންނާނެ. މި އެ މައުލޫމާތުތައް ސްޓްރެޓެޖީތައް ކަނޑައަޅާނީ ކިހިނެއްތޯ؟ އަޅުގަނޑު މިހާރު ދެން ނުދެންނެވީސް ތިބޭފުޅުންނަށް ހަމަ ވަރަށް ރަނގަޅަށް އެނގިލައްވާނެ މައްސަލަތައް ހައްލު ކުރީމަ އޮންނަ ގޮތް އެއީ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖީއަކީ. ދެއްތޯ؟ މިކަހަލަ ފޯމެއް އަނެއް މި ތެރެއިން ތިބޭފުޅުން އަނެއް މި މައްސަލަތަކަށް މައުލޫމާތު މި ޕޮލިސީތަކަށް ތިބޭފުޅުންގެ ކުރަންޖެހޭ ކަންތައްތަކުގަ ހުރި މައްސަލަތައް ތިބޭފުޅުން ދެނެގަނެ ނޯޓްކޮށްފަ ހުންނާނެ މިކަހަލަ ފޯމެއްގަ. އެހެން ބަލަމާ ހިނގާ މިސާލަކަށް މި ސަގާފީ ކަންތައްތައް ދިރުވާ ދެމެހެއްޓުން އަނެއް ވައިބަ ގްރޫޕް މެދުވެރިކޮށް އަޅުގަނޑުމެން އެހި ސުވާލެއް މި. މީގެ ތެރޭގަ ރައްޔިތުންތަކެއް މި ބުނަނީ ދެން އެއް މައްސަލަތަކެއް ކޮމިއުނިޓީގެ މި އާއްމު ގޮތަކަށް ހުންނާނެ. ދެއްތޯ؟ އެހެންވީމަ އެގޮތަށް އަނެއް މައްސަލައެއް މި ސަގާފީ ގޮތުން ފާހަގަކުރާ ދުވަސްތައް ފާހަގަ ނުކުރުމެއް އެއީ މައްސަލައެއް. ދެން އޭތި ސްޓްރެޓެޖީއަކަށް ބަދަލު ކުރާނީ ކިހިނެއްތޯ؟ އެ ސްޓްރެޓެޖީއަކަށް ބަދަލު ކުރާނީ އެކާ އަނެއް ދުވަސްތައް ފާހަގަ ކުރެވޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން ކައުންސިލުން ނެރުން އެއީ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖީއަކަށް ވާނެ. އެހެންވީމަ ސަގާފީ ގޮތުން ފާހަގަކުރާ ދުވަސްތައް ފާހަގަކުރުމަށް ކައުންސިލުން ހަރަކާތްތައް ހިންގުން ވެދާނެ އެއީ ސްޓްރެޓެޖީއަކަށް. އިނގޭތޯ؟ އެހެން އެގޮތަށް ހުރި މައްސަލަތައް ތިބޭފުޅުންނަށް އަނެއް އޭގެ ސޮލިއުޝަން ގެންނާނެ ގޮތަށް ބަދަލުކުރީ މިއޮތީ ސްޓްރެޓެޖީތަކަށް ވެފަ. ދެން ޕޮލިސީތައް އެހެރީ ހަމަ ދާއިރާތަކުގަ ހުރި ސަބް ކެޓަގަރީސްތަކަކީ ބޭސިކްސް އަނެއް ޕޮލިސީތައް. ދެން އޭތި އަނެއް ތިބޭފުޅުން އެ ރަށުގަ އެކަން ކުރަން ބޭނުންވާ ގޮތްތައް، ފުރިހަމަ ގޮތްތައް ތިބޭފުޅުން އޭގެ އެކުލަވާލީމަ އަދި އިތުރަށް ފުރިހަމަވެގެން ދާނެ. މިހާރު އަޅުގަނޑުމެންނަށް މި ކަނޑަމިއެޅުނީ ޕްލޭނެއްގެ ބަލާއިރު ޕޮލިސީތައް އަޅުގަނޑުމެންނަށް އަނެއް އިނގިއްޖެ. އަޅުގަނޑުމެންނަށް އެ ޕޮލިސީތަކުގެ ދަށުން މިއަންނަ މި ސްޓްރެޓެޖީސްތައް އަޅުގަނޑުމެންނަށް އައިޑެންޓިފައި ކުރެވިއްޖެ. ދެން މުހިއްމު ކަމަކީ އަނެއް ޓާގެޓްތައް ކަނޑައެޅުން. އިނގޭތޯ؟ ފުރަތަމަ ހަމަ ކުރީގެ ގޮތަށް މި ތިބޭފުޅުން އަނެއް މައުލޫމާތު ހުންނާނެ. އެކަމަކު އަޅުގަނޑު ހިތަށް އެރީ އެކަލަ މި އަނެއް ޓާގެޓްސްތަކާ މި އިންޑިކޭޓާތަކާ މި ތިބޭފުޅުންނަށް ފުދޭވަރަކަށް އަޑު އިވިއްޖެ އެހެން ޕްރެޒެންޓޭޝަން ތަކުން ވެސް މި ވާހަކަ ފުދޭވަރަކަށް ދެއްކި. އެކަމަކު އަޅުގަނޑު ހިތަށް އެރީ ބައެއް ބޭފުޅުން ހަމަ ސުވާލު އުފެދިދާނެ، ކޮބާތޯ އިންޑިކޭޓާތަކަކީ، ކޮބާތޯ ޓާގެޓް، އެހެންނޫނީ ޓާގެޓާ އިންޑިކޭޓާ ހުރި ތަފާތަކީ ކޮބާތޯ؟ މިއަށް އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ކޮންމެސް އެއްޗެއް ދަންނަވާފައި ކުރިއަށް ދާނެ. މިހާރު މި އަޅުގަނޑު ދަންނަވާލިން އަނެއް ޕްލޭނެއްގަ މި އޮންނަނީ މި ޕޮލިސީތަކާ، ސްޓްރެޓެޖީތަކާ، ދެން އެ ކުރާނެ ހަރަކާތްތައް މި އޮންނަނީ ޕްލޭނެއްގަ، ބޭސިކް ޕްލޭނެއްގަ މި އޮންނަ ޕޮލިސީތަކާ. ދެން އަދި އޭގެ އިތުރުން އަނެއް މި ސްޓްރެޓެޖީތައް، އެކްޓިވިޓީސްތައް، އެ ހަރަކާތް ދެއްތޯ؟ ދެން އޭގެ އިތުރުން ހަމަ އެބަހުރޭ އަނެއް އޭގެ ސަބަބުން އަންނަ އިމްޕެކްޓްތައް، މުޖުތަމަޢަށް ކުރާނެ އަސަރު، އެއްކަލަ ގަހުގެ އެންމެ މަތިވެސް އަޅުގަނޑުމެން އަނެއް ޕްލޭންތަކުގަ ހަމަ ހިމަނަ އިމްޕެކްޓް އެންޑް އައުޓްކަމް މި ލެވެލްގެ ވެސް އަޅުގަނޑުމެން އަނެއް ހިމަނަ. އަޅުގަނޑުމެން އެ ޕޮލިސީއެއްގެ އަނެއް މި އޮންނަ މި މައްސަލައެއް އެހެންނޫނީ ޕޮލިސީގެ ސަބަބުން ވަނީ ކޮން ކަމެއް ހެއްޔޭ އަޅުގަނޑުމެން އަހާފިއްޔާ މި އަންނަނީ އޭގެ ސަބަބުން އަންނަ އިމްޕެކްޓްތައް. މިސާލަކަށް ބަލަމާ ހިނގާ އަޅުގަނޑުމެން ހަމަ އެގްޒާމްޕަލްއަށް މި ނެގި އަނެއް ޕޮލިސީ. ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭނެ ރަނގަޅު އިންތިޒާމެއް ގާއިމްވެގެން ދިޔުން. އެއީ ތިބޭފުޅުންގެ ޕޮލިސީ. އެހެންވެ އަޅުގަނޑުމެން އެހިދާނެ އެއީ އަސްލު ނިމޭ ހިސާބެއް ނޫން. ނިމޭ ހިސާބު އެބައޮތް ގާނޫނުގަ އެންމެ ފުރަތަމަ ލާމަރުކަޒީ ކުރުމުގެ ބޭނުމުގެ ތެރޭގަ އެބައޮތް އޭގެ އެންމެ ބޭނުންވާ އެކަލަ އިމްޕެކްޓް. އެހެން އޭގެ އިމްޕެކްޓް އަސްލު މި ސުވާލު އަހާލީމަ އަންނާނެ. ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭން ރަނގަޅު އިންތިޒާމެއް ގާއިމް ކުރީމަ ދެން ވާނީ ކިހިނެއް ހެއްޔޭ؟ ގާއިމް ކުރުމުގެ ބޭނުމަކީ ކޮބާ؟ ސޯ ދެން ކިހިނެއް ހެއްޔޭ ވާނީ އޭގެ ސަބަބުން؟ ދެން ހަމަ އެގްޒާމްޕަލަކަށް އަޅުގަނޑު ލިޔެލާ މިނީ ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދިނުން ރަނގަޅު އިންތިޒާމެއް ގާއިމްވެގެން ދިޔާމަ، ސިއްހަތު ރަނގަޅު ދުޅަހެޔޮ މުޖުތަމައެއް ބިނާވެގެން ދާނެ މި ރަށުގަ. އެހެން އޭގެ އިމްޕެކްޓެއް އެބަ އާދެ. އެހެން އިމްޕެކްޓް ލެވެލްގަ ވެސް ކަންތައްތައް އަނެއް މެޝާ ކުރޭ. އެހެން އަޅުގަނޑު އެވެސް ހިމަނާލާނެ. ދެން އަޅުގަނޑު ދާނީ އަސްލު ޓާގެޓް. މިހާރު ވާގޮތަކީ މި އެބަ ޖެހޭ މެޝާ ކުރެވޭ. މި ކަންތައްތަކަކީ މި ކުރެވުނު ކަމެއްތޯ، ނުކުރެވޭ ކަމެއްތޯ، ތިބޭފުޅުން މިކަން ކުރީމަ، މި ކޮބާތޯ ތިބޭފުޅުންގެ ޓާގެޓަކީ؟ މި ހުރިހާ ކަންތައްތަކެއް ކަނޑައެޅިގެން ބެލިގެން މި ދާން ޖެހެނީ ޕްލޭނެއް ވެއްޖިއްޔާ. ދެއްތޯ؟ ދެން މިސާލަކަށް އަޅުގަނޑުމެން އެކްޓިވިޓީ ލެވެލްގެ ޓާގެޓެއް ކަނޑައަޅަން ބަލަންޏާމު، ވަރަށް ފަސޭހަވާނެ. އަޅުގަނޑު ހަމަ މިސާލެއް މިނެގީ ރައްޔިތުން ފެންތާގީތައް ބެހެއްޓުން. އެކްޓިވިޓީ ލެވެލްއެއްގަ ހަމަ ތިބޭފުޅުންނަށް އަނެއް ވަކި އަހަރެއްގަ ތިބޭފުޅުންނަށް އިނގޭނެ، ތިބޭފުޅުންނަށް އަނެއް ޓާގެޓަށް ވަރަށް ފަސޭހައިން ކަނޑައެޅިދާނެ މިހާ ވަރަށް މިތައް ލީޓަރުގެ މި ތާގީތައް ބެހެއްޓުމޭ އެއީ ތިބޭފުޅުންގެ ޓާގެޓަކީ. އެހެންވީމަ އެ އެކްޓިވިޓީ ލެވެލްއުން އެބަ އިނގޭ ވަރަށް ފަސޭހައިން ޓާގެޓްތައް ކަނޑައަޅަން، ޓާގެޓްތައް ކަނޑައެޅިދާނެ. އެއީ ރައްޔިތުން ފެންތާގީތައް ބެހެއްޓުމަކީ އެއީ އަތްލެވޭ މި އެއްޗެއް. އެހެން އެކަން ކުރީމަ، އެކަން ކުރުމުގެ ޓާގެޓް ކަނޑައަޅަންޏާ ހަމަ ބުނަންވީ ތިބޭފުޅުން ކުރަން އުޅޭ ކަންތައްތައް މިވެނި ދުވަހެއްގަ މިވެނި ކަމެއް ކުރުމޭ. މިސާލެއް އަޅުގަނޑު މި ދަންނަވާ 2023 ވަނަ އަހަރު ނިމުމުގެ ކުރިން 5000 ލީޓަރުގެ 10 ތާގީ ބެހެއްޓުން އެއީ ތިބޭފުޅުންގެ ޓާގެޓް. އެހެންވެ މިއަށް އެއްވެސް ކަމެއް ކުރާކަށް ނުޖެހޭ. މި ބަލާލާފަވެސް ޓާގެޓެއް ކަނޑައަޅަންޏާ ތިބޭފުޅުން ހަމަ ކުރަން ބޭނުންވާ ޓާގެޓެއް ކަނޑައެޅިދާނެ. ދެން ބަލަމާ ހިނގާ އަނެއް ސްޓްރެޓެޖިކް ލެވެލްގަ އަޅުގަނޑުމެން ކަނޑައަޅަންޏާ ކިހިނެއްތޯ. ވާރޭ މޫސުމުގެ އަމިއްލަ ގޭގެ ފެން ރައްކާކުރުން އިތުރުކުރުން. އެވެސް ހަމަ ވަރަށް ފަސޭހައިން ތިބޭފުޅުންނަށް އިތުރު ކުރާނެ. މިސާލަކަށް މިވެނި ވަރަކަށް ޕަސެންޓް އިތުރު ކުރުމޭ ބޭނުންވަނީ. އެހެން އެ ލެވެލްއަށް ވެސް އަނެއް ޓާގެޓްތައް ކަނޑައެޅިދާނެ. ދެއްތޯ؟ ފަސޭހައިން އެއްވެސް ކަމެއް ނުކޮށް. އެކަމަކު އޭގެ މަތީގަ މި ހުންނަ ލެވެލްއަށް، މިސާލަކަށް އައުޓްކަމް ލެވެލް، އިމްޕެކްޓް ލެވެލްއަށް، ޕޮލިސީ ލެވެލްގެ ކަންތައްތައް މެޝާ ކުރާއިރުގަ، މެޝާ ކުރަން މި ޓާގެޓް ކަނޑައަޅަން އުނދަގޫވޭ. މިސާލަކަށް ބަލަމާ ހިނގާ ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭނެ ރަނގަޅު އިންތިޒާމެއް ގާއިމްވެގެން ދިޔުން. އެ މިސާލަކަށް ނަގަންޏާމު، ކިހިނެއް އަނެއްކާ ކުރަން ރަނގަޅު، 90% ރަނގަޅު އަނެއް ބޯފެން ފޯރުކޮށްދޭނެ މި ރަނގަޅު އިންތިޒާމެއް. ދެން އެކަހަލަ ވާހަކައެއް ކުއެންޓިފައި ކުރެވޭ ގޮތަކަށް ނޫން މި ހުންނަނީކީ. އެހެންވީމަ މީތި މެޝާ ކުރެވޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން އެބަ ނެރެންޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެން ޑިފައިން ކުރަންޖެހޭ ސާފު ބޯފެނޭ މި ބުނީމަ އަޅުގަނޑުމެން މި ބުނަނީ ކޯއްޗެއްތޯ؟ ރަނގަޅު ނިޒާމެކޭ ބުނީމަ އަޅުގަނޑުމެން މި ބުނަނީ ކީކޭތޯ؟ މިކަހަލަ ކަންތައްތައް ޑިފައިން ކޮށްގެން ނޫނީ ޓާގެޓްތަކެއް އަޅުގަނޑުމެންނަކަށް މި ލެވެލްގަ ނުއެއް ހެދޭނެ. މިންކުރާނެ ގޮތްތަކެއް އަޅުގަނޑުމެންނަށް މި އެބަ ކަނޑައަޅަންޖެހޭ މި ލެވެލްގަ. މިންކުރާނެ ގޮތްތަކަށް މި ކިޔަނީ އިންޑިކޭޓާސްތަކެއް. އިނގޭތޯ؟ އެ މިންކުރާނެ ގޮތްތައް އުނދަގޫވޭ އިމްޕެކްޓް ލެވެލްގަ. މިސާލަކަށް، އެންމެ މަތީ ލެވެލްގަ ބެލިކަމުގައި ވިޔަސް ސިއްހަތު ރަނގަޅު ދުޅަހެޔޮ މުޖުތަމައެއް. ކޮބާތޯ ސިއްހަތު ރަނގަޅު ދުޅަހެޔޮ މުޖުތަމައަކީ؟ އެހެން އެ މެޝާ ކުރާނެ ގޮތްތަކެއް އަޅުގަނޑުމެން ކަނޑައަޅާފަ ދެން އަޅުގަނޑުމެންނަށް ޓާގެޓް މި ކަނޑައަޅަނީ. އެހެންވީމަ ޓާގެޓާ އިންޑިކޭޓާ ތަފާތު ދެއްތޯ؟ ހިނގާ އަޅުގަނޑުމެން މިސާލެއް ބަލަމާ. ފުރަތަމަ އަނެއް އައުޓްކަމް ލެވެލްގަ އެހެންނޫނީ ޕޮލިސީ ލެވެލްގަ ކަންތައްތައް. ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭން ރަނގަޅު އިންތިޒާމެއް ގާއިމްވެގެން ދިޔުން. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ މި ބުނެ، ފުރަތަމަ ބަލަންޖެހޭ މީތި ބަލާއިރުގަ ރަނގަޅު އަނެއް ސާފު ބޯފެން ކަމަށް އަޅުގަނޑުމެން ބަލަނީ ކޯއްޗެއްތޯ؟ މީ ހަމަ އެގްޒާމްޕަލް. އަޅުގަނޑު މި ބެލީ ސާފު ބޯފެން މި ބަލާ ކަމެއް އެއީ އަނެއް ފެނުގަ މި ހުންނަ HPC އޭ މި ކިޔަނީ، HPC ކައުންޓޭ މި ކިޔަނީ ފެނުގަ މި ހުންނަ ބެކްޓީރިއާގެ އަދަދު. އެހެންވީމަ މިގޮތަށް ތިމަންނަމެން މި އެ ބަލާނީ ސާފު ބޯފެން ގޮތުގަ. އެގޮތަށް އެ ކަމެއް ކަނޑައަޅާފިޔާ އެނގޭނެ އެ HPC ކައުންޓް މިވެނި ވަރަކަށް ދަށްކުރުމޭ ތިބޭފުޅުންގެ ޓާގެޓަކީ. އެހެންވީމަ މި HPC ކައުންޓަކީ މީ އިންޑިކޭޓާސްތައް. އިނގޭތޯ؟ ތިބޭފުޅުން އެކަލަ ބަލާނެ ކަންތައްތައް މީ އެއީ އެކަތި. އެހެން ބައިވަރު އިންޑިކޭޓާސްތައް ހުރެދާނެ. ދެން މި ބަލަމާ ހިނގާ އެހެން އިންޑިކޭޓަރ، ޓްރީޓެޑް ޓެޕް ވޯޓަރ. އެ ފެން ހޮޅި އެކަލަ ހަމަ ސާފު ފެން ގޮސް ގެޔަށް އަނެއް މި ދެވޭނެ މި ވަރަކަށް މި ހުރީމަ ތިމަންނަމެން ބަލާނަމޭ އެއީ ރަނގަޅު ނިޒާމެއް އަނެއް ފޯރުކޮށްދެނީ ކަމަށް. އެހެންވީމަ، ޓާގެޓް ކަނޑައަޅާއިރު ތިބޭފުޅުންނަށް ޓާގެޓް ކަނޑައެޅިދާނެ މިވެނި އަހަރެއްގެ ކުރިން ބޭނުން ވަނީ މިވެނި ވަރަކަށް ގެޔަށް މި ޓްރީޓެޑް ޓެޕް ވޯޓަރ ސާފު ފެން ފޯރުކޮށްދިނުމޭ. އެހެންމަ މިހާރު އަނެއް އިންޑިކޭޓަރ ކަނޑައެޅީމަ، އިންޑިކޭޓަރ މައްޗަށް ބިނާކޮށް ޓާގެޓްތައް އެބަ ކަނޑައެޅޭ. އެހެން ވެގެން އަސްލު މި ޓާގެޓް ކަނޑަ ނޭޅޭތީ، މި ލެވެލްގެ ކަންތައްތަކަށް ޓާގެޓް ކަނޑަ ނޭޅޭތީ، އެ މެޝާ ކުރާނެ ކަންތައްތަކެއް މި ހަދަނީ، އެ މެޝާ ކުރާ ކަންތައްތަކަށް މި ކިޔަނީ އިންޑިކޭޓަރ. އިނގޭތަ؟ އަޅުގަނޑު ހަމަ އެގްޒާމްޕަލްއެއް ދޭން ބޭނުން އެންމެ މަތީ ލެވެލްގަ މިހިރަ ކަންތައްތަކަށް ވެސް. ސިއްހަތު ރަނގަޅު ދުޅަހެޔޮ މުޖުތަމައެއް ބިނާވެގެން ދިޔުން އެއީ. އޭގެ އިންޑިކޭޓަރ ގޮތުގަ މި އަޅުގަނޑަށް ހީވަނީ ކަނޑައެޅިދާނެ ކަންނޭނގެ މި ސާފު ބޯފެން ފޯރުކޮށްދިނުމުގެ ސަބަބުން ރަނގަޅު ސިއްހަތު ދުޅަހެޔޮ މުޖުތަމައެއް ބިނާވެގެން ދިޔުން. އޭގެ އިންޑިކޭޓަރ ގޮތުގަ ކަނޑައެޅިދާނެ ފެނުގެ ޒަރީއާއިން ޖެހޭ ބަލިތައް. އެ އަޅުގަނޑުމެންނަށް މެޝާ ކުރެވޭ އެއްޗެއް. އެ ފެނުގެ ޒަރީއާއިން ޖެހޭ ބަލިތައް މަދުވީމަ މީހުން ބަލިވާލެއް މަދުވާނެ، ބަލި މަދުވަންޏާ ސިއްހަތު ރަނގަޅުވާނެ. ދެއްތޯ؟ އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނަށް ބެލިދާނެ އިންޑިކޭޓަރ ގޮތުގަ. އެހެންވެ އިންޑިކޭޓަރ މެޝާ ކުރާނެ، މި މެޝާ ކުރެވިދާނެ. އެހެންވެ އެޔަށް ޓާގެޓެއް އަޅުގަނޑުމެންނަށް ކަނޑައެޅިދާނެ. މިސާލަކަށް އެޔަށް ބަލާފަ އަޅުގަނޑުމެން ޓާގެޓެއް މި ކަނޑައެޅީ 2025 ނިމުމުގެ ކުރިން ފެނުގެ ޒަރީއާއިން ޖެހޭ ބަލިތައް 70% ދަށްކުރުމޭ. އެއީ އަޅުގަނޑުމެން މި ޓާގެޓަކީ މި އެޗީވް ކުރަން. ދެއްތޯ؟ އެހެންމަ އިންޑިކޭޓާޔާ މި ޓާގެޓާ ހުރި ތަފާތަކީ، އެއީ އިންޑިކޭޓަރަކީ ޕޮލިސީ ލެވެލްގެ ކަންތައްތައް ނުވަތަ އައުޓްކަމް ލެވެލްގެ ކަންތައްތައް، އިމްޕެކްޓް ލެވެލް ކަންތައްތައް މެޝާ ނުކުރެވޭތީ، މެޝާ ކުރެވޭނެ، މެޝާ ކުރަން ބަލާނެ ކަންތައްތައް ކަނޑައެޅުން، އެ ކަންތައްތަކުގެ މައްޗަށް ބަލާގެން ޓާގެޓްތައް ކަނޑައެޅުން. ދެން އިންޑިކޭޓަރ މުހިއްމުވަނީ ކީއްވެގެންތޯ؟ ދެއްތޯ؟ އަސްލު ހަގީގަތުގަ ރައްޔިތުންނަށް މިކުރާ ހުރިހާ ކަންތައްތަކެއް މިކުރަނީ މި އެކްޓިވިޓީ ލެވެލްގަ އެކަމެއް ނިންމީމަ، ނުވަތަ ސްޓްރެޓެޖިކް ލެވެލް، އައުޓްޕުޓް ލެވެލްގަ އެކަމެއް ނިމުނީމަ، ނިމުނު ކަމަށް ބަލާގެންނެއް ނޫން. އަސްލު ރައްޔިތުންގެ ދުޅަހެޔޮކަން، ރައްޔިތުންނަށް އެއަށްވުރެ މާ ފައިދާހުރި ކަންތައްތަކެއް، ނަތީޖާތަކެއް ނެރެދޭން ވެގެން އަސްލު ކުރާ ކަންތައްތަކެއް. އެހެން އެ ލެވެލްގެ ކަންތައްތައް ބަލާގެން ނޫނީ ރައްޔިތުންނަށް ފައިދާ ލިބޭކަން އެނގުމަކީ އެއީ އެހާ ފަސޭހަ ކަމެއް ނޫން. މިސާލަކަށް ބަލަމާ ހިނގާ، މި އެޑިއުކޭޝަން ޕްރޮގްރާމްސްތަކެއް ހިންގިދާނެ. އެކަމަކު އެ ޕްރޮގްރާމްސްތަކުގެ ސަބަބުން އެ ޕްރޮގްރާމްސްތައް ހަމަ ނަމްބަރ އޮފް ޕްރޮގްރާމްސް އަޅުގަނޑުމެންނަށް އަނެއް ބެލިދާނެ އެކްޓިވިޓީ ލެވެލްގެ. މިސާލަކަށް 100 ޕްރޮގްރާމް ހިންގުމޭ ބޭނުންވަނީ. އެކަމަކު އެ 100 ޕްރޮގްރާމް ހިންގުމަކީ ނުވެދާނެ ރައްޔިތުންނަށް އެހާ ފައިދާހުރި ކަމަކަށް. އޭގަ އަޅުގަނޑުމެން އިމްޕެކްޓް މެޝާ ކުރާއިރު މި ބަލަނީ އޭގެ ސަބަބުން ދެން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މުޖްތަމަޢަށް ވަނީ. އެ ޓްރެއިން ކުރި މީހުންތައް އެއީ ރަނގަޅު މީހުންތޯ؟ އެ ޓްރެއިން ކުރި މީހުންތައް މުޖްތަމަޢަށް ރަނގަޅު މި ކަންތައްތައް އެބަ ކުރޭތޯ؟ އެހެން މި ހުރިހާ ކަންތައްތަކަކީ އެއީ އިމްޕެކްޓް ލެވެލް ކަންތައްތައް. އެ ކަންތައްތައް މެޝާ ކުރީމަ ހަގީގަތުގަ ރައްޔިތުންނަށް ފައިދާ ވޭތޯ ނޫންތޯ އަޅުގަނޑުމެންނަށް އެނގެން ދަނީ. ދެއްތޯ؟ އަޅުގަނޑު ހަމަ މިސާލެއް މި ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވީ. އެއީ މީގެ ކުރީގެ ޕްރެޒެންޓޭޝަންތަކުގަ ވެސް ކުރިޔަށްދިޔަ މި އެސްޑީޖީސް ގޯލްސްތަކާ އިންޑިކޭޓާސްތަކާ މި ވާހަކަތައް. އެހެން އަޅުގަނޑު ހިތަށް އެރީ ހަމަ އެގްޒާމްޕަލްއަކުން ތިބޭފުޅުންނަށް މި އިންޑިކޭޓާގެ މުހިއްމުކަން މި ދަންނަވާލަން ހަމަ މީގެ މިސާލެއް ހިމަނާލާނީ. ތިބޭފުޅުން ވަރަށް ފެމިލިއަ މި ގޯލްސްތަކަށް. 2015 އިން 2030އަށް އަލިފް ދާލުގެ ގައުމުތަކުން މި އެކުލަވާލީ މަސައްކަތް ކުރަން މި ދާއިރާތަކެއް އަޅުގަނޑުމެން ކިޔަނީ. މި 17 ދާއިރާ، 17 ގޯލްއެއް މި އެކުލަވާލީ. މީގެ ކޮންމެ ދާއިރާއެއް މެޝާ ކުރާނެ ގޮތް އެބަހުރި އިންޑިކޭޓާސްތަކެއް ކަނޑައަޅާފަ. 169 އިންޑިކޭޓާސްތަކެއް ކަނޑައަޅާފަ އެބަހުރި. މީގެ ކޮންމެ ދާއިރާއެއް މެޝާ ކުރާނީ މިގޮތަށް ވީމޭ. އަޅުގަނޑު އެއް ދާއިރާ މި ނަގަނީ. އިނގޭތަ؟ ކޮލިޓީ އެޑިއުކޭޝަންއަކީ އެއީ އެބޭފުޅުންގެ ގޯލް، އެބޭފުޅުން ދެން އަޅުގަނޑުމެން މި ބުނާ ގޮތުން ވެއްޖެއްޔާ އަނެއް މި ޕޮލިސީއެއް، މި ރަނގަޅު ކޮލިޓީ އެޑިއުކޭޝަން ދިނުން އެއީ އަނެއް ޕޮލިސީއަށް ބަލަމާ ހިނގާ، ގޯލްއަކަށް ބަލަމާ ހިނގާ. އަނެއް މެޝާ ކުރަން އެބަހުރި 10 އިންޑިކޭޓަރ ދީފަ. މި 10 އިންޑިކޭޓާސްގެ ހުރި ކަންތައްތައް ބަލާގެން ޓާގެޓްސްތައް ކަނޑައެޅީމަ، ކަނޑައަޅާފަ އެކަން މެޝާ ކުރީމޭ ތިމަންނަމެން މި ބަލަނީ އަސްލު ކޮލިޓީ އެޑިއުކޭޝަނަކީ ކޮބާ. އަޅުގަނޑު މި ނަގަނީ އެކަތި. އޭގަ މި އޮންނަނީ، އިންޑިކޭޓާ މި އޮންނަނީ increase the number of people with relevant skills for financial success. އެހެންވީމަ އެބޭފުޅުން ކޮލިޓީ އެޑިއުކޭޝަނެއް ކަމަށް މި ބަލާ އެއްކަމަކީ، އަނެއް ލާރި ހޯދަން ވެގެން، ފައިސާ ހޯދަން ވެގެން، ދިރިއުޅުމަށް ބޭނުންވާ ފައިސާ ހޯދަން ވެގެން، މި އަނެއް ބޭނުންވާ ސްކިލްސްތައް ލިބި ދިނުން. އެމީހުންނަށް ލިބި ހުރިތޯ، މިކަންތައްތައް މި އެނގެނީ އެމީހުންނަށް ލިބިފަ ހުންނަ ވަޒީފާތަކާ މިކަންތައްތަކުގެ ސަބަބުން. އެހެންވީމަ އަޅުގަނޑުމެން މިސާލަކަށް ޕްރޮގްރާމްތަކުގެ އަދަދު މެޝާކޮށްގެން މި ނާންނާނެ. އެ ކިތަންމެ ވަރަކަށް ޕްރޮގްރާމް ހިންގިޔަސް ފަހަރެއްގަ އެ ހިންގާ ޕްރޮގްރާމްތަކުގެ ބައިވެރިވާ މީހުންނަކީ އެއީ މި ލާރި އަނެއް ފައިސާ ހޯދޭ މީހުންނަށް ނުވެދާނެ. މީހުން އެ ސްކިލް ބޭނުންވެސް ނުކޮށްފާނެ. އެހެން ނޫނީ ބޭނުންކުރޭނެ ގޮތެއްވެސް ނެތިދާނެ. އެހެންވީމަ އެ ޕްރޮގްރާމްގެ އަދަދަކީ އެއީ އަސްލު ހަގީގަތުގަ ކޮލިޓީ އެޑިއުކޭޝަން އެ ފައިދާ އިމްޕެކްޓް ލެވެލްގަ މެޝާ ކުރަން އެހާ ރަނގަޅު އަނެކެއްޗެއް ނޫން. ފާސްވީ މިންވަރު ހުރިހާ އެންމެން ފާސްވެސް ވެދާނެ. އެކަމަކު އޭގެ މީހަކަށް އެ ސްކިލް ބޭނުން ކުރަން ނޭނގެންޏާ އެއީވެސް ނުބުނެވޭނެ އެ ރަނގަޅު މެޝާއެކޭ. ކިޔަވާ ކުދިންގެ އަދަދު ހުރިހާ އެންމެންނަށް މި ކިޔަވާވެސް ދެވިދާނެ. އެކަމަކު އެ ސްކިލް ނެތިއްޔާމު މި އެ އިމްޕެކްޓް އެ ކޮމިއުނިޓީއަށް އަންނާނެ ކަން އައިސް ކަން އަޅުގަނޑުމެންނަކަށް ނުއިނގޭ. އެހެން މިއަށް ބޭސްކޮށްގެން އަޅުގަނޑުމެން އަނެއް މި ޓާގެޓްސްތަކެއް މި ކަނޑައަޅަނީ މިކަހަލަ އިމްޕެކްޓްސްތަކަށް. ދެން މިސާލަކަށް އަޅުގަނޑު ހަމަ އެހެން މިސާލެއް ވެސް ދަންނަވާލަން. ނޯ ޕަވަޓީ. އެއީ އަނެއް އެއް ގޯލް، މި ބަނޑުހައިހޫނުކަން ނައްތާލުން. އެހެން މީގެ ޓާގެޓް ކަނޑައަޅާނެ ކިހިނެއްތޯ؟ އޭގެ އެއް ޓާގެޓް އަނެއް މި ކަނޑައަޅަވެގެން ދީފަ އިންނަ އިންޑިކޭޓާއެއް އެއީ މި ދުވާލަކަށް މީހަކަށް $1.25 ދުވާލަކަށް ނުޖެހެންޏާ އޭގެ މާނަޔަކީ ދުވާލަކަށް އެމީހާ ނުލިބެންޏާ އޭގެ މާނަޔަކީ އޭނަޔަކީ ފަގީރެކޭ. އެހެންވީމަ ދެން އަޅުގަނޑުމެންނަށް މި އަނެއް ޓާގެޓް ކަނޑައެޅިދާނެ އަޅުގަނޑުމެން ބޭނުންވަނީ މިވެނި ދުވަހެއްގެ ކުރިން އެ $1.25 ޖެހޭ އާބާދީގެ ނިސްބަތް މިވެނި ވަރަކަށް މަދުކުރުމެއް. އެއީ އަޅުގަނޑުމެން ދެން ޓާގެޓް ކަނޑައެޅިދާނެ. ހަމަ އެގޮތަށް އަނެއް ކަނޑައަޅާފިން ޓާގެޓެއް މި އިރެޑިކޭޓް އެކްސްޓްރީމް ޕަވަޓީ. އޭގެ މާނަޔަކީ މުޅިން ޕަވަޓީ ނައްތާލުން. އޭގެ މާނަޔަކީ މި 2030 ނިމޭ އިރުގަ ހުރެގެން ނުވާނެ އެއްވެސް މީހަކު $1.25 ދުވާލަކަށް ނުޖެހޭ މީހެއް. އެހެމަ އެ ގޯލްއެއް އެހެން ނޫނީ ޕޮލިސީއެއް މެޝާ ކުރަން ވެގެން އަޅުގަނޑުމެން ކަނޑައަޅާ އިންޑިކޭޓާއެއްގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެން މި އަނެއް މި ޓާގެޓް މި ކަނޑައަޅަނީ. އެއީ އެ އިމްޕެކްޓް މެޝާ ކުރަން ވެގެން. ދެން ހަމަ އެގޮތަށް އަނެއް މި އިމްޕެކްޓް މެޝާ ކުރަން މުހިއްމުވޭ މި މަލްޓިޕަލް ދާއިރާތަކަށް އިފެކްޓް ވާ ކަމަށް. އެހެން ޕްރެޒެންޓޭޝަންތަކުގަވެސް ވަރަށް ގިނަ މި ފާހަގަކޮށްފި. އަނެއް މީގެ ކޮންމެ ކަމަކީ އެއްކަމަކާ އަނެއްކަމަކާ ލާމެހިފަ ހުންނަ ކަންތައްތަކެއް. މިސާލަކަށް ނޯ ޕަވަޓީ، ފަގީރުކަން ނައްތާލަން ވެގެން އަޅުގަނޑުމެންނަށް ރަށެއްގަ ހުއިފިލަޑާ ނަގަން ދަސްކުރުމުގެ ޕްރޮގްރާމްތަކެއް ހިންގިދާނެ. އޭގެ ސަބަބުން އަނެއް ހަމަ މި ބައިވަރު މިސާލަކަށް މީހުން ޒުވާނުން އެހެން ނޫނީ އަނެއް ވަޒީފާތަކުގެ ނެތް މީހުން މަސައްކަތްކޮށްގެން ހުއިފިލަޑާ ނަގާ އެ ލާރިވެސް ލިބިދާނެ. އެކަމަކު އޭގެ ސަބަބުން އެ ހަމަ އެ ރަނގަޅު ގޯލް އެއީ ނޯ ޕަވަޓީ ރަނގަޅު ކަމަކަށް ވެދާނެ. އެކަމަކު އޭގެ ސަބަބުން އެހެން ކަންތައްތަކަށް އަސަރު އެބަ ކުރޭ. މިސާލަކަށް އަންޑަ ވޯޓާގަ ހުންނަ ރިސޯސްތައް މަދުވުމާ، ސަސްޓެއިނަބަލް ގޮތަކަށް އެ ނުނެގެންޏާ، ނުބެލެންޏާމު އެ ހުސްވެގެން ދިޔުމާ މި ހުރިހާ ކަންތައްތަކެއް އެބަ. އެހެންވީމަ މި ހުރިހާ ކަންތައްތަކަށް މެޝާ ކުރާނެ ގޮތްތަކެއް ބަލާ، މި ހުރިހާ ކަންތައްތަކެއް މޮނިޓާ ކުރީމަ މި އިނގެނީ މި އެއްދުވަހު މި ހުރިހާ ލަނޑާއެއް ނަގާ މި ބޭނުންކުރުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން އެބަޖެހޭ މޮނިޓާ ކޮށްގެން މީގެ އަނެއް ސްޓޮކް ވެސް ބަލަހައްޓަން. އެހެންވީމަ އެ ހުރިހާ ކަންތައްތަކެއް އިމްޕެކްޓް ލެވެލްގަ މެޝާކޮށްގެން ރަނގަޅަށް އަސްލު ސަސްޓެއިނަބަލްކޮށް މި އަނެއް ރަށެއް އެހެން ނޫނީ ގައުމެއް އެހެން ނޫނީ ދުނިޔެ ކުރިއަށް ދާނެ. ދެން ސުވާލަކީ، ލޯކަލް ޕްލޭން އެކުލަވާލުމަށް އިންޑިކޭޓާތައް ކަނޑައެޅިފަ ވާނެތޯ؟ މީގެ އަނެއް މި ސިމްޕަލް އަނެއް ޖަވާބަކީ، މި އަޅުގަނޑުމެން އަނެއް ޕްރޮޕޯސް މި ފަހަރު ނުކުރަން، ކުރީ ދެ ފަހަރު ވެސް އަޅުގަނޑުމެން އިމްޕެކްޓް ލެވެލްގަ އަނެއް މޮނިޓާ ކުރަން ކައުންސިލްތަކުން މަސައްކަތް ކުރި އިންޑިކޭޓާސްތައް ކަނޑައަޅާން ކޮންމެ އެއްޗަކަށް. އެކަމަކު ނެޝަނަލް ލެވެލްގަ އަނެއް މި އެސްޑީޖީސް ގޯލްސްތައް އައިސްގެން މިހާރު 6 އަހަރު ވެގެން ދިޔަ އިރުގަ ވެސް އިންޑިކޭޓާސްތަކެއް ލޯކަލައިޒް ކުރެވިފައެއް ނެތް. އެކަންތައްތައް ލޯކަލް ލެވެލްގަ ނުވެ ބަލާ. އަދި ނެޝަނަލް ލެވެލްގަ ވެސް މި ބަލަންޖެހޭ ކަންތައްތައް ކަނޑައެޅިފަ މި ކައުންސިލްތަކަށް އެނގިފައެއް ނެތް. އެހެންވީމަ މި ކަންތައްތައް އަޅުގަނޑުމެން އެއްކަލަ ހިމަނާ ބަލާ، އެ 5 އަހަރު ދުވަހުގެ ތެރޭގަ މޮނިޓާކޮށް އިމްޕެކްޓް ބެލުމުގެ ބަލާ ދެން ރިޕޯޓް ކުރަން ޖެހޭ ކަންތައްތަކެއް ނެޝަނަލް ލެވެލްގަ ރިޕޯޓްކޮށް ބަލަހައްޓާނެ ނިޒާމެއް އަދި ނެތް ކަނޑައެޅިފަ. ދެން އޭގެ އިތުރުން ސަރުކާރު އެކްޝަން ޕްލޭންގަވެސް މިއޮންނަނީ މި ސްޓްރެޓެޖީ ލެވެލްގަ ޓާގެޓްތަކެއް ކަނޑައަޅާފަ، އިމްޕެކްޓް ލެވެލްގައެއް ނޫން ޓާގެޓްތައް ކަނޑައަޅާފަ ހުރީކީ. އެހެން އަޅުގަނޑުމެން ހިތަށް އެރީ މި ލޯކަލް ލެވެލްއަށް އަޅުގަނޑުމެން ކޮންމެހެން މި އިމްޕޯސް ކޮށްގެން މިކަން ކުރުމުގެ ބޭނުމެއް އަނެއް މި ނެތޭ. އެހެންވީމަ ހަމަ ޓާގެޓްތައް އަޅުގަނޑުމެން ހަމަ އަނެއް އައުޓްޕުޓް ލެވެލްގަ ކަނޑައަޅައިގެން ހަމަ ނެޝަނަލް ލެވެލްގެ ޕްލޭންގަ މި ގޮތަށް 5 އަހަރު ތެރޭގަ އަޅުގަނޑުމެން އެގޮތަށް ކުރިއަށް ގެންދާނީ. އެކަމަކު ކެޕޭސިޓީ ހުރި ކައުންސިލަކުން އެބޭފުޅުން ޕޮލިސީތަކާ އިމްޕެކްޓާ މެޝާ ކުރަން އިންޑިކޭޓާސްތައް ކަނޑައަޅައިގެން އެކަން ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތް. ހަމަ އެކަހަލަ މި އަނެއް ކެޕޭސިޓީ ހުރި ރަށްރަށުން އެކަން ކުރަންވީ. ދެން އެކަމަކު އަޅުގަނޑުމެން މި ޕްރޮޕޯސް މި ކުރަނީ އަނެއް އައުޓްޕުޓް ލެވެލްގަ އަނެއް ކުރާ ގޮތަށް މި ފަހަރު. ދެން ހުރި ސެޝަންއަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ސުވާލާ ޖަވާބުގެ ކުޑަ ވަގުތުކޮޅެއް ހޭދަކޮށްލާފަ ކުރިއަށް ދިޔައްޔާ ރަނގަޅުވާނެ ކަންނޭނގެ. 15 މިނެޓްގެ ސުވާލާ ޖަވާބުގެ ސެޝަންއެއް ކުރިއަށް ގެންގޮއްސަ، 10:15ގަ އަޅުގަނޑުމެން އަނެއް ދެން އޮތްބަ ފައްޓާ ގޮތަށް. އެހެންވެ އެއްވެސް ސުވާލެއް މިހާރު އޮތިއްޔާ ތިބޭފުޅުން ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވާލަނީ ބާ ގޮއިދޫ ކައުންސިލަށް. ބާ ގޮއިދޫ ކައުންސިލްގެ ނަމުގަ ރަޖިސްޓަރ ވެފައި އިން ފަރާތުން އަންމިއުޓް ކޮށްލާފަ މިހާރު ކުރިއަށް ގެންދަވާނެ. ކޮބާ އަނެއް މި ސުވާލު ކުރެވޭނެ؟ ހަލޯ. ހުމާމް. ލައްބަ. ޝައްމޫން އަޑު އިވޭތޯ؟ ހުމާމް އަޑެއް ނީވޭ އިނގޭތޯ؟ ޝައްމޫން އަޑު އިވޭތޯ މިހާރު؟ ހަލޯ. އާދެ، އާދެ، އާދެ. ބާ ގޮއިދޫ ކައުންސިލުން ކުރިއަށް ގެންދެވޭނެ އިނގޭތޯ މިހާރު؟ އަންމިއުޓް ކޮށްލާ. ބާ ގޮއިދޫ ކައުންސިލްގެ އަޑެއް ނުލިބޭ. ހަމަ އަޅުގަނޑު މި ފުރުސަތު އަރުވާލަނީ އަޙްމަދު އަސްލަމް، އެއަށްފަހު އަޝްރަފް ރަޝީދު. އަސްލަމް ކުރިއަށް ގެންދަވާ، އަންމިއުޓް ކޮށްލައްވާ. އަސްލަމްގެ އަޑެއްވެސް ނުލިބޭ، އަޝްރަފްގެ އަޑެއްވެސް ނުލިބޭ. ހަމަ ފަޒީލް އަޙްމަދު، ދެން އަޙްމަދު ޝަރީފް. އަޝްރަފް ކުރިއަށް ގެންދަވާ. މި ހަގީގަތަކީ ދެންމެވެސް މި ޝައްމޫނު ވިދާޅުވި މި އިންޑިކޭޓާސްތަކެއް މާބޮޑަކަށް ނުހުރޭ ދެއްތޯ މި ނެޝަނަލް ލެވެލްގަސް. ހަގީގަތަކީ މި އަސްލު އަޅުގަނޑުމެން މި ގްރާސްރޫޓް ލެވެލްއެއްގަ ހެދޭ ޕްލޭންތައް ދެއްތޯ މި ބޮޑަށް ސަކްސެސް ވަނީ. މި ނެޝަނަލް ލެވެލްގަސް އެއްޗިއްސަށް ބަލާ ދެއްތޯ މި ޕްލޭން ހަދަނީ. އެކަމު އަޅުގަނޑުމެން މިހާރު މި ހަދަން ޖެހެނީ ނެޝަނަލް ލެވެލްގަ އޮންނަ ބޮޑު އެއްޗަކަށް މި ޑިޕެންޑް ވާން ޖެހޭ ގޮތަށް މި ގްރާސްރޫޓް ލެވެލްގެ އެއްޗެއް ހަދަން ޖެހޭ. އޭގެ އަސްލު ހަގީގަތުގަ ކޮބާތޯ އޭގެން އަސްލު އަޅުގަނޑުމެންނަކަށް މާބޮޑު ނަތީޖާ ނުނެރެވޭ. އެކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔައީ، އެކަން އެނގިގެން ދިޔައީ މީގެ އެންމެ ފުރަތަމަ ފަހަރު އަޅުގަނޑުމެން ހެދި ޕްލޭން އިނގޭތޯ. ކައުންސިލްތަކުން ހެދި ޕްލޭން ހަދާގެން މި ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާތަކަށް މި ހަމަ ދުރުވި މި ޕްލޭން ހިއްޕަވާގެން އޭރުގަ ތިއްބެވި ކައުންސިލަރު. އެހެންނަމަވެސް އެއްވެސް ވަރަކަށް އިޖާބައެއް ނުދެއްވާ މި އެބޭފުޅުންނަށް. ދެން އޭރުގަ ހަމަ ޓާގެޓްތަކާ މި ހުރިހާ އެއްޗެއް ކަނޑައެޅިގެން ދިޔައީ އަސްލު ނެޝަނަލް ހަމަ މި ޕްލޭން ނުވަތަ އޭރުގަ އޮންނަ މެންޑޭޓަކާ އެއްގޮތަށް ވާގޮތަށް. އެހެންނަމަވެސް އެއްޗިއްސެއް ވޯކެއް ނުކުރޭ. އެހެންވީމަކާ މި ކައުންސިލްތަކުން ހަމަ އެއްކަ މަތާ އަރަން ފިލާ މަތީގަ ޕްލޭން ބާއްވާފަ އެފަހަރުވެސް ދޫކޮށްލަން ޖެހުނު. މިކަންކަން ރަނގަޅުކުރަން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބާތޯ ޝައްމޫ؟ ވަރަށް ރަނގަޅު އަނެއް މި ސުވާލެއް. ދެން އަނެއް މި ދެކޮޅަށް ވެސް ބަލަން ޖެހޭ. އަނެއް މި މަތީގަ ޕްލޭންތައް ހަދާއިރުގަ ލޯކަލް ލެވެލްގަ ހަދާފަ ހުރި ޕްލޭންތަކަށް ވެސް ބަލަން ޖެހޭ. ދެން ލޯކަލް ލެވެލްއުން ޕްލޭން ހަދާއިރުގަ ވެސް މި މަތީގަ ހުރި ޕްލޭންތަކަށް ވެސް ބަލަން ޖެހޭ. ދެން މަތީގަ ހުރި އަނެއް ޕްލޭންތަކުގަ މި ކަނޑަމިއަޅަނީ މި ގައުމު ކުރިއަށްދާނެ ދާއިރާތަކެއް ކަނޑަމިއަޅަނީ. އެ ދާއިރާތަކުގެ ތެރޭގަ ހިންގަން ޖެހޭ ހަރަކާތްތަކާ މި ސްޓްރެޓެޖީސްތަކާ އެ ކަނޑައެޅުމުގެ އަނެއް މި ފުރިހަމަ މިނިވަންކަން އޮންނާނެ ކައުންސިލްތަކަށް. ދެން ފުރަތަމަ ސުވާލުގެ ޖަވާބެއް ގޮތުގަ، ދެވަނަ ސުވާލުގެ ޖަވާބެއް ގޮތުގަ އަޅުގަނޑަށް މި ހީވަނީ އަޅުގަނޑުމެން ވެސް ވަރަށް އާ އޭރު ޕްލޭންތައް އެކުލަވާލިއިރު އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފޯކަސް ކުރެވުނު ދެން މި އޭގެ ވަރަށް ބައިވަރު އެންމެ އަނެއް ކަމެއްގެ ސަބަބުން ވީ ކަންތައްތަކެއް ނޫން، ވަރަށް ބައިވަރު ކަންތައްތައް އެބަހުރި. އެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން އެންމެން އާވުން. ދެވަނަ ކަމަކީ މި މިހާރު މިއެއްކަހަލަ މި ޑީސެންޓްރަލައިޒޭޝަން އެންވަޔަރަމެންޓެއް ނޫން އެންމެ ފުރަތަމަ މި އޮތީކީ ރާއްޖޭގަ ދެއްތޯ. ދެން ތިންވަނަ ކަމަކީ އަޅުގަނޑުމެން ޕްލޭން އެކުލަވާލި އިރުގަ އަޅުގަނޑުމެންގެ އަނެއް މި ފޯކަސްޑް ގާނޫނުން އަޅުގަނޑުމެންނަށް ދީފަ ހުރި މެންޑޭޓް މެންޑޭޓުގެ ހުރި ކަންތައްތަކަށް ފޯކަސް ކުރުމުގެ ބަދަލުގަ ވަރަށް ބޮޑަށް ހުރި އެއްކަލަ މި ނެޝަނަލް ލެވެލްގަ ހިންގާ އެއްކަ ބޮޑެތި ޕްރޮޖެކްޓްސްތައް ހަމަ ރަށް ތަރައްގީ ކުރުމޭ ބުނީމަ ދެން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ރަށް ތަރައްގީ ކުރެވޭނެ ވަރަށް ބައިވަރު ބައެއްގެ މި ކަންތައްތައް އޮވެގެން. އޭގެ ތެރޭގަ ރަށު ލެވެލްގަ ބެލިޔަސް އޭގެ ތެރޭގަ ހުންނާނެ އެކި މުއައްސަސާތަކުން ކުރާނެ އެކި ކަންތައްތައް، އަމިއްލަ ފަރުދުން ކުރާނެ ކަންތައްތައް، ވިޔަފާރިވެރިން ކުރާނެ ކަންތައްތައް، ޖަމިއްޔާ ޖަމާއަތްތަކުން ކުރާނެ ކަންތައްތައް، އެގޮތަށް ކައުންސިލުން ވެސް ކުރާނެ ކަންތައްތައް، އަދި ނެޝަނަލް ލެވެލްގުން ވެސް ކުރާނެ ކަންތައްތައް. މި ހުރިހާ ކަންތައްތަކެއް ވެގެން ރަށް ތަރައްގީ މި ވަނީ ދެއްތޯ. އެހެމަ ކައުންސިލުން މި ހަދާ ޕްލޭނަކީ އެއީ ކައުންސިލުގެ ދީފަހުރި މެންޑޭޓުގެ ތެރެއިން ކައުންސިލުގެ ބަޖެޓުގެ ތެރެއިން ކައުންސިލުން ކުރާނެ ކަންތައްތައް. ދެން ކައުންސިލުން އެހެން ފަރާތްތަކާ ކޯޑިނޭޓް ކޮށްގެން މި ފެސިލިޓޭޓް ކުރާނެ ކަންތައްތައް މި ހަދަނީ. އެހެމަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ އެއީ ޕްލޭންތަކުގެ ހުރި ހަމަ ވަރަށް ބޮޑެތި ކަންތައްތައް. ދެން ގިނަ ޕްލޭންތަކަކީ ކޮންސަލްޓެންޓުން ބޭނުން ކޮށްގެން މި އެކުލަވާލި ބައެއް އަތޮޅުތަކުގަ. އެ ޕްލޭންތަކުގަ ހުރި ހަމަ އެއްކަލަ، ދެން ނެގުނު ގޮތްކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ހަމަ ބޮޑެތި އެއްކަލަ ރިސޯޓްތައް ހެދުމާ، އެއާޕޯޓްސްތައް އެޅުމާ، މަގުގަ ތާރު އެޅުމާ، މިކަންތައްތަކަކީ ކައުންސިލްގެ ބަޖެޓް ހުރި ކަންތައްތަކެއް ނޫން. އެހެން މާ ބޮޑެތި ކަންތައްތަކަށް ފޯކަސް ކުރެވި އެކަންތައްތައް ކުރަން އުޅުނީމަ، ނުކުރެވި ޑިސަޕޮއިންޓް ވެގެން ދިޔަ މި ކަން އެއީ އަޅުގަނޑަށް ފާހަގަ. ދެން މީގެ ހަމަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ކައުންސިލްތަކަށް މެންޑޭޓަށް ފޯކަސް ކުރައްވާށޭ އަސްލު. ރައްޔިތުންނަށް ވެސް އަސްލު ތިބޭފުޅުން ފުރިހަމަ މައުލޫމާތު ދެއްވަން ވާނެ. ތިބޭފުޅުންގެ މެންޑޭޓަކީ ކޮބައިތޯ، ގާނޫނުން ތިބޭފުޅުންނަށް ދީފައި ޒިންމާއަކީ ކޮބައިތޯ، އެހެމަ ތިބޭފުޅުން ޕްލޭން ކުރެއްވޭނީ އެކަންތައްތައް ކުރަން. އޭގެ އިތުރުން ހަމަ ހުންނާނެ ރަށް ކުރިއަރުވަން ވެގެން އެހެން ފަރާތްތަކާ ގުޅިގެން ތިބޭފުޅުން ކުރަންޖެހޭ ކަންތައްތައް. އެ ޕްލޭނުގަ ހަމަ އައިޑެންޓިފައި ކުރެވިދާނެ އެ މައްސަލައެއް ނޫން. އެކަމަ ތިބޭފުޅުން ފޯކަސް ކުރައްވާށޭ، ލޯކަލް ލެވަލްގަ ތިބޭފުޅުންގެ ޒިންމާތައް ތިބޭފުޅުންނަށް އަނެއް ދީފަ ހުރި މެންޑޭޓްގެ ތެރެއިން އެކަން ކުރަން. އަޅުގަނޑަށް ހީވަނީ އެގޮތަށް ކޮށްގެން މަސައްކަތް ކުރަންޏާމު ތަފާތުވާނެ. ތިބޭފުޅުން އެހާ ބޮޑަކަށް އެހެން ބޭފުޅުންނަށް ޑިޕެންޑް ވާކަށް ނުޖެހޭނެ. ޕްލޭން ހަދާގެން މާ ސަރުކާރަށް އަންނާކަށް ނުޖެހޭނެ. އަސްލު ތިބޭފުޅުންގެ ބައުންޑްރީގެ ތެރޭގަ ތިބޭފުޅުންނަށް ކުރެވޭ ކަންތައްތައް އޭގަ ހުންނާނެ. މާ ސަރުކާރަށް އަންނަންޖެހޭ ކަންތައްތައް ވެސް ހުންނާނެ. އެކަމަ ރައްޔިތުންނަށް އެނގޭނެ އެއީ ކައުންސިލުން ކުރަންޖެހޭ ކަމެއް ނޫންކަން، އެއީ މަރުކަޒީ ސަރުކާރުން ކުރަންޖެހޭ ކަމެއް ނުކުރެވި އޮތީކަން. އެހެން އެގޮތަށް ކުރިޔަށް ގެންދިޔަ ރަނގަޅުވާނެ އަޅުގަނޑަށް ހީވަނީ. ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވާލަނީ އަޙްމަދު އަސްލަމް. އަސްލަމް އަންމިއުޓް ކޮށްލައްވާ ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް ސައްމުން. އަސްލަމް އިނގޭ މަތިވެރި. ދެން އަޅުގަނޑުމެން މި ޕްލޭން ހަދާއިރުގަ އެބަހުރި ކަންބޮޑުވުންތަކެއް. އަޅުގަނޑުމެން މި ދެންމެ ޝައްމޫން ތި ފާހަގަކުރީ މާ ސަރުކާރާ ގުޅިގެން ކުރިއަށް ގެންދާ ވާހަކަ ތިބުނީ. އެހެންނަމަވެސް ވާގޮތަކީ މި ޓޫރިޒަމް އިންޑަސްޓްރީއަކީ ރާއްޖޭގެ 90%ގަ މި ކޮވިޑް ހާލަތުން ވެސް އެނގިގެން މި ދިޔައީ. ހަމަ މުޅި އިންކަމް މަގެ އަނީ ބޮޑެތި ޗޭންޖެސްތަކެއް އައި. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި މަތިވެރިއަކީ ވެސް ހަމަ ބޮޑު ފަޅެއް އެކުލެވިގެންވާ އަޅުގަނޑުމެންގެ ރިސޯސް ތެރޭގަ ބޮޑު ސަރަހައްދެއް އެކުލެވިގެންވާ ތަނެއް. އެހެންނަމަވެސް ޓޫރިޒަމް އިންޑަސްޓްރީގެ ގޮތަށް އަޅުގަނޑުމެން ވިސްނާ ލޭންޑް ޔޫސް ޕްލޭން ހަދާފަ، ބަޖެޓު ހަދާފަ، ފައިނޭންސް އަނީ ތަރައްގީގެ ޕްލޭނަށް ކަންތައްތަކެއް ލާ ހިސާބުން އަޅުގަނޑުމެން އަތުން އެބަ ރިސޯސް ތެރެއިން ކަންތައްތަކެއް ވަކިވޭ. އެކަމު މި ސަރުކާރުގެ ސިޔާސަތުގަ ނުވަތަ ވައުދެއް ވާއިރުގަ އަޅުގަނޑުމެންނަކަށް މީގެ ކުރީގައި އެބަހުރި ފެނިފަ. މިސާލަކަށް މަތިވެރީގަ 12 ކްލާސްރޫމުގެ ސްކޫލް އިމާރާތެއް ބޭނުންވެދާނެ. އެކަމު އެހެން ރަށްތަކުގަ އޭތި ނެތްއިރުގައި އެބަހުރި ސަރުކާރުން ހަމަ އެގޮތަށް ހަމަ 12 ކްލާސްރޫމެއް ކިޔާފަ ލާފަ. އަޅުގަނޑުމެން ލާމަރުކަޒީ ކޮށްފަވެސް މިއޮތީ ހަމަ ރަށްފުށަށް ހުރިހާ ކަމެއް ރަށްފުށުން ނިންމައިން ކުރިއަށް ގެންދާ ގޮތަށް. އެކަމު ބައެއް ކަންތައްތައް އަޅުގަނޑުމެންނަކަށް ބަލައެއް ނުގަނެވޭ އަސްލު މާ ސަރުކާރާ އެ ޕޮލިސީ ލެވެލްގަ ކަންކަން ނިންމާއިރު އެރަށަށް އެންމެ އެކަށޭނަ ކަންތައްތައް ވެސް ނިންމާފަ ނެތް. އެހެންވީމަ އަޅުގަނޑު މިހާރު ޕްލޭން ހަދާއިރުވެސް ވަރަށް އުނދަގޫތައް އެބައާދޭ. އަޅުގަނޑު ފަޅުތެރޭގަ މި ޓޫރިޒަމް އިންޑަސްޓްރީގަ ކަންތައްތަކެއް ކުރަން ޕްލޭން ކުރަނީ. ކުރާއިރުގަ އެ ކަންތައްތައް އެންމެ ފަހު ވަގުތު މިނިސްޓްރީއާ ހަމަޔަށް ދާއިރު ހުއްޓިގެން އަންނަތަން ފެންނާނެ. އެހެންވީމަ މިކަމުގަ އެލްޖީއޭ އަދި އަޅުގަނޑުމެންނަށް މި ސަޕޯޓިން ލިބިގެން ދާނެ ކިހާވަރަކަށްތޯ ޝައްމޫން؟ އާދެ، މި ހިނގާ މަސައްކަތް ކުރަން. އަޅުގަނޑު ހަމަ ފުރަތަމަ ދަންނަވާލި، މި ވާހަކަ ދަންނަވާލަން ޖެހޭނީ. ތިބޭފުޅުން އަނެއް އަޅުގަނޑަށް އެނގޭ އަސްލު ރަށު ލެވެލްގަ ތިބޭފުޅުން އަނެއް މި އިސްކޮށް މަސައްކަތް ކުރައްވާއިރުގަ ވަރަށް ބޭނުންވާނެ އަސްލު ރަށުގެ ހަމަ ހުރިހާ ގޮތަކަށް ތަރައްގީވެ ހުރިހާ ކަންތައްތަކެއް ވާ. އެކަމަކު އަޅުގަނޑުމެންގެ އަނެއް މި ބާރުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ދީފަހުރި މެންޑޭޓުގެ ތެރެއިން އަޅުގަނޑުމެން އެކަންތައްތައް އިސްކަން ދޭން ވާނެ. އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއަކީ. އެހެންވީމަ، ފުރަތަމަ މި އިސްކަން ދެއްވާށޭ ތިބޭފުޅުންގެ އަނެއް މި ގާނޫނު ދީފަ ހުރި އަނެއް ކަންކަން އެންމެ ފުރިހަމަޔަށް ރައްޔިތުންނަށް ކޮށްދެވޭތޯ. ހަމަ އޭގެ އިތުރުން ތިދެންނެވި ހަމަ މި މިސާލަކަށް މި ފަޅުގަ ދެން މި އެގްޒާމްޕަލް ތަފާތު ކަންނޭ ތިބޭފުޅުންގެ ފަޅެއް އެއީ. އެހެންވީމަ ތިބޭފުޅުންގެ ފަޅު ތިބޭފުޅުންނަށް ބޭނުން އަނެއް މި ކުރެއްވިދާނެ. ދެން ބޭނުން ކުރައްވާ ހިސާބުން ރިސޯޓަކަށް މި ތިބޭފުޅުން ހައްދަވަންޏާ އެ އިހްތިސާސުން ބޭރުވަނީ. އެކަމަކު އެ އިހްތިސާސުން ބޭރުވަނީ އެ ތިބޭފުޅުން ފަޅެއް ބަޔަކާ ހަވާލު ކުރަނީ ތިބޭފުޅުން ކޮމިއުނިޓީއަށް ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ބެނިފިޓްސްތަކެއް ހުރެގެން އެ މި ދޫ ކުރާނީ. އެހެންވީމަ ދޫކުރާ ހިސާބުން ވާގޮތަކީ އެ ރިސޯޓަކަށް ވީމަ އެ ރިސޯޓުގެ ހުންނަންޖެހޭ ވަކި ކަހަލަ ބައުންޑަރީސްތަކެއް، އެހެންވީމަ އެ ބައުންޑަރީސް ކަނޑައެޅިގެން އެގޮތަށް އެ މި ނެގެނީ. އެކަމަކު އޭގެ އެ ރަށް ދިނުމަށް ތިބޭފުޅުން އެ ވެވިފަ ހުންނަ އެއްބަސްވުމެއްގެ ދަށުން ތިބޭފުޅުންނަށް ލިބޭ ފައިދާއާ އެކަންތައްތަކަކީ ހަމަ ލިބޭނެ ފައިދާ ދެއްތޯ. ދެން އަޅުގަނޑުގެ އަނެއް މި އިލްތިމާސަކީ މި ބޮޑަށް އަސްލު މުޅި އިކޮނޮމީ، އަނެއް ލޯކަލް އިކޮނޮމީ ޑިވެލޮޕް ވެގެން މިދަނީ ހަގީގަތުގަ މި ކައުންސިލަކީ ދެން ސަރުކާރުން. އަޅުގަނޑުމެން އަބަދުވެސް ކިޔަން ސަރުކާރުންނެއް ނޫނޭ މި ވިޔަފާރި ކުރާނެ ދެއްތޯ. ދެން ބައެއް ސަރުކާރުތަކުން ކުރޭ. އެކަމަކު ސަރުކާރުން ވިޔަފާރި ނުކޮށް ވީހާވެސް ބޮޑަކަށް ރައްޔިތުންނަށް އެ ފުރުސަތު ހުޅުވި ވަރަކަށޭ ރައްޔިތުން އިޤްތިޞާދީ ގޮތުން ކުރިއަރާ އެ ކޮމްޕެޓިޝަން އަންނާނެ. ދެން އެހެން ބުންޏަސް ހުރޭ މާކެޓް ފެއިލިއަ މި އަންނަ ކަންތައްތައް ދެއްތޯ. އަޅުގަނޑުމެން މި ކިޔަނީ މާކެޓުން ޑިމާންޑް ނެތިގެން މާކެޓުން އެކަމެއް ނުކުރާނެ. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް އެބަޖެހޭ ކައުންސިލުން ކުރަން. މިސާލަކަށް އަޅުގަނޑު ދަންނަވަންޏާ މަގުގަ ބައްތި ޖަހާނެ ބަޔަކު ނުތިބޭނެ. އެއީ އެއްވެސް ފައިދާ ލިބޭ ކަމެއް ނޫން. އެހެން ވެއްޖިއްޔާ ކައުންސިލުން އެކަން ކުރަން ޖެހޭނެ. އެ މާކެޓް ފެއިލިއާ އިން އެންނަނީ. އެހެންވީމަ އެކަމަކު މާކެޓުގަ އެކަން ޑިމާންޑް އޮންނަ ކަންތައްތައް ހަމަ އެންމެ ރަނގަޅުވާނީ، އެންމެ ރައްޔިތުންނަށްވެސް ފައިދާވާނީ އޭތި ޕްރައިވެޓް ސެކްޓާއިން އެކަން ކުރާ ގޮތަށް އެ ކުރިއްޔާއޭ. އެއީ އަޅުގަނޑުމެން އެއް ތިއަރީ އިނގޭތޯ. ދެން އަޅުގަނޑު ސަޕޯޓް ކުރާ މި ކަމެއް އެއީ. ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް ހީވޭ ކައުންސިލަށް ވަންނަ އާމްދަނީއަކީ އެއީއޭ އަނެއް ކައުންސިލް މުއްސަދިވުމަކީ. އެއީއެއް ނޫން އަސްލު ހަގީގަތުގަ ކައުންސިލް މުއްސަދިވުމަކީ. ކައުންސިލް މުއްސަދިވުމަކީ ރަށުގަ ތިބޭ ރައްޔިތުންނަށް އެ މީހުންގެ އިކޮނޮމީއަށް އެ ރަށް ކުރިއެރުން، ރަށުގެ ޖީޑީޕީ އަނެއް މި ކުރިއެރުން، އެގޮތަށް ރަށް ދުޅަހެޔޮވުން އެއީ ކައުންސިލުން ކުރިއެރުމަކީ. ދެން އެ ޖީޑީޕީ މެޝާ ކުރާއިރު ކައުންސިލުން އެ ސްޕެންޑް ކުރާ ވަރު ވެސް އެއީ މުހިއްމު ކަމެއް. ކައުންސިލުން ރަށުގެ ތަރައްގީއަށް ކުރާ މި ކައުންސިލަށް ލިބޭ އާމްދަނީއަކުން ކައުންސިލުން މި މަސައްކަތް މި ކުރަނީ. އެއަށް އަޅުގަނޑުމެން މި ކިޔަނީ ގަވަރންމަންޓް ސްޕެންޑިން ދެއްތޯ. ސަރުކާރުން ކުރިޔަސް އަދި ކައުންސިލުން ކުރިޔަސް ގަވަރންމަންޓް ސްޕެންޑިން ހައިވާ ވަރަކަށް ރަށުގެ ތިބޭ މީހުންގެ އާމްދަނީ އެ ލިބެނީ. އެހެންވީމަ އެއީވެސް އަސްލު ޖީޑީޕީ ރަށުގެ ދުޅަހެޔޮކަމަށް ކުރާ އަނެއް މި އަސަރު ކުރާ ކަމެއް. އެކަމަކު އެއަށްވުރެ މާ ބޮޑޭ ރައްޔިތުން އަނެއް އެކުރާ އިންވެސްޓްމަންޓްތައް، ރައްޔިތުން އަނެއް އެ ފުރުސަތު ހޯދަ ދިނުން. އެހެންވީމަ ކައުންސިލުން އެގޮތަށް މަސައްކަތް ކުރުމަކީ ވެސް އެއީ ހަމަ ރަށް ޑިވެލޮޕް ވާނެ ކަމެކޭ. ދެން ތި ސްޕެސިފިކް ކަންތައްތައް ހިނގާ އަޅުގަނޑުމެން އަނެއް ވާހަކަ ދައްކައިގެން ޓޫރިޒަމާ ވެސް ވާހަކަ ދައްކައިގެން ތި ހުރި ފަޅުތަކާ ކަންތައްތައް ހަމަ ބޭނުން ކުރެވޭތޯ އަނެއް މި ބަލަން. ދެން އަޅުގަނޑުމެން ވެސް ހަމަ ބޭނުން ހަމަ ކައުންސިލްތަކުގަ މި ހުރި ރިސޯސްތައް ވީހާސް ވަރަކަށް ރިސޯސްތައް އައިޑްލް ނުކޮށް، ރިސޯސްތައް ބޭނުން ކޮށްގެން އޭގެ ނަފާވެރިކަން އަނެއް ހަމަ އެ ރަށްތަކަށް ލިބުން. ދެން މި އެއް ސުވާލު މި އަޅުގަނޑު ނަގާފަ ދެން ޕްރެޒެންޓޭޝަން ކުރިއަށް ގެންދާނެ. އެހެންވީމަ މީ އެންމެ ފަހު ސުވާލު. ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވާލަނީ މުހައްމަދު ޖަލީލް. ޖަލީލް އަންމިއުޓް ކޮށްލާފަ ކުރިއަށް ގެންދޭ. ޖަލީލް އަންމިއުޓް ކޮށްލާފަ ކުރިއަށް ގެންދޭ. ޖަލީލްގެ އަޑު ނުލިބެންޏާމުން އަޅުގަނޑަށް އެބަ ފެނޭ ސަލްމާން ތައްޔާރަށް އިންކަމަށް. ހަމަ ސަލްމާން ވެސް އަންމިއުޓް ކޮށްލާފަ ކުރިއަށް ގެންދިއުން ރަނގަޅު. އައްސަލާމު ޢަލައިކުމް. ޝާފީ ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ކިހާދޫ ކައުންސިލް އިނގޭތޯ. ދެން ތިބޭފުޅުން އެބަ ވިދާޅުވޭ ދެން ސަރުކާރުގެ މެންޑޭޓުގަ ހުންނަ ކަންކަމޭ ވަރަށް ބޮޑަށް މިހުރީ. މިސާލަކަށް ފަޅުތެރޭގަ ރިސޯޓް ތަރައްގީ ކުރުމާ މިފަދަ ކަންކަމަކީ ދޯ. ދެން މި ހަގީގަތަކީ ސަރުކާރުގެ މިފަދަ ބޮޑެތި ޕްރޮޖެކްޓްތަކަށް އެންމެ ރަނގަޅު އަޅުގަނޑުމެން ފޯކަސް ކުރިޔަސް، ކައުންސިލްތަކަށް ދީފަ އިންނަ ބަޖެޓުގަ ހަގީގަތުގަ ނޯވޭ މީންނަ އެންމެ ކުދިކުދި ކަންކަން ވެސް ކޮށްލެވޭވަރުގެ ބަޖެޓެއް އިނގޭތޯ. ދެން ސަރުކާރުން ގާނޫނު އަސާސީ މި ގާނޫނަށް ގެނައި ބަދަލާ ގުޅިގެން ރަށުގެ އިހުތިސޯސާ ތަންތަން ކަނޑައެޅިގެން ގޮސް ދިޔައީމާ އަޅުގަނޑުމެން މި ދެކެނީ ހަމަ އަޅުގަނޑުމެންގެ ފަޅުތެރޭގަ ވެސް މިފަދަ ޓޫރިޒަމްގެ ޕްރޮޖެކްޓްތައް ޑިވެލޮޕް ކުރެވި، އެކަންކަން ކުރިއަށް ގެންދިޔައިމާ އަޅުގަނޑުމެންނަށް އާމްދަނީއެއް ވެސް ލިބޭނެ. އެހެންވީމަ އެގޮތަށް އެ ފުރުސަތުތައް ހަމަ އަޅުގަނޑުމެންނަށް ހޯދޭނެ ނޫންހޭ؟ ހަމަ މިތާ ކައިރީގަ އޮންނަ ފަޅުރަށަކުން ނޫނެއް ނޫންހޭ ހަމައެކަނި ރިސޯޓު ހަދާ ކަންކަން ކުރެވޭނީ. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑުމެންނަސް އެ ފުރުސަތު އެބައޮތެއް ނޫންހޭ؟ ހަމަ ގުދުރަތީ ގޮތުން މި އޮންނަނީ ހަމަ އެއް ވެއްޓެއް. އެހެންވީމަ އެކަންކަމަށް ހަމަ އަޅުގަނޑުމެން ވެސް ވިސްނުން ބަހައްޓައިގެން ކުރިއަށް ގޮސް އެ ފުރުސަތުތައް ދޭންވީ ނޫންތޯއޭ؟ ހަމަ ސަރުކާރުން އެކަން ކޮށްދެވޭނެ ނޫންތޯއޭ؟ ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ހަމަ ސްޕެސިފިކަލީ އަހާލަން ބޭނުން. މިހާރު އަޅުގަނޑުމެންގެ ރަށުގެ އިހުތިސޯސްގެ ތެރޭގަ އެބަ ހިމެނޭ މިހާރު ދެ ޑައިވިން ޕޮއިންޓް އިނގޭތޯ؟ އެ ރަށުގެ ދެ ކޮޅުގަ އިންނަ ދެ ތިލަ. ދެން އަޅުގަނޑުމެން މިތަނުން އެއްވެސް މަންފާއެއް ހޯދިދާނެތޯއޭ؟ އަނެއް ރިސޯޓްތަކުން މިސާލަކަށް ޑައިވް ކުރަން އެތަނަށް އަންނަ މީހުން އަތުން އެއްވެސް ފީއެއް ނެގިދާނެތޯއޭ އަޅުގަނޑުމެން ކައުންސިލުން ފާސްކޮށްގެން؟ މީ އަޅުގަނޑު. އާދެ، މި އަޅުގަނޑު ބަލާނަން އަނެއް ތި ސުވާލަށް އަޅުގަނޑު އެނގޭ ވަރަކުން އަނެއް ޖަވާބު ދެވޭތޯ. އިނގޭތަ؟ މި ފުރަތަމަ ކަމަކީ މި އަޅުގަނޑަށް އެނގިފައި ގޮތުން އަނެއް އިހުތިސާސް ތެރޭގަ މި ހިމެނޭ މި ބިންބިމާ މި އަނެއް ފަޅު ފަދަ ތަންތަނަކީ އެއީ ތިބޭފުޅުންގެ ފެސިލިޓީސްތައް. އެހެންވީމަ ތިބޭފުޅުން އިންވެސްޓަރެއް ހޯދައިގެން އެ ކަންތައްތައް ޑިވެލޮޕް ކުރުމަކީ އެއީ ހަމަ ކުރެވިދާނެ ކަމެއް އިނގޭތަ؟ ހަމަ ތިބޭފުޅުންނަށް އެކަން އަނެއް މި ފެސިލިޓޭޓް ކޮށްގެން އެކަން ހަމަ ކުރަންވީ، އެގޮތަށް އެކަން ކުރެވިދާނެ. ދެން އެގޮތަށް އަނެއް ތިބޭފުޅުން އަނެއް ނޭޝަނަލް ލެވެލްގަ ބޭނުންވާ ކޯޑިނޭޝަން އޮތިއްޔާ އަޅުގަނޑުމެންނަށް ވެސް އަނެއް ދަންނަވާލާ އޭރު އަޅުގަނޑުމެން އެކަން. ދެން މި ވާގޮތަކީ ގިނަ ފަހަރަށް އަސްލު އިންވެސްޓަރުންނާ މި އެހާ ބޮޑަކަށް އަޅުގަނޑަށް ހީވަނީ އެކަލަ ތަންކޮޅެއް އުނދަގޫ ކަންނޭނގެ އެކަހަލަ މި ކަންތައްތައް ކުރަން. އެހެންވީމަ ކަންނޭނގެ ގިނަ ނުވެ އޮންނަނީ. ދެން އެކަމަކުވެސް ހަމަ މި ބައެއް އަނެއް މި ހިސާބުތަކުގަ ހަމަ އޮންނާނެ ހަމަ ނޭޝަނަލް ލެވެލްގެ މީގެ ކުރީގެ ދެން މި ރިސޯސްތައް ބެހިފައި ގޮތުން ވެސް މި ފަހަރެއްގަ ނޭޝަނަލް ލެވެލްގަ ހުރި ރެސްޓްރިކްޝަންތަކުގެ ސަބަބުން ހަމަ އެކަން ނުކުރެވިސް އޮވެދާނެ. ދެން ދެވަނަ ސުވާލަށް އަޅުގަނޑު ހަމަ ޖެހެނީ ބަލާލަން އިނގޭތޯ، އަނެއް ކިހިނެއްތޯ އެ ޓޫރިޒަމް އެހެން ގާނޫނުތައް އެބަހުރި. އެހެންވީމަ އެ ގާނޫނުތަކުގެ ތެރެއިން މި ގެސްޓުން އަތުން ވަކި ކަހަލަ ފީއެއް އަނެއް ނެގިދާނެތޯ އަޅުގަނޑު ހަމަ ބަލާލަން ޖެހޭނެ އިނގޭތަ؟ އެޔަށް ހަމަ ކުއްލިއަކަށް ޖަވާބު ދޭން ކުޑަކޮށް އަނެއް ދަތި ޓޫރިޒަމް ޓެކްސްއެއް ވީ. އެހެންވީމަ އޭތި އަޅުގަނޑު ޖެހެނީ ބަލާލަން އިނގޭތަ؟ ވަރަށް ބޮޑަށް މަޢާފް ކޮށްދެއްވާ. މި އަޅުގަނޑު އަނެއް ފައްޓާނަން ޕްރެޒެންޓޭޝަން ދެން ހުރި ބައިތައް ކުރިއަށް މި ގެންދަން. މިހާރު އަޅުގަނޑުމެން ވާނީ މި އަނެއް ޓާގެޓްސްތައް މި ސްޓްރެޓެޖީތައް ކަނޑައެޅިފަ، ދެން ސްޓްރެޓެޖީސްތަކުގެ މައްޗަށް ބިނާކޮށް ޓާގެޓް ކަނޑައެޅުމުގެ މަސައްކަތް ދެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. ދެން ޓާގެޓަކީ ކޮބައިތޯ މި އިންޑިކޭޓާސްތަކީ އޭގެ ތަފާތު އަޅުގަނޑުމެން މީގެ ކުރީގަ މި ޑިސްކަސް ކުރެވިގެން މިދިޔައީ. މި ޓާގެޓް ކަނޑައަޅާއިރު އަޅުގަނޑު ކުރީވެސް ދަންނަވާލިހެން އަޅުގަނޑުމެން މިފަހަރުގެ ލޯކަލް ޕްލޭންތަކުގަ އަޅުގަނޑުމެން މި ކަނޑަމިއަޅަނީ ސްޓްރެޓެޖީ ލެވެލްގެ ޓާގެޓްސްތައް ކަނޑަމިއަޅަނީ. އެހެންވީމަ އިމްޕެކްޓް ލެވެލްގަ އަޅުގަނޑުމެން އެ އިންޑިކޭޓާސްތައް ބަލައިގެން އެޔަކަށް ނޫން އަޅުގަނޑުމެން އަނެއް ޓާގެޓް ކަނޑައަޅާ މި ޕްރޮޕޯސް ކުރަނީ. އެކަމަކު ކައުންސިލްތަކުން ބޭނުންފުޅިއްޔާމު ހަމަ އެ އިންޑިކޭޓާސް ލެވެލްގަ އިންޑިކޭޓާ މި ބުނީ ޕޮލިސީ ލެވެލްގަ އެހެން ނޫނީ އިމްޕެކްޓް ލެވެލްގަ އިންޑިކޭޓާސްތައް ހަދައިގެން އެ ޓާގެޓްސްތައް ވެސް ކަނޑައެޅިދާނެ. އެކަމަކު އަޅުގަނޑުމެން ހަމަ ޖެނެރަލްކޮށް މި ހަމަ ނޭޝަނަލް ލެވެލްގަސް މިކަން ކުރަނީ، މި ލެވެލްގަ ވީމަ ކޮންމެހެން ކައުންސިލްތަކަށް މި މާ ހައި ބާއެއް އަޅުގަނޑުމެން ކޮންމެހެން އަނެއް މި ފޯސް ކޮށްގެން އެކަން ކުރުމަކީ އެހާ ހަމަޖެހޭ ކަމަކަށް ނޫންވީމަ އަޅުގަނޑުމެން ސްޓްރެޓެޖިކް ލެވެލްގަ މެޝާ ކުރާ ގޮތަށް މިފަހަރު ފޯމެޓްތައް އެކުލަވާލާފަ މިހިރީ. އެހެންވީމަ އެ އަނެއް އަޅުގަނޑުމެން މަސައްކަތް ކުރެވިދާނެ އަނެއް ޕްރޮބްލަމް ޓްރީ ހަދާފަ އަޅުގަނޑުމެން އޮބްޖެކްޓިވް އެނާލިސިސް ޓްރީ އަނެއް ހެދިން. އެހެންވީމަ އެ އޮބްޖެކްޓިވް އެނާލިސިސް ޓްރީ ބޭނުންކޮށްގެން އަޅުގަނޑުމެން އެ ޕޮލިސީސްތަކާ އެ ސްޓްރެޓެޖީސްތައް މި ވަކިކޮށްފަ އެ ކޮންމެ ސްޓްރެޓެޖީއަކަށް ޓާގެޓްތައް އަޅުގަނޑުމެން ކަނޑައެޅިދާނެ. ދެން ޓާގެޓް ކަނޑައެޅުމުގަ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު މި، ދެން މީ ހަމަ ނަންބަރުތައް ޖަހާލަނީ އެކަލަ އެކި ތަންތަނަށް އެކި އެއްޗެހި ދުވާއިރުގަ ފަސޭހަވާނެ ކަންނޭނގެ ތިބޭފުޅުން ނަންބަރު ޖަހާފަ ހުރިއްޔާ ފަހުން އެކަ ޕްލޭނަށް މި ގެންދާއިރުގަ. ދެން މި ޓާގެޓް ކަނޑައެޅުމުގަ އެންމެ މުހިއްމު އެ ބަލަން އެންމެ މުހިއްމު އެއް ޑޮކިއުމެންޓަކީ ނީޑް އެސެސްމެންޓް ހެދިއިރުގަ އަޅުގަނޑުމެން މިހާރުގެ ހާލަތު ކަނޑައަޅާފަ އޮންނާނެ، ބަލާފަ އޮންނާނެ. އެއަށް ބޭނުންވާ ސްޓެޓިސްޓިކްސް ވެސް މިހާރު އޮންނާނެ ހޯދާފަ. އެހެންވެ، އެއަށް ބަލާގެން ކަންނޭނގެ އަޅުގަނޑުމެން މުސްތަގުބަލުގަ މި ޓާގެޓެއް ކަނޑައެޅޭނެ. ކިހާ ވަރަކަށްތޯ މިކަމެއް ކުރަން ޖެހޭނެ. މިސާލަކަށް ރަށުގެ ވާރޭފެން ރައްކާ ކުރާނެ، ރައްޔިތުންގެ ތާގީތައް ގާއިމް ކުރާނެ، ކިތައް ތާގީތޯ ކިހާ ވަރަކަށްތޯ އިނގޭނީ އަޅުގަނޑުމެން މިހާރުގެ ހާލަތު އަޅުގަނޑުމެންނަށް އެނގިގެން. އެހެން އޭގެ މައްޗަށް ބިނާކޮށް، އެ ނީޑް އެސެސްމެންޓް ތާވަލަށް ބިނާކޮށް އަޅުގަނޑުމެން ޓާގެޓް ކަނޑައަޅާނެ. ދެން އަޅުގަނޑު ހަމަ އެގްޒާމްޕަލްއެއް މި އަނެއް އެގޮތަށް ބަލާގެން ރަށުގެ ވާރޭފެން ރައްކާކުރަން ރައްޔިތުންގެ ތާގީތައް ބެލެހެއްޓުމުގެ ސްޓްރެޓެޖީއެއް އަޅުގަނޑުމެން ކަނޑައެޅިދާނެ. މިސާލަކަށް 2022 ވަނަ އަހަރު ނިމުމުގެ ކުރިން އިތުރު ފަސް ތާގީ އެއީ 1000 ލީޓަރުގެ ބެހެއްޓި ފެން ނަގާނެ އިންތިޒާމް ހަމަޖެއްސުން. މީ ހަމަ އެއްގޮތަކަށް ވެސް އަނެއްގޮތަށް މީ ހަމަ އެގްޒާމްޕަލްއެއް ގޮތަށް ދޭ އެއްޗެކޭ. މީގެ ލީޓަރުތައް ވެސް ވަރަށް ކުޑަ އެއްޗަކަށް ވެސް ވެދާނެ. މީ ހަމަ އެގްޒާމްޕަލް އިނގޭތަ؟ ދެން ވާރޭ މޫސުމުގެ އަމިއްލަ ގޭގެ ފެން ރައްކާ ކުރުން އިތުރު ކުރުން. މިއަށް އަޅުގަނޑުމެން ޓާގެޓެއް މިސާލަކަށް ކަނޑައެޅިދާނެ 2023 ވަނަ އަހަރުގެ ނިޔަލަށް ރަށު ގޭބިސީތަކުގެ ރައްކާކުރާ ފެނުގެ ނިސްބަތް 30% އިތުރު ކުރުން މިސާލަކަށް. އެއީ އެވެސް އަޅުގަނޑުމެން އަނެއް މި ޓާގެޓް ކަނޑައަޅާނީ މިހާރުގެ ހާލަތަށް ބަލާފަ. ދެން އަޅުގަނޑު އަނެއް ކުރީގަސް ދަންނަވާލި މި ލޮނު ފެނަށް ހަދާ ނިޒާމް މި ފަހަރެއްގަ ކައުންސިލްގެ ބަޖެޓް ތެރެއިން ނުކުރެވިދާނެ ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެން އޭރު އައިޑެންޓިފައި ކުރީ އެއީ ސަރުކާރަށް ލޮބީކޮށްގެން އެކަން ކުރާ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެޔަށް ވަކި ޓާގެޓެއް ކަނޑައެއް މަރުކަޒީ ސަރުކާރުން ލޮބީކޮށްގެން އެކަން ކުރާ ގޮތަށް ހިމަނާލާފަ އޮންނާނެ. އެކަމަކު، ބައެއް ކައުންސިލްތަކަކީ މިކަން ކުރެވިދާނެ ކައުންސިލްތައް. އެހެންވެ އެކަން ކުރެވެންޏާމަ ހަމަ ތިބޭފުޅުން ހިމަނާގެން އެކަން ހަމަ އެގޮތަށް ކުރިއަށް ގެންދަވަން. އިނގޭތަ؟ ދެން ހަމަ މިގޮތަށް އަނެއް ޓާގެޓްސްތައް ކޮންމެ އަނެއް މި ޕޮލިސީއެއްގެ ދަށުން ހެދިފަ ހުންނަ ސްޓްރެޓެޖީއެއް ތަކަށް ހަދާ މި ހުރިހާ ދާއިރާތަކަށް އަޅުގަނޑުމެން އަނެއް ޓާގެޓްސްތައް ކަނޑައެޅީމަ މުޅި ޕްލޭނަށް ބޭނުންވާ ހުރިހާ ޓާގެޓްތައް ހުންނާނެ ކަނޑައެޅިފަ. ދެން އޮތީ އަނެއް ތަރައްގީގެ ހަރަކާތްތައް ރޭވުން. ދެން މީ ހަމަ ގާތްގަނޑަކަށް ހަމަ އެންމެ ފަހުގެ އަޅުގަނޑުމެން އަނެއް ކުރާނެ ކަންތައްތައް. މި ތަރައްގީގެ ހަރަކާތްތައް ރޭވުމުގަ ވެސް އަނެއް މި ވިޝަނިން ވޯކްޝޮޕްގެ މަސައްކަތް ކުރަންޏާމު ދެން ކޮންމެ މި ހިސާބުން ވިޝަނިން ވޯކްޝޮޕްގެ އަނެއް ވިޝަނިން ވޯކްޝޮޕް ތެރޭ މި މަސައްކަތް ކުރާނެ ވެސް ކަމެއް ނެތް. އަސްލު ކައުންސިލް ތެރޭގަ އަނެއް މި ޓެކްނިކަލް ޓީމެއް އެކުލަވާލާގެން ވެސް މި މަސައްކަތް ކުރެވިދާނެ. މި އެހެންވީމަ އަޅުގަނޑުމެން ފުރަތަމަ ހަމަ ޕްރޮބްލަމް އެނާލިސިސްއުން އަޅުގަނޑު އަނެއް ފައްޓާލާނަން. ޕްރޮބްލަމް އަޅުގަނޑުމެން މި ބަދަލު ކުރީ އޮބްޖެކްޓިވް އެ މި ހާސިލް ކުރެވިފަ އޮންނަ އިރުގަ އޮންނާނެ ގޮތް އަޅުގަނޑު ބަދަލު ކޮށްލީ. ދެއްތަ؟ ދެން އެޔަށް އެންމެ ފުރަތަމަ މި ބަޔަށް އަޅުގަނޑުމެން މި ޕޮލިސީ އަޅުގަނޑުމެން މި ކިޔަނީ. ދެން މި ސްޓްރެޓެޖީ އެ ޕޮލިސީއަށް، ޕޮލިސީ ހާސިލް ކުރަން ވެގެން ހުރި ކަންތައްތައް ހާސިލް ކުރަން ވެގެން އަޅުގަނޑުމެން ކަން ކުރާނެ ގޮތް. މި ސްޓްރެޓެޖީސްތައް ކުރިއަށް ގެންދެވޭނީ ވަކި ކަހަލަ ހަރަކާތްތަކެއް އަޅުގަނޑުމެން ހިންގައިގެން. މިސާލަކަށް ވާރޭ މޫސުމުގަ އަމިއްލަ ގޭގެ ފެން ނަގާ ރައްކާކުރުން އިތުރު ކުރަން އަޅުގަނޑުމެން ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ކުރަންޖެހޭ. އެހެން އެ ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން މި ކިޔަނީ އެކްޓިވިޓީސްތަކެއް. އެހެން އެގޮތަށް ކޮންމެ ސްޓްރެޓެޖީއެއްގެ ދަށުން ވެސް އަޅުގަނޑުމެން އެކްޓިވިޓީތަކެއް މި ހިމަނާލާނެ. ހަރަކާތްތައް ނުވަތަ އެކްޓިވިޓީތައް. ހަމަ އެކްޓިވިޓީތައް ވެސް އަޅުގަނޑުމެންނަށް ވަކި ގަނޑުކޮޅެއްގަ ލިޔެވިދާނެ، ކޮމްޕިއުޓަރުގަ ވެސް އަނެއް ލިޔެވިދާނެ. އެކަމަކު މިސާލަކަށް ވޯކްޝޮޕް ތެރޭގަ މިކަން ކުރަންޏާމު ހަމަ ގުރޫޕް ތެރޭގަ މަޝްވަރާ ކުރެވި ކުރާނެ ކަންތައްތައް ގަނޑުކޮޅެއްގަ ލިޔެވިފަ އެ ސްޓްރެޓެޖީއެއްގެ ދަށުން ތަތްކޮށްލެވިދާނެ. ފުރަތަމަ ރަށުން ވާރޭފެން ރައްކާކުރާނެ ރައްޔިތުންގެ ތާގީތައް ގާއިމްކުރުން. މި ސްޓްރެޓެޖީގެ ދަށުން އަޅުގަނޑުމެންނަށް ކުރަން ނިންމިދާނެ ރައްޔިތުން ފެން ތާގީތައް ބެހެއްޓުން އެއީ އެއްކަމަކަށް، އެއް އެކްޓިވިޓީއެއް ގޮތުގަ. ދެވަނަ އެކްޓިވިޓީއެއް ގޮތުގަ ހަމަ ކުރެވިދާނެ ރައްޔިތުން ފެން ތާގީތައް މޮނިޓާކޮށް މި ބެލެހެއްޓޭނެ ނިޒާމެއް ގާއިމްކުރުން. އެ ކުރެވިދާނެ ދެވަނަ ކަންތައް. ދެން ވާރޭ މޫސުމުގަ އަމިއްލަ ގޭގެ ފެން ރައްކާ ކުރުން އިތުރު ކުރުމަށް ރައްޔިތުން ހޭލުންތެރި ކުރުމަށް އަނެއް ކުރެވިދާނެ ކަމެއް އެއީ ފެން ރައްކާ ކުރުމުގެ ހޭލުންތެރި ކުރުމުގެ ދޮރުން ދޮރުން ހިނގުމުގެ ޕްރޮގްރާމެއް މިސާލަކަށް އެއާ ހިންގިދާނެ. އެއީ އެއް ހަރަކާތެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ދެން ގޭގެއަށް ކަޅުހަން ލިބޭނެ އިންތިޒާމް ކައުންސިލުން ހަމަޖައްސާލެވިދާނެ. އެވެސް ކުރެވިދާނެ ކަމެއް. އެހެން އަނެއް ހަރަކާތެއް ގޮތުގަ އެ ކަންތައްތައް ހިމަނާލާ. ދެން ހުރި ސްޓްރެޓެޖީއަކީ އެއީ އަޅުގަނޑު އަނެއް މިސާލެއް ގޮތުގަ މި ނަގަނީ މަރުކަޒީ ސަރުކާރު އަނެއް ކުރެވޭނެ ކަމެކޭ، ކުރާނެ ކަމެކޭ. އެހެންވީމަ ކައުންސިލުގެ ބަޖެޓެއް ނެތޭ. އެހެންވީމަ އަޅުގަނޑު މަރުކަޒީ ސަރުކާރާ ކޯޑިނޭޓް ކޮށްގެން އެކަން ކުރާ ގޮތަށް މި އެކްޓިވިޓީ ލެވެލްގަސް މި ހިމެނީ. މިހާރު މީނީ އަނެއް އެކްޓިވިޓީ، މި އެކްޓިވިޓީ ކަނޑައެޅިފަ. ދެން މި ޕްލޭން އޮންނާނެ ގޮތުގެ ކުޑަ ހަމަ މިސާލެއް އިނގޭތަ؟ ޕްލޭނެއް އޮންނާނެ ގޮތް. ފުރަތަމަ މި އޮންނަނީ ޕޮލިސީ، ޕޮލިސީގެ ތިރިން ދެން ޓާގެޓްސްތަކެއް ހުރެދާނެ، އެކި ގޮތްގޮތަށް ހުރެދާނެ. މީ ހަމަ މި މިސާލަކަށް ތިބޭފުޅުން ސްޓްރެޓެޖިކް، ނެޝަނަލް ލެވެލްގެ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ބަލާލިޔަސް ހަމަ މި ފޯމެޓަށް އޮންނާނެ. ފުރަތަމަ ޕޮލިސީ، ދެން ޓާގެޓްތައް، ޕޮލިސީގެ ދަށުން ހުރި ޓާގެޓްސްތައް، ދެން ސްޓްރެޓެޖީސްތަކާ ހަރަކާތް، އެ ސްޓްރެޓެޖީގެ ދަށުން ހިންގާ ހަރަކާތްތަކާ، އެ ހަރަކާތް ހިންގާނެ އަހަރެއް، ދެން ތަންފީޒު ކުރާނެ ފަރާތް، ތަންފީޒު ކުރުމަށް ބައިވެރިވާ އެހެން ފަރާތްތައް ހިމަނާލާފަ މި. ފުރަތަމަ ޕޮލިސީ، ދެން ޓާގެޓް، ދެން ސްޓްރެޓެޖީސްތައް، ދެން ހަރަކާތްތައް، ދެން ހަރަކާތް ހިންގާ އަހަރެއް އަޅުގަނޑުމެން އަނެއް މި ކަނޑަ މިއަޅަނީ. ދެން ތަންފީޒު ކުރާނެ ފަރާތް، މިސާލަކަށް ކައުންސިލުން ވެއްޖެއްޔާ ކައުންސިލުން، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީން ވެއްޖެއްޔާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީ. ދެން އަދި އެ ހަރަކާތް އަނެއް ހިންގުމަށް ބައިވެރިވާ އެހެން ފަރާތްތައް. މި ގޮތަށް ކަނޑައެޅީމަ މިވަނީ އަސްލު ޕްލޭނަކަށް. މީގެ ތެރެއިން އަޅުގަނޑުމެން އަނެއް މި ޕޮލިސީއާ ޓާގެޓާ ސްޓްރެޓެޖީއާ ހަރަކާތްތައް މިހާރު ވާނީ ކަނޑައެޅިފަ. މި ޖެހޭނީ ހަމަ މި ފޯމެޓަށް މިހާރު ގެންނަން ދެއްތޯ؟ ޕޮލިސީ އަޅުގަނޑުމެން އަނެއް މި ލިބޭނީ ކޮންމެ ދާއިރާއެއްގަ މިހިރަ އަނެއް ކަންތައްތަކަކީ އެއީ ތިބޭފުޅުންގެ ޕޮލިސީ. އެއީ އެއްގޮތް. އަނެއްގޮތަކީ އަނެއް އަޅުގަނޑުމެން މި ޕްރޮބްލަމް އެނާލިސިސް ނުވަތަ އޮބްޖެކްޓިވް އެނާލިސިސްގެ އެންމެ މަތީގަ މި ފާހަގަކުރާ މި ބައި މި ތިބޭފުޅުންގެ އަނެއް ޕޮލިސީ. އެހެން އަޅުގަނޑުމެންނަށް ޕޮލިސީ ހަމަ ލިޔެވިދާނެ. މި އީދަ އެ ހަރަކާތް މި ދާއިރާގަ މި ހުންނަ ސަބް ކެޓަގަރީސްތައް ހުރި ގޮތަށް ލިޔެވިދާނެ. އަނެއްގޮތަކީ މި އޮބްޖެކްޓިވް އެނާލިސިސް ސްޓްރީމް ބަލައިގެން ވެސް އަޅުގަނޑުމެންނަށް ލިޔެވިދާނެ. ދެން އޮތީ ޓާގެޓްސްތައް. ޓާގެޓްސްތައް އަޅުގަނޑުމެން ކަނޑައަޅާފިން. ޓާގެޓް މި ފޯމެޓްގަ އަޅުގަނޑުމެން ހުންނާނެ ކަނޑައަޅާފަ ޕޮލިސީއާ ސްޓްރެޓެޖީސްތައް ހިމަނާފަ ކޮންމެ ސްޓްރެޓެޖީއެއްގެ ޓާގެޓްސްތައް ކަނޑައަޅާފަ. އެހެންވީމަ ހަމަ މި ޕޮލިސީތަކުގެ ދަށުން މި ހުރިހާ ޓާގެޓެއް އަނެއް ލިޔެލީމަ ރަނގަޅުވާނެ. ފުރަތަމަ ޓާގެޓް، ދެ ޓާގެޓެއް އަޅުގަނޑުމެން ކަނޑައެޅީ މީގަ، އެ ދެ ސްޓްރެޓެޖީއަކަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރީ މީގަ. ފުރަތަމަ ޓާގެޓަކީ 2022 ވަނަ އަހަރު ނިމުމުގެ ކުރިން އިތުރު ފަސް ތާނގީ 5000 ލީޓަރު ފެން ބެހެއްޓި ފެން ނަގާނެ އިންތިޒާމް ހަމަޖެއްސުން. ދެން 2023 ވަނަ އަހަރު ނިޔަލަށް ރަށުގެ ގޭބިސީތަކުގެ ރައްކާކުރާ ފެނުގެ ނިސްބަތް 30% އިތުރު ކުރުން. އެއީ ޓާގެޓެއް. ދެން ސްޓްރެޓެޖީސްތައް ވެސް އަނެއް ލިބޭނެ މި ޕްރޮބްލަމް އަނެއް އޮބްޖެކްޓިވް އެނާލިސިސްގެ މި ބައި ދެއްތޯ؟ އެ ފުރަތަމަ ސްޓްރެޓެޖީ ރަށުގެ ވާރޭ ފެން ރައްކާކުރާނެ ރައްޔިތުންގެ ތާނގީތައް ގާއިމްކުރުން. ދެވަނަ ސްޓްރެޓެޖީއަކީ ހަމަ ދެން އޭގެ ހަމަ ދަށުން މިހިރަ ހަރަކާތްތައް ހިމަނާލާނީ، ހަރަކާތްތައް ހިމަނާ ބައިގަ. ދެން ޖެހިގެން އޮތް ސްޓްރެޓެޖީ، އެއީ ސްޓްރެޓެޖީ މި 1.2ގެ ގޮތުގަ އެ ޕޮލިސީ 1ގެ ދެވަނަ ސްޓްރެޓެޖީ ގޮތުގަ އަޅުގަނޑުމެން ހިމަނާލާނީ. ދެން ހަމަ އޭގެ ހުރި ހަރަކާތްތައް. ދެން ހަމަ އެގޮތަށް ސްޓްރެޓެޖީސްތަކާ ހަރަކާތްތައް އަޅުގަނޑުމެން ހިމަނާ މި ފޯމް އެއްކޮށް ފިލްކޮށް ނިންމާލާނީ. ދެން އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް މި ހަރަކާތް ހިންގާނެ މި އަހަރު ކަނޑައެޅިދާނެ. އެއީ ދެން އޭގެ ތަންފީޒު ކުރާނެ ފަރާތް އަޅުގަނޑުމެންނަށް ކަނޑައެޅިދާނެ. ދެން ތަންފީޒު ކުރުމުގެ ބައިވެރިވާ އެހެން ފަރާތްތައް ކަނޑައެޅިދާނެ. ދެން ތަންފީޒު ކުރާ އިރުގަ މީގެ ތެރެއިން އަންނާނެ މި ޖަމިއްޔާތަކުން ތަންފީޒު ކުރާ ކަންތައްތަކެއް ވެސް އައިސްދާނެ ކައުންސިލާ ގުޅިގެން. ހަމަ ގައިމުވެސް އަންނާނެ ޑަބްލިއުޑީސީން އަނެއް މި އަނެއް ކުރާނެ ކަންތައްތައް. އަޅުގަނޑު މީގެ ތެރޭގަ މި ހިމެނީ މި ހަރަކާތް ހިންގާނީ ޑަބްލިއުޑީސީން ވާރޭ ފެން ރައްކާތެރިކުރުމުގެ ހޭލުންތެރިކުރުމުގެ ދޮރުން ދޮރަށް ހިނގުން. އޭގެ ތަންފީޒު ކުރަން މައިގަނޑު ގޮތެއްގަ މަސައްކަތް ކުރާނީ ޑަބްލިއުޑީސީން މިސާލަކަށް. އެހެން ވެއްޖިއްޔާ ޑަބްލިއުޑީސީން މި 2022 ވަނަ އަހަރުގަ އެބޭފުޅުންގެ ޕްލޭންގަ އިންނާނެ މިކަން ކުރާނެ ގޮތް މީގެ ޑީޓެއިލް އަނެއް އިންނާނެ އެބޭފުޅުންގެ ޕްލޭނުގަ. އެހެން 2022 ވަނަ އަހަރުގަ އެބޭފުޅުން މި ހަރަކާތް ހިންގާން ކުރިއަށް ގެންދާނެ އަދި މި ހަރަކާތް ހިންގާނެ ގޮތުގެ މި ތާވަލު އެބޭފުޅުން އެކުލަވާލާނެ. ދެން މިގޮތަށް ހަމަ ހުރިހާ ދާއިރާއެއްގެ މި އަޅުގަނޑުމެން ޕްލޭން އެކުލަވާލީމަ މި ވީ އަސްލު މިހާރު މި ނިންމާލެވުނީ މުޅި ޕްލޭން. ދެން އިއްޔެ އަނެއް ޑިސްކަސް ކުރެވުނު ކޮންމެސް ބޭފުޅެއްގެ އަނެއް ސުވާލު އަޅުގަނޑުމެން މި އަންނަ ހުރިހާ މައުލޫމާތެއްގެ މައްޗަށް އަޅުގަނޑުމެން ކިހިނެއް ހެއްޔޭ މި އެކަން ކުރާނެ؟ އެއީ ހަމަ ތެދެއް ވަރަށް ބައިވަރު މައްސަލަތައް ފަހަރެއްގަ މި އައިސްދާނެ. އެ މައްސަލަތައް މި ހުރިހާ މައްސަލައެއް ހުރިހާ ކަންތަކަށް އަޅުގަނޑުމެން 5 އަހަރު ތެރޭގަ ނުއެއް ކުރެވޭނެ. އެހެންވީމަ އެކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެންމެ ގިނަވިޔަސް އަނެއް ޕޮލިސީއެއްގެ ދަށުން މަސައްކަތް ސްޓްރެޓެޖީ ލެވެލްގަ މަސައްކަތް ކުރެވޭނީ ތިނެއް ނުވަތަ ހަތަރެއް ފަހެއްވަރު ސްޓްރެޓެޖީއަށް މަސައްކަތް ކުރެވޭނީ. ދެއްތޯ؟ އެހެންވީމަ ތިބޭފުޅުން އެ މައްސަލަތަކުގެ ތެރެއިން އަނެއް މި ނަންގަވަން ޖެހޭނެ އެހާ ވަރަށް އެއަށްވުރެ އިތުރުކޮށްގެން އަނެއް އެކްޓިވިޓީސްތަކެއް ހިންގައިގެން އެ 5 އަހަރު ތެރޭގަ ނުއެއް ހިންގޭނެ. އެހެންވީމަ ތިން ސްޓްރެޓެޖީ، ދެ ސްޓްރެޓެޖީ، ހަތަރެއް ފަހެއް އެހާވަރުގެ އަނެއް ލެވެލްގެ މައްސަލަތަކަށް ތިބޭފުޅުން އަނެއް ހައްލު ހޯދާ ދެވޭނެ. އެހެން އެއަށްވުރެ ގިނަ މައްސަލަތައް އައިސްއްޔާމު، އެހެން ނޫނީ އެއަށްވުރެ ގިނައިން އަނެއް މި ސްޓްރެޓެޖީސްތަކެއް އައިސްއްޔާ ތިބޭފުޅުންނަށް ކިހިނެއްތޯ އިސްކަންދޭ ތަރުތީބު ކަނޑައަޅާނެ. މީ ތިބޭފުޅުންނަށް ކަނޑައެޅިދާނެ އެއްގޮތް. އެއްގޮތަކީ އަނެއް މި އަނެއް ރައްޔިތުންނަށް ހަމަ މި ވައިބާ ކަހަލަ މި ޕޯލްއަކުން ވެސް އެކަން ކުރެވިދާނެ. އަނެއްގޮތަކީ މި ހަމަ މި ރެޝަނަލީ ތިބޭފުޅުންނަށް އެ ހަރަކާތްތައް އެ ޕޮލިސީއެއްގެ ދަށުން ހުރި ހަރަކާތްތައް ހިމަނާލާފަ، މި ތިން ދާއިރާއެއް ބަލައިގެން މާކްސް ދީގެން ވެސް އެކަން ކުރެވިދާނެ. އިނގޭތޯ؟ އެއްގޮތަކީ އެއީ މި އަނެއް ހުރިހާ ހަރަކާތެއް، ހުރި ހަރަކާތަކީ ސްޓްރެޓެޖީތަކެއް ލިޔެފަ، ދެން އޭގެ ސަސްޓެއިނަބިލިޓީއަކީ ކޮބާތޯ، ފީސިބިލިޓީއަކީ ކޮބާތޯ، ބަޖެޓަށް ކުރާނެ އަސަރަކީ ކޮބާތޯ، މިއަށް ބަލާފަ، މާކްސް ދީފަ، ޖުމްލަ އަދަދެއް ބަލާފަ، އޭގެ ތެރެއިން އެންމެ ހައި މާކްސް ލިބޭ ތިން ނޫނީ ހަތަރު އަނެއް ކަމެއް ތިބޭފުޅުންނަށް ސެލެކްޓް ކުރެވިދާނެ. ސަސްޓެއިނަބިލިޓީގެ މާނަޔަކީ އަސްލު ދިގު މުއްދަތަކަށް އަނެއް މި އެކަންތައްތައް ކުރެވިދާނެ، އަނެއް މި ދެމެހެއްޓެނި ގޮތަކަށް އެކަން ކުރެވިދާނެ އަނެއް މިންވަރު. އޭގެ ސަސްޓެއިނަބިލިޓީ އެންމެ ބޮޑިއްޔާމު 10 މާކްސް ދެވިދާނެ. ސަސްޓެއިނަބިލިޓީ ކުޑައިއްޔާމު މި މިސާލަކަށް ބޮޑު ޕްރޮޖެކްޓެއް ހިންގާފަ ދެން އޭތި މެއިންޓެއިން ކުރާނެ ގޮތެއް ނެތިއްޔާމު އެ ތަންކޮޅެއް ކުޑަކޮށް ދެވިދާނެ. ދެން ފީސިބިލިޓީއަކީ އެކަން ކައުންސިލުން ކުރެވިދާނެތޯ ނޫންތޯ؟ މިސާލަކަށް ކައުންސިލުގެ އެހާ ބަޖެޓް އެބައޮތްތޯ ނޫންތޯ؟ ކައުންސިލުގަ މި ހަމަ މި ކުރެވޭ ކަންތައްތައް ކުރިއްޔާމު ކައުންސިލަށް ރިޒަލްޓްސް ނެރެވޭނެ. އެހެންވީމަ އެ ފީސިބިލިޓީއަކީ ކިހާ ވަރެއްތޯ؟ ދެން ބަޖެޓަށް ކުރާނެ އަސަރު، ބަޖެޓު ކުރާނެ އަސަރު ބޮޑިއްޔާމު މައިނަސް އަނެއް އެންމެ ފުލް މާކްސް ދޭން ޖެހޭނެ. ބަޖެޓަކީ އެއީ މި ނެގެޓިވް އިމްޕެކްޓެއް އަންނަ އެއްޗެއް. ހަރަދު ބޮޑުކޮށް ކުރަންޏާމު އެކަމެއް ފަސްކޮށްލާފަ ތަންކޮޅެއް އަގުހެޔޮކޮށް ކުރެވޭ ކަމެއް ކުރަން ވާނެ. އެހެން އޭގެ މާކްސް ދޭއިރު ބަލަން ޖެހެނީ މި އަނެއް އެންމެ ބޮޑަށް ބަޖެޓަށް އަސަރު ކުރާތީ އެއީ މައިނަސް 10. ދެން އެ ހަމަ އެގޮތަށް ބަލައިގެން އަނެއް މައިނަސް 1ނުން ފެށިގެން 10އަށް ދޭ ގޮތަށް. ދެން ބަލާފަ އަނެއް އެ އަންނަ ޓޯޓަލް އެޑްކޮށްލީމަ މިސާލަކަށް މީގެ މިއަންނަނީ މައިނަސް 8. މިއަށް ބަލާއިރުގަ މި ދެ ހަރަކާތެއް އެބައާދޭ، ދެ ހަރަކާތެއް ދެ ސްޓްރެޓެޖީއެއް އެބައާދޭ، ތިބޭފުޅުންނަށް ހަމަ ގައިމުވެސް ކުރިއަށް ގެންދެވިދާނެ. ސެކަންޑަރީ ސްކޫލްގެ ދަރިވަރުންނަށް ހާއްސަކޮށްގެން ވަޒީފާގެ ބާޒާރުގަ ގުޅޭ މައުލޫމާތު ފޯރުކޮށްދޭނެ ކެމްޕެއިން ހިންގުމާ. މިކަ it depends on type of މި ޕްރޮބްލަމްއަށް ޕްރޮބްލަމް ސޯލްވް ކުރަން ވެގެން ތިބޭފުޅުން ކަނޑައަޅާ ސްޓްރެޓެޖީ. އެހެން މީ ބޭނުންކޮށްލެވިދާނެ އުކުޅެއް ތިބޭފުޅުންނަށް މި އަނެއް ޕްރޮބްލަމް ސެލެކްޓް، އަނެއް އެ ޕްރޮބްލަމް ސޯލްވް ކުރަން ވެގެން ހަދާ ސްޓްރެޓެޖީ ތަކުގެ ތެރެއިން އަނެއް ތިބޭފުޅުންނަށް ކުރެވޭނެ ވަރުގެ ކަންތައްތައް ކުރެވޭނެ ވަރުގެ އަދަދެއް ކަނޑައަޅަން. އިނގޭތޯ؟ ދެން މިއޮތީ އަނެއް މަޝްރޫއު ހިނގާ ނުހިނގާ ގޮތް އަނެއް ބެލުން، މޮނިޓަރިން އެންޑް އިވެލުއޭޝަން. މި ބައި ދެން އަޅުގަނޑުމެން ހަމަ މިހާރު އަނެއް ޓާގެޓްސްތައް ނިމިފަ ހުރީ. އެހެންވީމަ މި ބައި ވެސް ގާތްގަނޑަކަށް ނިމިފަ މި ޖެހެނީ ހަމަ ފޯމެޓަށް އަޅާލަން. މަޝްރޫއުތައް ހިނގާ ނުހިނގާ ގޮތް ބެލުން އަނެއް ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑު ކުރީގެ ހަމަ ދަންނަވާލިހެން މި އަނެއް ކައުންސިލަރުންނަކީ ރައްޔިތުންގެ މަންދޫބުން. ދެން އެހެންވީމަ އަނެއް ރައްޔިތުންނަށް މި އެބަ މި ރައްޔިތުންނަށް އިނގެން ޖެހޭ، މޮނިޓާ ކުރެވެން ޖެހޭ އެ ޕްލޭންގަ ހުރި ކަންތައްތައް ވޭތޯ ނޫންތޯ، ޕަރފޯމެންސް މެނޭޖް ކުރެވެން ޖެހޭ، ރައްޔިތުންނަށް މައުލޫމާތު ލިބެން ޖެހޭ. އެހެންވީމަ ރައްޔިތުން ބަލާނެ އެންމެ މުހިއްމު ކަންތައްތަކަކީ ތިބޭފުޅުން ކަނޑައަޅާފަ ހުރި ޓާގެޓްތައް. ދެން އެހެންވީމަ އަނެއް ޕްލޭން އެކުލަވާލާ އިރުގަ މޮނިޓަރިން ފްރޭމްވޯކް އެކުލަވާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މޮނިޓަރިން ފްރޭމްވޯކް އަޅުގަނޑުމެން އެކުލަވާލަން މި އަނެއް ފޯމެޓްގަ އަޅުގަނޑުމެން ހިމަނާލާފަ އޮންނާނީ ޓާގެޓާ، ދެން ޕޮލިސީއެއްގެ، އެ ޕޮލިސީގެ ދަށުން ހަދާފަ ހުރިހާ ޓާގެޓެއް، ދެން މި މޮނިޓާ ކުރަން އެ ޓާގެޓެއް އަނެއް ކަނޑައެޅިފަ އޮތް ތާރީޚު. ދެން ތިބޭފުޅުން ބޭނުންފުޅިއްޔާ މިހާރުގެ ބޭސްލައިން އެ މައުލޫމާތު އަނެއް މިތާގަ ހިމަނާލެވިދާނެ. އޭރުން ސްޓެޓިސްޓިކަލީ ހިމަނާލެ އޭރުން އެކަލަ މި ޕްލޭން ބަލާ މީހަކަށް ރައްޔިތުންނަށް ވަރަށް ފަސޭހަ އެނގޭނެ މިހާރުގެ ހާލަތަކީ މީކަން، ތިބޭފުޅުންގެ ޓާގެޓަކީ މީކަން. މި ޓާގެޓްތައް އަޅުގަނޑުމެން ކުރީގަ ވޯކް ޕްލޭންގަ ވެސް ހުންނާނީ ހިމަނާފަ ޕޮލިސީގެ ދަށުން. އެހެން އެ ހުރިހާ ބައިތަކެއް މި ބަޔަށް ގެނެވިދާނެ. ޕޮލިސީ ފުރަތަމަ ލިޔެފަ، މިސާލަކަށް ޕޮލިސީ އެކެއްގެ ދަށުން މިއަންނަ ކަންތައްތައް ރައްޔިތުން ސާފު ބޯފެން ފޯރުކޮށްދޭން ރަނގަޅު ނިޒާމެއް ގާއިމް ކުރުން. އޭގެ ދަށުން ދެ ޓާގެޓެއް އަޅުގަނޑުމެން ކަނޑައެޅި. ފުރަތަމަ ޓާގެޓް އަޅުގަނޑުމެން ލިޔެލާނީ. ދެން ދެވަނަ ޓާގެޓް. ދެން އެ ޓާގެޓް މިއޮތީ އަނެއް 2022ގެ ކުރިން. އެހެންވީމަ 2022ގަ އަޅުގަނޑުމެން ޖެހޭނެ މީތި މޮނިޓަ ކުރަން މިކަން ވޭތޯ. އެހެން އެއަށްވުރެ ކުރީގަ އެކްޓިވިޓީސްތަކެއް ހިންގަމުން ދާނެ. އެހެން ރައްޔިތުންނަށް އެނގޭނެ މިހާ ހިސާބަށް އަންނަން ވާއިރަށް މިކަން އޮންނާނެ މި ކުރެވިފަކަން. އެހެން އަނެއް ރައްޔިތުންނަށް ޖަވާބުދާރީވާން ފަސޭހަވާނެ. ދެން ދެވަނަ ޓާގެޓް. މިގޮތަށް ގޮސް ހުރިހާ ޓާގެޓްތަކެއް މި އަނެއް ޕޮލިސީގެ ދަށުން އަންނަ ހުރިހާ ޓާގެޓްތަކެއް ޕޮލިސީ 1، ދެން ޕޮލިސީ 1ގެ ދަށުން އަންނަ ޓާގެޓްސްތައް، ޕޮލިސީ 2، ޕޮލިސީ 2ގެ ދަށުން އަންނަ ޓާގެޓް، މިހެން ގޮސް 58 ޕޮލިސީއެއް އަޅުގަނޑުމެން މި ރެކޮމެންޑް ކުރަނީ. އެހެން އޭގެ އަންނަ ހުރިހާ ޓާގެޓްސްތަކެއް ހިމަނާލީމަ މިއޮތީ މޮނިޓަރިން ތާވަލް އެކުލަވާލައިފަ. މި ހުރިހާ ދާއިރާތަކަށް ހަމަ އެބައިވެސް ކުރިއަށް ގެންދާނެ. ދެން އޮތީ، އެއޮތީ އަނެއް ޕްލޭން އެކުލަވާލައިފަ. ދެން ޕްލޭން ރައްޔިތުންނާ މަޝްވަރާކޮށް އެޕްރޫވް ކުރީމަ، އެޕްރޫވް ކުރުމުގެ މަރުހަލާ ދާނީ. އެހެން މި ތިބޭފުޅުން އަނެއް ޑްރާފްޓް އެކުލަވާލާފަ ރައްޔިތުންގެ މަޝްވަރާއެއް ހުޅުވާލާނެ. ދެން މި ޕްރެޒެންޓޭޝަން ހުލާސާއަކަށް އަޅުގަނޑު މި ގޮސްލާނަން. މި އަޅުގަނޑުމެން އަނެއް މި ޕްލޭން އެކުލަވާލާއިރު، އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ޕޮލިސީ އެކުލަވާލާފަ އޭގެ ތިރިއަށް މި އަނެއް މި ދަނީ. ޕޮލިސީ އެކުލަވާލަން އަޅުގަނޑުމެން ޕޮލިސީ ގޮތުގަ މި ނަގަނީ ދާއިރާތަކުގެ ތިރިން އަޅުގަނޑުމެން މިހިރަ ސަބް ކެޓަގަރީތައް ތިބޭފުޅުންގެ މެންޑޭޓް. މިސާލަކަށް ފުރަތަމަ އަޅުގަނޑުމެން އެގްޒާމްޕަލްއަކަށް މި ނެގި ދާއިރާއަކީ، ދާއިރާގެ ފުރަތަމަ ޕޮލިސީއަކީ ރައްޔިތުންނަށް ސާފު ބޯފެން ފޯރުކޮށްދޭނެ އިންތިޒާމް ގާއިމްކުރުން. ދެން ސްޓްރެޓެޖީއަކަށް އަޅުގަނޑުމެން މި ބަލަނީ މި ދާއިރާގެ ހުރި ޕްރޮބްލަމްސްތައް އައިޑެންޓިފައި ކޮށްފަ، އެ ޕްރޮބްލަމްސްތައް ހައްލުވީމަ އޮންނަ ގޮތް އެއީ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖީއަކީ. ދެން އެކްޓިވިޓީއަކަށް މި ނަގަނީ އެ ކޮންމެ ސްޓްރެޓެޖީއެއް ހާސިލް ކުރަން ވެގެން އަޅުގަނޑުމެން ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ 5 އަހަރު ދުވަހުގެ ތެރޭގަ ހިންގާނެ އެ އެކްޓިވިޓީ. ދެން އޮތީ މި އެކްޓިވިޓީސްތަކަށް އިންޕުޓް މި ހޯދުން. އޭގެ މާނަޔަކީ ވަސީލަތްތައް ހޯދުން. އެންމެ މުހިއްމު ވަސީލަތަކީ ފައިސާގެ ވަސީލަތް. އެހެންވީމަ ދެން އަޅުގަނޑުމެންގެ ޕްރެޒެންޓޭޝަންގަ އޮންނާނީ މި ފައިނޭންޝަލް ޕްލޭން މި ހެދުމުގެ ބައި. އެއީ މި އިންޕުޓް އަޅުގަނޑުމެން ކިހިނެއްތޯ ހޯދާނީ، ކޮން ގޮތަކަށްތޯ އަޅުގަނޑުމެން އެކަން އަނެއް ކުރާނީ، ބަޖެޓް އެކުލަވާލުމާ އެކަންތައްތައް. ދެން އެންމެ މުހިއްމު ބަޔަކީ އަނެއް މި މޮނިޓަރިން ފްރޭމްވޯކެއް މޮނިޓާ ކުރާނެ ގޮތް. މޮނިޓަރިން ފްރޭމްވޯކްގަ އަޅުގަނޑުމެން މި ޕޮލިސީ ލެވެލްގެ އަނެއް ކަންތައްތަކެއް މޮނިޓާ ނުކުރާ ގޮތަށް އަޅުގަނޑުމެން ފޯމެޓް މިފަހަރު އެކުލަވާލާފާނެ. އެހެންވީމަ ސްޓްރެޓެޖީސްތަކަށް ޓާގެޓް ކަނޑައެޅިގެން އެ އަނެއް މޮނިޓަރިން ފްރޭމްވޯކް އެކުލަވާލުން. އެހެން މީ އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސް ހުރި ބައިތައް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަނެއް އެއްވެސް ސުވާލެއް އޮތިއްޔާމު ދެން ސުވާލުތަކަށް އަޅުގަނޑު އަނެއް ހުޅުވާލާނެ. އަދި މި ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ފާތިމަތު ޝިމްލާއަށް. ފާތިމަތު ޝިމްލާ. އަބްދުލް އަޒީޒް. އަންމިއުޓް ކޮށްލާފަ ކުރިއަށް ގެންދަވާ. ހަބީބާ އިދްރީސް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސުވާލަކީ މި ދެން މި ބޭފުޅުން މި ޕްލޭން އެކުލަވާލުމުގެ ވޯކްޝޮޕެއް މި ކުރިއަށް ދިޔަ ދެއްތޯ އަނެއްހެން. ދެން އަޅުގަނޑުމެން ޑަބްލިއުޑީސީން ވެސް އެބަ އެކުލަވާލަން ޖެހޭ މި ވޯކް ޕްލޭނެއްގެ ވާހަކަ ތި ވިދާޅުވެ. ދެން އެހެންވީމަ ޑަބްލިއުޑީސީގެ ވޯކް ޕްލޭން ކުރިއަށް ގެންދާނެ ގޮތެއް ތިބޭފުޅުން އަނެއް އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މިގޮތަށް ހަމަ އަނެއް މި ގެންދިޔަ ޕްރޮގްރާމް ތެރެއިން ނަމަވެސް އޭތި ކުޑަގޮތަކަށް އަޅުގަނޑުމެންނަށް ޚުލާސާ ކޮށްލަދެއްވި ނަމަ އަޅުގަނޑު ހިތަށް އެރީ ރަނގަޅުވީހޭ. އެކަހަލަ މި ވިސްނުންފުޅެއް އެބަ ހުރިތޯ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ. މި އަޅުގަނޑުމެން ދެން މި އަނެއް ފުރަތަމަވެސް އަނެއް ދަންނަވާލި ރަށު ތަރައްގީ ޕްލޭންގަ މި އޮންނަނީ ކައުންސިލާ ޑަބްލިއުޑީސީއާ އެކީގަ ހަދާ ޕްލޭނެކޭ. އެހެންވީމަ ޕްލޭނުގެ ތެރެއިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލީ އެކަ ޑަބްލިއުޑީސީގަ ކުރާނެ ކަންތައްތައް ވެސް ފާހަގަ ވެފަ މި ހުންނަނީ ޕްލޭނުގެ ތެރެއިން. ދެއްތޯ؟ މިސާލަކަށް 2022 ވަނަ އަހަރުގަ މި ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމެއް ހިންގަން ވެގެން އަޅުގަނޑު މިސާލެއް ދިނިން އޭތި ޑަބްލިއުޑީސީން ކުރިޔަށް ގެންދާނެ. ދެން އެ ހަރަކާތް މި އަންނަނީ އޭގެ ބައިވަރު ހަރަކާތްތައް ހުންނާނެ ޑަބްލިއުޑީސީން ކުރަން ޖެހޭ. އެހެންވީމަ އެކަންތައްތައް މި ނަގާފަ މި އަޅުގަނޑުމެން މަސައްކަތް ތާވަލެއް މި އެކުލަވާލަނީ. މި ކައުންސިލުން ވެސް އެކުލަވާލާނެ އެބޭފުޅުންގެ އެ އަހަރަކަށް ހުންނަ ކަންތައްތައް ނަގާފަ، އެކްޓިވިޓީސްތައް ނަގާފަ ކޮންމެ އަހަރަކު މަސައްކަތް ތާވަލު. ހަމަ އެގޮތަށް ޑަބްލިއުޑީސީން ވެސް ހަމަ ކޮންމެ އަހަރަކަށް މަސައްކަތް ތާވަލެއް އެކުލަވާލާނެ. މަސައްކަތް ތާވަލެއް އެކުލަވާލާ އިރުގަ މި ނަގާ